އައްސަލާމު ޢަލައިކުމް. ޒުވާނުންގެ މަރުކަޒުގެ އެތެރޭ ކޯޓުން ބައްދަލުކޮށްލީ 29 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ދެވަނަ އެޑިޝަންގެ ފައިނަލް މެޗް ގެނެސްދިނުމަށްޓަކާ. މި މެޗުގައި ބައްދަލުކުރަނީ ޓީރެކްސް، އަނެއްކޮޅު މި ކުޅެނީ ޕޮލިސް ކްލަބް. ދާދި ކުޑައިރުކޮޅެއް ތެރޭގަ ފައިނަލް މެޗުގެ ކުޅުން ފެށިގެންދާނެ. މި މެޗުގެ ޝަރަފުވެރި މެހެމާނަކީ މޯލްޑިވްސް އޮލިމްޕިކް ކޮމިޓީގެ ޖެނެރަލް ސެކްރެޓަރީ އަޙްމަދު މަރުޒޫޤް. އަދި ހުދުކުލައިގެ ޖޯޒީގަ ޓީރެކްސްގެ ކުޅުންތެރިން، ނޫކުލައިގެ ޖޯޒީގަ ޕޮލިސް ކްލަބްގެ ކުޅުންތެރިން ފެނިވަޑައިގަންނަވަނީ. މުބާރާތުގެ ފައިނަލަށް މި ދެ ޓީމް އައިސްފައިވާ ގޮތަށް ބަލާއިރު، ފައިނަލަށް ދެ ޓީމް ދަތުރުކޮށްފައިވަނީ ކުޅުނު ހުރިހާ މެޗަކުން ވެސް މޮޅުވެގެން. ފިރިހެން ދެވަނަ އެޑިޝަންގެ ފައިނަލް މެޗުގަ ބައްދަލުކުރަނީ ޕޮލިސް ކްލަބާ ޓީރެކްސް. މި މުބާރާތް ރާވާލެވިފައިވާ ގޮތަށް ބަލާއިރު، މުބާރާތް ކުޅެވުނީ ހަ ޓީމުގެ މެދުގަ ދެ ގްރޫޕަކަށް ބަހާލައިގެން. ޕޮލިސް ކްލަބަކީ އޭ ގްރޫޕްގެ ހިމެނުނު ޓީމެއް، ޓީރެކްސްއަކީ ބީ ގްރޫޕްގެ ހިމެނުނު ޓީމެއް. ޕޮލިސް ކްލަބް ސެމީއަށް ދަތުރުކުރީ ކުޅުނު ދެ މެޗުން ވެސް މާބޮޑު އުނދަގޫ ކަމެއް ނެތި މޮޅުވެގެން، އެއްވަނަ ޓީމުގެ ގޮތުގަ. އެ ގްރޫޕުން ދެވަނަ ޓީމުގެ ގޮތުގަ ސެމީއަށް ދަތުރުކުރީ ރެޑް ލައިން. ބީ ގްރޫޕުން ޓީރެކްސް ސެމީއަށް ދަތުރުކުރީ އަދި ޕޮލިހަށްވުރެ ވެސް ފަސޭހަކަމާއެކު ދަންނަވަން ޖެހެނީ ކުޅުނު ދެ މެޗުގަ ވެސް، އަދި ބާސްކެޓް ކިޔާ ގޮތުން ނަމަ ސެންޗަރީ ހަދައިގެން 100 ޕޮއިންޓަށްވުރެ ގިނައިން ސްކޯ ކޮށްގެން ގްރޫޕްގެ އެއްވަނަ ޓީމުގެ ގޮތުގަ. މި ގްރޫޕުން ދެވަނަ ޓީމުގެ ގޮތުގަ ސެމީއަށް ދަތުރުކުރީ ޔުނައިޓެޑް ވިކްޓްރީ. ސެމީ ފައިނަލްގަ ޕޮލިސް ވާދަކުރީ ޔުނައިޓެޑް ވިކްޓްރީއާ ވަރަށް ފަސޭހަކަމާއެކު 106 ޕޮއިންޓް 75 ޕޮއިންޓުން ކާމިޔާބު ކޮށްގެން ޕޮލިސް ފައިނަލް ދަތުރުކުރީ. ސެމީގެ ދެވަނަ މެޗުގަ ޓީރެކްސް ވާދަކުރަން ޖެހުނީ ރެޑް ލައިންއަށް، 106 ޕޮއިންޓް 55 ޕޮއިންޓުން ކާމިޔާބު ކޮށްގެން މުބާރާތުގެ ފައިނަލަށް ޓީރެކްސް ދަތުރުކުރީ. އެހެންކަމުން މި މުބާރާތުގަ މި ދެ ޓީމާ މާ ބޮޑު ވާދަވެރިކަމެއް އެހެން ޓީމްތަކުގެ ފަރާތުން ފެނިފައެއް ނުވޭ. ހަގީގަތުގަ ތިބި ކުޅުންތެރިންނާ މި މުބާރާތުގަ އެ ދެ ޓީމް ދައްކާފަ ޕަރފޯމަންސަށް ބަލާއިރުވެސް، ތަންކޮޅެއް ތަފާތު ކުޅުމެއް ދެ ޓީމުން ދައްކާފަކަން ފާހަގަކޮށްލަން ޖެހެނީ. އާދެ، އަޅުގަނޑު ފަށަމުން ފާހަގަކޮށްލީ މީ ދެވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗެއް. އެހެންނަމަވެސް، ކުޅުންތެރިންނަށާ އަދި އޮފިޝަލުންނަށް ބަލާލާއިރު ބައެއް ބޭފުޅުންނަށް ހީފުޅު ވެދާނެ މީ ފުރަތަމަ ޑިވިޝަންގެ ފައިނަލް މެޗެކޭ. އާންމު ގޮތެއްގަ ހަމަ ފުރަތަމަ ޑިވިޝަންގެ ފައިނަލް މެޗުތަކުގަވެސް ކުޅޭ ކުޅުންތެރިން މި ފެނިގެން ދަނީ. އެހެންކަމުން ޔަގީނުން ވެސް ވަރަށް ތަފާތު ކުޅުމެއް، ތަފާތު ފެންވަރެއްގެ ބާސްކެޓެއް ފެނިގެން ދާނެ. އާންމު ގޮތެއްގަ ދެވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗަކާ އަޅާ ބަލާއިރު ހަމަ ޔަގީނުން ވެސް މީ ވަރަށް ބޮޑު ބަދަލެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދަނީ. އަދި މި މެޗްގެ ކޮމެންޓްރީ ގެނެސްދިނުމުގަ އަޅުގަނޑާއެކު ބާސްކެޓްގެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ އަޙްމަދު ނަޒީފް ބައިވެރިވާނެ. އަދި ނަޒީ، މި މުބާރާތުގެ ފައިނަލަށް މި ދެ ޓީމް ދަތުރުކޮށްފަ އޮތީ މާ ބޮޑު އިމްތިހާނެއް ނެތި އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ. ހަމަ ވަރަށް ފަސޭހަކަމާއެކު ޓީރެކްސް މިއޮތީ ހަމަ ކޮންމެ މެޗެއްގަވެސް ކުޅުނު ތިން މެޗުގަވެސް ސެންޗަރީ ހަދާފަ. ޕޮލިސް ވެސް ހަމަ ތަފާތު ބޮޑުކޮށް ފަސޭހަކަމާއެކު މޮޅުވެގެން ފައިނަލް ދަތުރުކުރީ. ކޮންކަހަލަ ފައިނަލެއް ފެނިގެން ދާނެކަމަށް ގަބޫލުކުރޭތޯ؟ މި ދެ ޓީމަށް ބަލާލާއިރު ކޮންކަހަލަ ތަފާތުތަކެއް އެބަހުރިކަމަށް ފާހަގަކުރެވޭތޯ؟ ދެ ޓީމަށް ބަލާއިރު، އަނެއް ލޯކަލް ޕްލޭޔާސް އަޅާ ބަލާއިރު މާބޮޑު ތަފާތެއް ނެތް ދެ ޓީމުގެ. ނަމަވެސް، ޕޮލިހަށް އިންނަ އެޑްވާންޓޭޖެއް ޕޮލިހުގެ އެބަހުރި ލަންކާ ބޭރު ކުޅުންތެރި ރުމޭޝް. އޭނައަކީ ލަންކާގެ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅޭ ކުޅުންތެރި. އަޅުގަނޑަށް މައުލޫމާތު ލިބޭގޮތުން ނެޝަނަލް ޓީމްގެ ވެސް ކުޅުންތެރިއެއް އޭނައަކީ. އަދި އޭނައަކީ އަންޑަ 21 ލަންކާގަ މިހާރު ކުޅެމުންދާ ކުޅުންތެރިން ތެރޭ އެންމެ ރަނގަޅަށް ކުޅޭ ކުޅުންތެރިޔާ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަވަނީ. އެހެންވީމަ، އޭނަގެ އުނދަގޫ ތަންކޮޅެއް ޓީރެކްސަށް ބޮޑުވެގެން އުޅެދާނެހެން އަޅުގަނޑަށް ހީވަނީ. ނަމަވެސް ޓީރެކްސްގެ އެތިބަ ކުޅުންތެރިންނަކީ މި ފައިނަލް މެޗަކަށް އާ ކުޅުންތެރިންނެއް ނޫން. އެހެންވީމަ، އެމީހުން ކުޅޭ ކުޅުމަކުން ދެން ކުރިއަށް އޮތްތާ އަޅުގަނޑުމެން އެނގޭނެ ވާނެ ގޮތް. އަދި ރުމޭޝް ފުރަތަމަ ބާސްކެޓް ވައްޓާލި ހަމަ ފުރަތަމަ އެހެން ކުޅުންތެރި ގާތުގަ ބޯޅަ ޖައްސާ ނުދޭ ދެންނެވިސް ކުޑަކޮށް ނުވާނެ. ހަމަ ފުރަތަމަ ލިބުނު ބޯޅަ ހިފައިގެން ގޮސް ވައްޓާލައިގެން ފުރަތަމަ ޕޮއިންޓް ކާމިޔާބު ކުރީ. އަދި ނަޒީފް ފާހަގަކޮށްލާފި ރުމޭޝްގެ ވާހަކަ. ރުމޭޝަކީ ލަންކާގެ ވަރަށް މޮޅު ކުޅުންތެރިއެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދިޔަ. މި މުބާރާތުގަ ޖުމްލަ 70 ޕޮއިންޓް އޭނަ ވަނީ ކާމިޔާބު ކޮށްފަ. ތިން މެޗުގަ 70 ޕޮއިންޓަކީ ވަރަށް ރަނގަޅު ސްކޯއެކޭ ދަންނަވަން ޖެހެނީ. މި މުބާރާތުގަ އޭނަ ސްކޯ ކޮށްފައި އަދި ފުރަތަމަ މެޗުގަ 22 ޕޮއިންޓް، ދެވަނަ މެޗުގަ 25 ޕޮއިންޓް، އަދި ތިންވަނަ މެޗުގަ 23 ޕޮއިންޓް. ވަރަށް އެއްވަރުގެ އެވްރެޖް ސްކޯއެއް މީނަ ހޯދާފަ މިވަނީ. އަދި މުބާރާތުގެ އެންމެ ގިނަ ޕޮއިންޓް ކާމިޔާބު ކޮށްފަ ވަނީ މި ކުޅުންތެރިޔާ. ޕޮލިސް ޓީމުގަ ބިދޭސީ ލަންކާ ކުޅުންތެރިން ހުރިއިރު، ޓީރެކްސް ޓީމަކު ބިދޭސީ ކުޅުންތެރިއެއް ނެތް. އެހެންކަމުން އެއީ ހަމަ ޔަގީނުން ވެސް ޕޮލިހަށް ލިބިފައި އެޑްވާންޓޭޖެއް ކަމުގަ ވެދާނެ. އެހެންނަމަވެސް، އަދި ޓީރެކްސްގެ މިތިބަ ކުޅުންތެރިންނަކީ އަޅުގަނޑުމެން އޭގެ ދެވަނައެއް ނެތް ކުޅުންތެރިންނޭ ދަންނަވަން ޖެހެނީ. އަޅުގަނޑު އަދި ކުރިން ފާހަގަކުރަން ނުލަން. ޓީރެކްސްގަ މި ހިމެނޭ ހުރިހާ ކުޅުންތެރިންނަކީ ވެސް ނިމިގެންދިޔަ ބީއޭ ކަޕްގަ ވިކްޓްރީ ޓީމަށް ކުޅުނު ކުޅުންތެރިން. ވިކްޓްރީގެ ބާސްކެޓް ޓީމް އުވިގެން ދިޔުމަށްފަހު ޓީރެކްސްގެ ހުރިހާ ކުޅުންތެރިން، ވިކްޓްރީގެ ހުރިހާ ކުޅުންތެރިން އެކުގަ ޓީރެކްސްއަށް ބަދަލުވެ، ޓީރެކްސްގެ ނަމުން ކުޅެމުން ގެންދަނީ. ހަމައެކަނި ކުޅުންތެރިންނެއް ނޫން، އޮފިޝަލުން ގޮތުގަ ބެންޗުން ވެސް ފެންނަމުން މިދަނީ ހަމަ އެއް މޫނުތަކެއް. އެހެންވީމަ ހަމަ ހަގީގަތުގަ ވިކްޓްރީގެ ހުރި ފެންވަރު ޓީރެކްސްގަ މިހާރު ހުންނާނެ ކަމާ ދޭތެރޭގަ އެއްވެސް ޝައްކެއް ނެތް ނޫންތޯ ނަޒީ؟ އާދެ، ހަމަ އެ ފެންވަރުގަ ކުޅޭނެ ކުޅުންތެރިން ދެން އިންނާނެ ތަންކޮޅަކީ ނަމުގެ ތަންކޮޅު އެހެންނޫންތޯ ޝަނޫން؟ އެއީކީ އަޅުގަނޑަކަށް ހިއެއްނުވޭ މާބޮޑު ކަމަކަށް ވާނެހެނެއް މި ކުޅުންތެރިން އެއީ. މި ކުޅުންތެރިންނަކީ ހަމަ މިއަށްވުރެ މާ މަތީ ފެންވަރުގަ ބާސްކެޓް ރާއްޖޭގަ ކުޅެފަ ތިބި ކުޅުންތެރިން. އަދި 2004 ވަނަ އަހަރުން ފެށިގެން ހަމަ މެދުނުކެނޑި ކުޅެމުން އަންނަ ކުޅުންތެރިން. ބަލި ނުވާ ޓީމެއް އެހެންނޫންތޯ؟ ވަރަށް ގިނަ ދުވަސް، އަނެއް 2 އަހަރެއްހާ ދުވަސް ދިވެހި ޓީމެއް ގޮތުން ބަލި ނުވާތާ ވެސް. އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް ވަރަށް ތަފާތު ކަންތައްތަކެއް މެޗުގަ ފެނިގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭ. ޕޮލިސް ކްލަބަކީ އަޅުމެންނަށް ބާސްކެޓުގެ ހަމަ ތަންކޮޅެއް އާ ކްލަބެއް. މިދިޔަ މުބާރާތު އަޅުމެންނަށް ފުރަތަމަ ޕޮލިސް ކްލަބް މި ފެންވަރުގެ ބާސްކެޓުގެ ފުރަތަމަ ފެނިގެން ދިޔައީ. އޭގެ ކުރިން އޮފީސް މުބާރާތުގަ ކޮންމެސް ވަރަކަށް ވާދަކުރިތަން ފެނިގެން ދިޔަ. މިދިޔަ މުބާރާތުގަ މާ ރަނގަޅު ކާމިޔާބީއެއް ޕޮލިސް ކްލަބަކަށް ނުލިބުނު، ފައިނަލަކުން ޖާގައެއް ނުލިބުނު. އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ މި މުބާރާތުގަ މިދިޔަ މުބާރާތާ އަޅާބަލާއިރު ހަމަ ވަރަށް ބޮޑުތަން ޕޮލިސް ކްލަބް ވަނީ އިމްޕްރޫވް ވެފަ. އެހެންނޫންތޯ ނަޒީ؟ ވަރަށް ބޮޑަށް އިމްޕްރޫވް ކޮށްފަ މިއޮތީ. ދެން އަސްލު އެންމެ ބޮޑަށް އިމްޕްރޫވް ވެފަ އިން ވަރު އިނގޭނީ މި މެޗުގެ ގާތްގަނޑަކަށް މެދަކާ ހިސާބުން. އެ އަސްލު ޕޮލިސް ކްލަބާ ޗެލެންޖު ކޮށްލޭ ވަރުގެ ޓީމަކާ އަދި މިއޮތީ ޖެހިފަ. ދެން މުޅިން ވެސް ކުޅުނީ ހަމަ ސެކަންޑް ޑިވިޝަން ލެވަލްގެ ކުޅުންތެރިންނަށް. އެހެންވީމަ މި ދެ ޓީމުގަ ވެސް މިހާރު މި ކުޅެމުންދާ ދެ ޓީމުގަ ވެސް މިތިބީ ހަގީގަތަށް ބުނަންޏާ ފަސްޓް ޑިވިޝަން ލެވަލްގެ ކުޅުންތެރިން. ޕޮލިސް ކްލަބް ވެސް މި ސެކަންޑް ޑިވިޝަންގަ ބައިވެރިވާން މި ޖެހުނީ އެމީހުން ވެސް ކުރީގަ އޮތް އީގަލްސް ރޫޅާލުމަށްފަހު ޕޮލިސް ކްލަބަށް އެންމެން ޖޮއިން ކޮށްފަ ކުޅެން ޖެހުމުގެ ސަބަބުން. ދެންމެ ޗާޖިން ފައުލެއް މުހުސިން މި ނެގީ. އަޅުގަނޑު މުހުސިނަށް ކޮންމެސް ވަރަކަށް އަނިޔާ ވެއްޖެ މި ޗާޖު ނަގަން އުޅުމުގެ ތެރޭގަ. ޒިލާލްގެ ޗާޖިން ފައުލެއް ދެންމެ. އަދި އެއްވެސް ޓީމަކަށް ތަންކޮޅެއް ހަމަޖެހިގެން ކުޅެވޭ ތަނެއް ނާދޭ. އަޅުގަނޑު ހީވަނީ ފުރަތަމަ ޕޮލިސް ވައްޓާލި ބާސްކެޓާ އެއްކޮށް ޓީރެކްސް ކޮންމެސް ވަރަކަށް ޕްރެޝަރަށް ދިޔަހެން. ހަގީގަތުގަ އެކަންތައް ކަންނޭނގެ މި ރަނގަޅަށް ހަމަޖެހި ނުލެވިގެން ޓީރެކްސްއަށް އަދި މިއުޅޭ ސަބަބަކީ އެ ވެދާނެ އޭގެ ސަބަބަކަށް. 4-3ގަ ޕޮލިސް ކުރީގަ މިއޮތީ، އެންމެ ޕޮޓަކަށްވުރެސް ކައިރީގަ މިއޮތީ ޓީރެކްސް. އެހެންކަމުން އަދި ޔަގީނުންވެސް ކޮންމެސް ވަރެއްގެ ލީޑެއް ލިބިގެން ނޫނީއަކާ ހަމަޖެހިލަން އުނދަގޫ ވާނެ. އަދި މުހުސިން، ޒަބީ. ޒަބީގެ ތްރީ ޕޮއިންޓެއް ނަމަވެސް ވެއްޓޭ ގޮތެއް ނުވި. މި މެޗުގަ ކުޅެމުންދާ ކުޅުންތެރިންނަށް ބަލާލާއިރު، ޕޮލިސް ކްލަބްގަ ހަމަ މިދިޔަ މުބާރާތުގަ އަޅުމެންނަށް ބީއޭ ކަޕްގަ ޕޮލިސް ޓީމުން ހަމަ ފެނުނު ކުޅުންތެރިން މި ތިބީ. އޭގެ އިތުރުވެފަ ވަނީ ހަމަ ރުމޭޝް އިތުރު ކުޅުންތެރިޔަކަށް. ދެން ހަމަ މިތިބީ އެ މުބާރާތުގަ ފާހަގަކުރެވިގެން ދިޔަ ކުޅުންތެރިން. މި ކުޅުންތެރިންނަށް މިހާރު ކޯޓުމަތީގަ މިތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ހަމަ ޔަގީނުން ވެސް މާ ބޮޑު ތަފާތެއް ކުޅުންތެރިންގެ ހުނަރުގެ ގޮތުންނާ ތަޖުރިބާގެ ގޮތަކުން ފެންނާކަށް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ އެ ތަފާތު އަންނާނީ ބެންޗާ ހަމައިން ކަންނޭނގެ. އެހެންނޫންތޯ ނަޒީ؟ އާދެ، ބެންޗަށް ބަލާއިރު ޓީރެކްސްގެ އެބައުޅޭ މައްސަލަތަކެއް. ޓީރެކްސްގެ ވަރަށް ރަނގަޅަށް ކުޅޭ ދެ ކުޅުންތެރިއެއް، އިލިޔާސް އަދި ޒަކަރިއްޔާ ޝިޔާމް އިންޖަރީގަ އަސްލު އުޅެނީ. ޒަކަރިއްޔާ ވެސް އިނީ ކުޅޭ ގޮތަށް. ނަމަވެސް އޭނަ ވެސް ފުލީ އޭނަގެ އިންޖަރީ ރިކަވަރ ނުވެ އޭނަގެ ކަކުލަށް ލިބުނު މި އިންޖަރީ އަދިވެސް އެއްކޮށް ރަނގަޅެއް ނުވޭ. އެހެންވީމަ އޭނަގެ ފުލް ފޯމަކު ނޫން މި މުބާރާތް އަދި ކުޅެމުން މި އަންނަނީ ކިޔެއް. ދެން އިލިޔާސް ހަމަ ޓޯޓަލީ އައުޓް މި މެޗަށް. މުބާރާތް އެއްކޮށް އެހެންނޫންތޯ؟ އާދެ، ދެން ނަމަވެސް ޕޮލިހުގެ ބެންޗަށް ބަލާއިރު، ޕޮލިހުގެ ބެންޗުގެ އެބަ އުޅޭ ރަނގަޅު ދެތިން ޗޭންޖެއް. ދެން މީ ވެދާނެ ފަހަރެއްގަ ޕޮލިހުގެ އެޑްވާންޓޭޖަކަށް ވެސް ނޫނީ ޓީރެކްސްގެ އެޑްވާންޓޭޖަކަށް ވެސް. މިހާރު މީތި ޑިޕެންޑްވާނެ ކޮންމެ ގޮތެއް ވެސް ކުޅެން އަރާ މިތިބަ ފަސް ކުޅުންތެރިން ތެރޭ މާބޮޑު ތަފާތެއް ނެތް. އެހެންވީމަ ދެން ބެންޗުން އެ އަރާ ކުޅުންތެރިންނަށް ޝަނޫން ތި ބުނިހެން ދެން މީތި ޑިޕެންޑްވެގެން ބޮޑަށް ދާނެ އަޅުގަނޑަށް ފާހަގަކުރެވޭ. އަޅުގަނޑަށް ފާހަގަކުރެވޭ ގޮތުގަ ޓީރެކްސްއަށް އެޑްވާންޓޭޖަކީ އެއްކޮށް ކުޅޭ ކުޅުންތެރިންތަކެއް ގާތްގަނޑަކަށް ފާއިތުވެދިޔަ 5 އަހަރު ހަމަ ވަކިނުވެ ކުޅުނު ކުޅުންތެރިންތަކެއް ތިބުން މިހާރު ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް ވެގެން ދާނެ ކަންނޭނގެ އެ ޓީމަށް. ދެން ނަޒީ ކުރިން ފާހަގަކޮށްލާފި އަނެއް ޒަކަރިއްޔާގެ އިންޖަރީގެ ވާހަކަ. އަޅުމެންނަށް ސްކޯރިން ބޯޑަށް ބަލާއިރު ވަރަށް ބޮޑަށް އެކަން ފާހަގަކުރެވިގެންދޭ. ފުރަތަމަ މެޗުގަ މިއޮތީ 5 ޕޮއިންޓް ޒަކަރިއްޔާއަށް ހޯދިފަ، ދެވަނަ މެޗުގަ 8 ޕޮއިންޓް، ތިންވަނަ މެޗުގަ 8 ޕޮއިންޓް. އެހެންކަމަށް މީގެން ވެސް އަޅުމެންނަށް އެބަ އިނގޭ ޒަކަރިއްޔާ ކޯޓުމަތީގަ ހުރެފަވާ ވަގުތުކޮޅު މަދުކަން. ޒަކަރިއްޔާއަކީ ކޯޓުމަތީގަ ހުރެއްޖިއްޔާ އެންމެ ހައި ސްކޯރަރުން ތެރޭގަ އަބަދުވެސް ހިމެނޭނެ ކުޅުންތެރިއެއް. އެ ފެންވަރުގެ ކުޅުންތެރި ޒަކިއްޓެއަކީ. އެވްރެޖްކޮށް 25އަކަށް ޕޮއިންޓް ހަމަ ހޯދާ ކުޅުންތެރިއެއް ޒަކަރިއްޔާގެ، އެހެންނޫންތޯ؟ އާދެ، އެހެންވީމަ އަޅުމެންނަށް ޒަކިއްޓޭގެ ފޯމާ ދޭތެރޭގަ ހަމަ އިތުރަކަށް ސުވާލު އުފެދޭނެ ޖާގައެއް ވެސް ނެތް. ސްކޯ ބޯޑަށް ބަލާލާއިރު ހަމަ އެންމެ ދަށްކޮށް އުޅޭ ކުޅުންތެރިން ތެރޭ ޒަކިއްޓެ މި. އާދެ، މުހުސިން ވަރަށް ރީތި ބާސްކެޓެއް ވައްޓާލި، ވައްޓާލާގެން މިއޮތީ ސްކޯ އަނެއްކާވެސް ތަފާތު ކޮށްލަދީފަ. އާދެ، ފައިސަލްގެ އިންޓަސެޕްޝަނެއް ދެންމެ ދިޔައީ. މީ ހަމަ ޔަގީނުން ވެސް ޓީރެކްސްއަށް ތަންކޮޅެއް ތަފާތު ތަޖުރިބާއަކަށް ވާނެ ކަންނޭނގެ. ފާއިތުވެދިޔަ ތަނުގަ ހަމަ ގާތް 2 އަހަރެއްހާ ދުވަހު ތެރޭގަ ވެސް ހަމަ އެންމެ އެކަށީގެންވާ ޕްރެޝަރެއް ވެސް ހަމަ ދެވިފައެއް ނެތޭ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ. ހަމަ އެހެންނަމަވެސް ޕޮލިސް މި މެޗުގަ އަދި ހަމަ ވަރަށް ފޯމުގަ ވަރަށް ރަނގަޅަށް ހަމަ ކުޅެމުން މި ގެންދަނީ. މީ ވެދާނެ ކަންނޭނގެ ހަމަ ވަރަށް ރަނގަޅު، ބާސްކެޓުގަ ވަރަށް ތަފާތު ތަޖުރިބާއެއް ތަފާތު ރަހައެއް އެކުލެވިގެންވާ މެޗަކަށް ވެސް މެޗު ވެގެން ހިނގާދާނެ ކަންނޭނގެ. މިހާރު ހަގީގަތުގަ ވިކްޓްރީގެ ނަމުގަ އޮންނައިރު އެ ހުންނަ ރޫހު ކޮންމެ ގޮތެއް ވެސް ކޮންމެސް ވަރަކަށް ބަދަލު އައުމަކީ ވެސް ހަމަ އެކަށީގެންވާ ކަމެއް. އަދި ސަޕޯޓަރުންނަށް ބަލާއިރު ވެސް ކޮންމެސް ކަހަލަ ބަދަލުތަކެއް އައުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. ވަރަށް ބޮޑު ބަދަލެއް އައިސް މިއޮތީ އެހެންނޫންތޯ؟ އަޅުގަނޑުމެންނަށް މިތާ ތެރެއަށް ބަލާލީމަ ފެނޭ ކުރީގަ ވިކްޓްރީގެ އެ އިންނަ ބެނާތަކާ މި ފުއްޕާހަންތަކާ އެއްޗެހި ހަމަ އެއްގޮތަކަށް ނުފެނޭ ހަމަ. އެހެންމަ މީ ހަމަ ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވާނެ އަސްލު މިގޮތަށް އާ ކްލަބެއް ހަދައިގެން ކުޅޭއިރު އެ ކްލަބު ނަގާ ކޮޅަށް ޖެހުން އަސްލު. އާދެ. އަދި ހަމަ ޔަގީނުން ވެސް ފުރަތަމަ ކުޅޭ މުބާރާތުން ފުރަތަމަ ތައްޓެއް ހޯދާ ދިނުމަކީ ވެސް ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވާނެ. މި ހަމަ ހައްތާ ވެސް ޗެލެންޖްތަކުގެ ތެރޭގަ މި ކުޅުންތެރިން މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ވިކްޓްރީގެ ޓީމް ބާސްކެޓާ ދުރަށްދިޔަ ކިޔާ ދަންނަވައި ދެން. އެހެންނަމަވެސް ވިކްޓްރީ ތިބި ހުރިހާ ކުޅުންތެރިން މިހާރު މިތިބީ އެހެން ނަމެއްގަ ނިކުމެ. އަދި ވިކްޓްރީގެ ބާސްކެޓް ޓީމަކު މިހާރު އެއްވެސް ކުޅުންތެރިޔަކު ނުހުންނާނެ. އެހެންވީމަ ވިކްޓްރީގެ ބާސްކެޓް ޓީމް އެހެންނަމަވެސް 2001 ވަނަ އަހަރުން ފެށިގެން މިހާތަނަށް މިއަހަރުގެ ބީއޭ ކަޕާ ހަމަޔަށް 17 ޗެމްޕިއަންޝިޕް ހޯދާފަ އެ ޓީމްގެ ކުޅުންތެރިން މި އެހެން ޓީމަކަށް މި ބަދަލުވީ. އެހެންނަމަވެސް ވިކްޓްރީގެ މެނޭޖްމަންޓުން އަދިވެސް ކަށަވަރު ކޮށެއް ނުދޭ ގައުމީ ތަށި މިލްކް ކުރަން އެ ޓީމް ނުނިކުންނާނެ ކަމެއް. އެހެންކަމުން ޔަގީނުން ވެސް އެ ޓީމް އަދިވެސް ހަމަ ކޮންމެސް ސިފައެއްގަ ފެނުމަކީ ނެތްކަމެއް ނޫން. އަދި ބާސްކެޓަށް ޝައުގުވެރިވާ މީހުންގެ ހަމަ އުއްމީދަކަށް ވެސް ވެގެން ދާނީ ވިކްޓްރީ އަދިވެސް ނިކުތުން. 8-11. އާދެ، ޕޮލިސް ލީޑު ހޯދާފަ އޮއްވަ މަޑުމަޑުން މި ޓީރެކްސުން ކައިރި ކުރަމުން މި ގެންދަނީ. އަފްޝަން ވައްޓާލި ވަރަށް ރީތި ބާސްކެޓް އަފްޝަންގެ ވައްޓާލައިގެން ސްކޯ މިހާރު މިއޮތީ އެންމެ ޕޮއިންޓަކަށް ކައިރިކޮށްލާފަ. އަދި މީގަ ދެން ބޮޑަށް މި މެޗުގަ ގޭމް ޓާން ވެގެންދާނީ ފައުލް ރޭޓުން. މިސާލަކަށް ޕޮލިހުގެ ޖާޒީ ނަމްބަރު 13 ފައިސަލް މިހާރު ވެސް ދެ ފައުލް ވެއްޖެ. އަދި ފުރަތަމަ ކުއާޓާގެ 5 މިނެޓު މި ކުޅެވުނީ. އެހެންމަ ފައުލް ރޭޓު މިގޮތަށް އަރައިގެން ދާކަން މިކަހަލަ މުހިއްމު ކުޅުންތެރިންގެ އަރައިގެން ދާކަމުގަ ވަންޏާމު ތަންކޮޅެއް ޓީރެކްސަށް ފަހުކޮޅަށް ގޮއްސަ ފަސޭހަވާން އެކަށީގެންވޭ. ފިރާޝް ފައުލް، މުހުސިންގެ ފައުލްއެއް. ޓީރެކްސް ކުޅުންތެރި އަޅުގަނޑު ހަމަ ފާހަގަކުރެވޭ ހަމަ ފައުލް ހޯދަން ޑްރައިވް ކުރާހެން ހަމަ ކޮންމެ ފަހަރަކުވެސް ބޯޅަ ލިބުނީމަ އޯޕަން ޝޮޓެއް ލިބުނަސް ހަމަ އެތެރެއަށް ވަންނަން މި މަސައްކަތް ކުރަނީ ހަމަ ކުޅުންތެރިޔާ އަތުން ފައުލް ހޯދަން ވެގެން. އަޅުގަނޑު އެއީ ކަންނޭނގެ އެމީހުންނަށް އެންމެ ބޮޑު އެޑްވާންޓޭޖަކީ. މިތަނުން ކީ ޕްލޭޔަރެއް، ޕޮލިހުގެ އެންމެ ރަނގަޅަށް ކުޅޭ އެއް ޕްލޭޔަރެއް ބެންޗަށް ފޮނުވާލައިގެން ދެން މި މީހުންގެ ފަސް މީހުން އަރާ ކުޅެގެން މީތި ގޭމް މިމީހުންނަށް ޗޭންޖް ކޮށްލެވެން އަންނަނީ އަޅުގަނޑަށް ހީވާ ގޮތުގަ. ނަމަވެސް މިހާރު ސްކޯ ބޯޑަށް ބަލާއިރު މީތި އެންމެ ޕޮއިންޓެއްގެ ލީޑެއް ޕޮލިހަށް ލިބިފަ. ޕޮލިހަށް މި އިންނަނީ. ފިރާޝަކީ މި މުބާރާތަށް ބަލާއިރު ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފަ ކުޅުންތެރި. ފިރާޝް އަނިޔާގެ ދުވަސްތަކެއް ހޭދަކުރުމަށްފަހު މިދިޔަ މުބާރާތުގަ ފިރާޝްގެ ކުޅުން އަނެއްކާވެސް ފެނިގެން ދިޔަ އަޅުގަނޑުމެންނަށް. މި މުބާރާތުގަ ފިރާޝް ވަނީ ޖުމްލަ 60 ޕޮއިންޓް ސްކޯ ކޮށްފަ. މި ވިކްޓްރީގެ، މި ޓީރެކްސްގެ ޓީމަށް ބަލާއިރު ދެވަނައިން އެންމެ ހައި ސްކޯ އަދި ޓީރެކްސްގެ އެންމެ ހައި ސްކޯއަކީ އަފްޝަންގެ 63 ޕޮއިންޓް. ދެވަނައިން އެންމެ ގިނަ ޕޮއިންޓް ހޯދާފަ ވަނީ ފިރާޝް. ސެމީ ފައިނަލް މެޗުގަވެސް މޮޅު ކުޅުންތެރިޔާ މަގާމް ހޯދާފަ ވަނީ ފިރާޝްކަން ފާހަގަކޮށްލަން ޖެހޭ. ދެންމެ އަފްޝަންގެ ފައުލްއެއް ޝާފީ ކާރި. ޕޮލިސް މިއޮތީ ޓީމް ފައުލް ވެފަ. އެހެންނަމަވެސް ވިކްޓްރީ އަދި ފުރަތަމަ ފައުލް ދެންމެ ވެގެން އެދިޔައީ. މާ ބޮޑަށް ގޭމެއް ކުޅޭ ތަނެއް އަޅުގަނޑުމެންނަކަށް އަދިވެސް ނުފެނޭ ޕޮލިސް ޓީމަކުންނެއް. ތަންކޮޅެއް ވަރަށް ފާސްޓުކޮށް ޕޮލިސް ކުޅޭތަން މި ފެންނަނީ. ދެން ވެދާނެ ފަހަރެއްގަ ޓީރެކްސްގެ މިތިބަ ކުޅުންތެރިން ވަރުބަލިކޮށްލުމުން ކަމަށް ބޭނުމަކީ ބެންޗުގަ ރަނގަޅު ކުޅުންތެރިއެއް ޗޭންޖަށް ނެތުމުގެ ސަބަބުން. ވެއްޓޭ ގޮތެއް ނުވި. ވަރަށް ދެންމެ ހަމަ ކޭތި ލާފައި ދިޔައީ. ހަމަ ވެއްޓިފައި ބާސްކެޓެކޭ ބުންޏަސް މުޅިއަކުން ދޮގަކަށް ނުވާނެ. ޒަބީގެ 3 ޕޮއިންޓް އެޓެމްޕްޓް ކާމިޔާބެއް ނުވި. އަދި އަޅުގަނޑު ހަނދާނަށް އަންނަނީ ހަމަ މި ޒަބީ 3 ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކުރީމަ ނިމިގެން ދިޔަ ބީއޭ ކަޕުގަ ގާތްގަނޑަކަށް 30 ވަރަކަށް ސުކުންތު ތެރޭގަ ޒަބީ ޖެހި ތިން 3 ޕޮއިންޓް މަތި އެހެން ނޫންތޯ؟ އާދެ. އެ ހަނދާނެއް ނުނެތޭނެ އަދި އަމްދުން އަޅުގަނޑެއް. އަޅުގަނޑު ހަމަ ބާސްކެޓުގެ އެންމެ ހަނދާން ހުންނަ އެއް ވަގުތު ވާނެ އެ ވަގުތާ 2006 ވަނަ އަހަރުގެ ގައުމީ ފައިނަލްގަ އެންމެ ފަހު ވަގުތުކޮޅު ތެރޭގަ މުހުސިން ވައްޓަން ދިޔަ ބޯޅަ އިލްޔާސް ހުއްޓުވި މަންޒަރާ. އާދެ. ސްކޯ އެ އޮތީ އެއްވަރުވެފަ. ސިދާ ކާމިޔާބު ވަގުތެއް ނުވޭ. ތަންކޮޅެއް މިސްކޮށް މިއުޅެނީ 3 ޕޮއިންޓް އެހެން ނޫންތޯ؟ އާދެ، މި ޓީރެކްސް ޓީމު ވެސް ގޭމެއް ކުޅެން އުޅޭ ތަނެއް އަދި އަޅުގަނޑަކަށް ނުފެނޭ. ހަމަ އަންނަ ގޮތަށް ޝޮޓެއް މި ޖަހަނީ. ތަންކޮޅެއް ބޮޑަށް ޕްރެޝަރ ކުޅޭތަން މި ފެންނަނީ. ނަމަ އެއީ މި ކުޅުންތެރިންނަކީ މިހާ ޕްރެޝަރގަ ދުވަހަކުވެސް ކުޅުނު ކުޅުންތެރިންނެއް ނޫން. އަނެއްކޮޅުން ކިތަންމެ ވަރުގަދަ ޓީމެއް އެރިޔަސް ހަމަ މި މީހުން ވަރަށް ކާމްކޮށް ކުޅޭ ބައެއް ޓީރެކްސްގެ މިހާރު މިތިބަ ކުޅުންތެރިންނަކީ. ދެން ޝަނޫން ކުރިން ވެސް ބުނި ނަމުގެ ބަދަލެއް އައިމަ ފަހަރެއްގަ އެތަންކޮޅު އައިއްސާނެ ކަންނޭނގެ. ކޮންމެސް ވަރަކަށް ޕްރެޝަރެއްގަ އޮވެގެން ކުޅެމުން މިދަނީ. އަޅުގަނޑު ހަމަ ކުރިންވެސް ފާހަގަކޮށްލިން ހަމަ ފުރަތަމަ މި އެއްކަލަ ރުމޭޝް ވައްޓާލި ބާސްކެޓާ އެކު ހަމަ ޓީރެކްސް ޕްރެޝަރަށް ހިނގައްޖެ. އަދިވެސް މިއުޅެނީ ހަމަ ހަމައެކަން އަޅުވާ ނުލެވިގެން. އަޅުގަނޑު ހީވަނީ ޒަކިއްޓޭ މި އެރުވީ އޭގެ ހައްލެއް ގޮތުން ކަންނޭނގެ. މިހާރު ކޯޓުމަތީގަ ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔަކަށް ހުންނާނީ ޒަކިއްޓޭ ޓީރެކްސްގަ. އާދެ، މި އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ޓީރެކްސްގެ 3 ޕޮއިންޓްތަކާ އެއްޗިހި އެތެރެއަށް ނުދާތީ ކަންނޭނގެ ޒަކަރިއްޔާ މި އެރުވީ ވެސް ތަންކޮޅެއް އިތުބާރު ޝޫޓަރެއް. 14-16އިން ޕޮލިސް ކުރިއަށް މިއޮތީ. މީކީ ސްކޯއެއް ނޫން ހަގީގަތުގަ. އެންމެ ބާސްކެޓެއްގެ ތަފާތު މިވަނީ. 3 ޕޮއިންޓެއް ޖަހައިފި އަނެއްކޮޅުން ލީޑު ވެސް ހަމަ ލިބޭ ކަހަލަ ސްކޯއެއް މިއޮތީ. އެހެންކަމުން އެއްވެސް ޓީމަކަށް ލީޑެއް ނުލިބޭ. ފުރަތަމަ ފަށައިގެން ގާތްގަނޑަކަށް ހައެއްކަ ޕޮއިންޓުގެ ލީޑެއް ޕޮލިހަށް ލިބުނު. އެހެންނަމަވެސް އެ ބްރޭކް ކޮށްލާކަށް މާގިނަ ވަގުތެއް ޓީރެކްސްއަކަށް ނުނެގި. ޓީރެކްސްއަށް މިތިބަ ކުޅުންތެރިންނާ އެ ކުޅުންތެރިންގެ ހުނަރަށް ބަލާއިރު އެއީކީ ވަރަށް ފަސޭހަ ވެސް ކަމެއް. ކަމަކީ ހަގީގަތުގަ ފޯމަށް ބަލާއިރު މިހާރު ޕޮލިހުގަ ތިބި ކުޅުންތެރިންނަށްވުރެ ފޯމުގެ ގޮތުން ބަލާއިރު ރާއްޖޭގެ ބާސްކެޓުގަ ނަން ހިނގަނީ ވެސް ޓީރެކްސްއަށް މިތިބަ ކުޅުންތެރިން. ގާތްގަނޑަކަށް މިދިޔަ އަހަރު އެންމެ މޮޅު ފަސް ކުޅުންތެރިންގެ ތެރޭ ހިމެނުނު ހަތަރު ކުޅުންތެރިން މިތިބީ ޓީރެކްސްގަ. ޕޮލިހުގަ މިހިރީ އެންމެ ކުޅުންތެރިން، އަލީ އާމިރު އެކަނި އެންމެ މޮޅު ފަސް ކުޅުންތެރިން ތެރޭގަ ހިމެނުނު. އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް މިކަހަލަ ކަންތައްތައް ހަމަ ކޮންމެސް ވަރަކަށް އެފެކްޓް ކުރާނެ. މި މެޗަކަށް ވެސް ހަމަ އެންމެ މުހިންމު ދަނޑިވަޅުގަ ވެސް ކޮންމެސް ވަރަކަށް އެކަން ފެންނާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ ހަމަ ޕޮލިސް ޓީމަށް ބަލާލާއިރު ގޫފީ، މުހުސިން މި ކުޅުންތެރިންނަކީ ހަމަ ރާއްޖޭގެ ބާސްކެޓުގަ ވަރަށް ވަރަށް ރަނގަޅު ތާރީހެއް އޮތް ކުޅުންތެރިންކަން ވެސް. އެހެންކަމުން މި ކުޅުންތެރިންގެ އެހީގަ ޕޮލިހަށް ކާމިޔާބު ހޯދުމަކީ ނުކުރެވޭވަރުގެ ކަމެއް ނޫން. ކުޅުންތެރިންގެ ތަޖުރިބާ ބަލާއިރު، ޕޮލިހުގަ ތިބި ކުޅުންތެރިންގެ ތަޖުރިބާ ތަންކޮޅެއް ނަމަވެސް ބޮޑުވާނެ. ތަންކޮޅެއް ގިނަ ޓީމްތަކަށް ކުޅެ، ތަންކޮޅެއް ގިނަ ތަޖުރިބާ ހޯދާ ތިބި ކުޅުންތެރިންތަކެއް ޕޮލިހުގަ މިތިބީ. ޓީރެކްސްގެ ތަޖުރިބާ މުޅިން ތަފާތު. އެއް ޓީމަކަށް އެއް ކުޅުންތެރިންނާ އެއްކޮށް ކުޅެ އެއްވައްތަރުގެ ސްޓައިލަކަށް ކުޅޭ ކުޅުންތެރިންތަކެއް ހަމަ މި ފާހަގަކުރެވިގެން މި ދަނީ. އެހެންކަމުން ކުޅުމުގެ ވެސް ކޮންމެސް ވަރެއްގެ ތަފާތުތަކެއް އަޅުމެންނަށް ފާހަގަކުރެވިގެން އެބަ ދޭ ދެ ޓީމުގެ. 16-14 ފިރާޝްގެ. 16-15 އެހެންނޫންތަ؟ އާދެ، މިހާރު 16-15އިން އެވީ. އާދެ. 16-16. 16-16 އެއްވަރުވީ. އާދެ، މިހާރު ޓީރެކްސުން ފުދޭވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް މިއޮތީ ހޯދާފަ. ޓީމް ފައުލް ވެފަ މިއޮތީ ޕޮލިސް. މިހާރު ކޮންމެ ގޮތަކަށް ޓީރެކްސް ކުޅުންތެރިން އަތުގަ ބޯޅަ އޮއްވަ ފައުލެއް ވިޔަސް ފްރީ ތްރޯ ލިބިގެންދާނެ. އެ ވާނެ ޓީރެކްސަށް ލިބޭ ވަރަށް ބޮޑު އެޑްވާންޓޭޖަކަށް. އަނެއްކާ މި ކުޅުންތެރިންގެ ފައުލަށް ބަލާއިރު ފައިސަލް އަދި އަލީ އާމިރު ކޮންމެ ކުޅުންތެރިއެއް މިއިނީ ދެ ފައުލް ވެފަ. މީވެސް ވަރަށް ނުރައްކާތެރި ކަމެއް. ފުރަތަމަ ކުއާޓާއަށް ބަލާއިރު. އާދެ، ފުރަތަމަ ކުއާޓާއަށް ބަލާއިރު މިހެން ފައުލްވާ ކަމުގަ ވެއްޖިއްޔާމު. ނަމަވެސް ޕޮލިސް ޓީމު ވަރަށް މޮޅަށް ކުޅެމުން މި އަންނަނީ. ފިރާޝް ވައްޓާލި، ވައްޓާލި އަނެއްކާ ސްކޯ މިއޮތީ އެއްވަރުކޮށްލާފަ. ރުމޭޝް އަތުގަ ބޯޅަ މިއޮތީ ފައިސަލް. ރުމޭޝްއަށް ލައިގެން ބޯޅަ ކުޅޭތަން އަޅުގަނޑުމެންނަކަށް ނުފެނޭ އެއްގޮތަކަށްވެސް. މާ ބޮޑަށް އެކަނި ކުޅެން އުޅޭތަން މި ފެންނަނީ. އަލީ އާމިރުގެ ފައުލެއް އަޅުގަނޑަށް ހީވަނީ މިފަހަރުވެސް މި. ނޫން، ނޫން. އާދެ، އަލީ އާމިރުގެ ފައުލެއް. ތިންވަނަ ފައުލް އަލީ އާމިރުގެ. ވަރަށް ނުބައި ހިސާބަކަށް މިދިޔަ އަލީ އާމިރު. ޓީމު ހުރި އެންމެ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔާ، ޓީމުގެ ބިގް މޭން. އާދެ، މިހާރު ކުޅެން މިނިކުތީ ހަލީމް ފިރާޝްގެ ބަދަލުގަ. ހަލީމްގެ ފުރަތަމަ މެޗު މި މުބާރާތުގެ އެހެން ނޫންތޯ ޝަޑޯ؟ އާދެ، ހަލީމް އަނެއް ވޯލްޑް ޗެމްޕިއަންޝިޕް އެތްލެޓިކްސް މުބާރާތުގަ ވާދަކުރުމަށް ފަހު މިއަދުގެ ވަގުތެއްގަ މާލެ އައީ ވެސް އޭނަގެ ފިޓްނަސްއާ އިތުރަށް ސުވާލު އުފެދޭނެ ޖާގައެއް ނެތް. އެހެންނަމަވެސް ޓީމާއެކު އޭނަ ޕްރެކްޓިސް ކުރެވިފައެއް ނެތް. މި ދިޔަ ދުވަސްތަކުގަވެސް މާ ބޮޑަކަށް އޭނަ ހަމަ އެތްލެޓިކްސް ކަންތައް ގުޅުނީ. އެތްލެޓިކްސްއަށް އޭނަ ތަންކޮޅެއް ބޮޑު ސަމާލުކަމެއް ދީގެން މި މުބާރާތުގަ އޭނަ ކުޅެމުން ދިޔަކަން ފާހަގަކުރެވުނު. ނަތީޖާއެއް ގޮތުން އޭނަ ވަނީ ގައުމީ ރެކޯޑު ވެސް 100 މީޓަރުން ހަދާފަ އެތްލެޓިކްސްގަ. ހަލީމް އައިސް މިތާ ވޯމް އަޕް ކުރަން އުޅުނު އަޅުގަނޑު ވެސް ދެކުނިން. ދެން ހަލީމްގެ ފިޓްނަސްއާ ބެހޭގޮތުން އަޅުގަނޑު އެއްޗެއް ބުނާކަށް ނެތޭ. ވޯމް އަޕް ކުރިތަން އަޅުގަނޑު ދެކުނިން. އެހެންވީމަ ދެން އޮތީ ބޯޅަ އަތުގަ ޖެހުނީމަ ދެން ކުޅޭ ކުޅުމަކަށް ބަލާލުން. ގޫފީ. 20-18 މިއޮތީ ޓީރެކްސް ލީޑް ހޯދާފަ. ގާތްގަނޑަކަށް މެޗުގެ ފުރަތަމަ ފަހަރަށޭ ދެންނެވިސް ކުށަކަށް ނުވާނެ ކަންނޭނގެ ޓީރެކްސް މިއޮތީ ލީޑެއް ލިބިފަ. އެއް ބާސްކެޓުގެ ނަމަވެސް ޒަބީ. ވަރަށް ރީތި ތްރީ ޕޮއިންޓް ޒަބީގެ. އާދެ، އެއީ ޒަބީގެ ސްޓައިލަކީ، އެއީ ޒަބީގެ ފެންވަރަކީ ވެސް. ތަންކޮޅެއް ކާރިން ކަންނޭނގެ ޒަބީ މިއޮން ހުރިހާ ރޯކީ އެހެންނޫންތޯ ޝަނޫން؟ އާދެ، އާންމުކޮށް ޒަބީ ޖަހާ ހިސާބުން ދެންމެ ޖެހީ. އާދެ، ތަންކޮޅެއް ދުރުން އެއްލީމަ ވެއްޓުނީއޭ. ގޫފީ، މުހުސިން. ރުމޭޝަށް ބޯޑު ދަށުން ޖެހޭ ގޮތެއް ނުވި. ޕާސް ރިންގުގަ ޖެހުނީ. ވަރަށް ރީތިކޮށް ރުމޭޝް، ވަރަށް އެކްޝަން ރީތި. އާދެ، މި އަސްލު ރުމޭޝް ވެސް ވެގެން އުޅޭ ގޮތަކީ ޕޮލިސް ޓީމް މި ޓީމް ގޭމެއް ނޫން އިނގޭތޯ ޝަނޫން އަދި ކުޅެމުން މި އަންނަނީކީ. މި އިނގޭތޯ ޒަކަރިއްޔާ އަންފިޓް ވާހަކަ އަޅުގަނޑު ތަންކޮޅެއް ކުރިން ވެސް ބުނިން. ފޯމުގައެއް ނޫނޭ މިހިރީކީ. ދެންމެ ހަމަ ވަރަށް ރީތިކޮށް މޫވް ކުރެވޭނެ ކަހަލަ ބޯޅައެއް ނަމަވެސް ހަމަ އަޅުގަނޑަށް ހީވަނީ ކަކުލުގަ އެއިން އިންޖަރީއާ ހެދި ކަންނޭނގެ ރަނގަޅަށް މޫވް ނުކުރަން ހަދައިގެން ދެންމެސް ފައުލެއް އެވީ. ވެގެން ނުވާނެ ފައުލެއް ހަގީގަތުގަ ބުނަންޏާ. ޗާޖިން ފައުލެއް ވަރަށް ރީތިކޮށް ޒަބީ މިނެގި ހަމަ. ހަމަ ސީދާ ޕިން ޕޮއިންޓް ޗާޖިންއެކޭ އަޅުގަނޑު ބުނާނެ. ހަމަ ސީދާ ޕޮޒިޝަންގަ މަޑުކޮށްލައިގެން ހުރި ޝާފީއަށް އޭތި އެވޮއިޑް ކުރާނެ ވެސް ހަމަ އެއްވެސް ޗާންސެއް ދެންމެ ހަމަ ނުލިބުނު. ހަމަ ސީދާ ގޮސް ޒަބީގެ މެޔަށް. ފަޒްލީ، ޒަބީ. މިހާރު ތަންކޮޅެއް ބޮޑަށް ޓީރެކްސް ހަމަޖެހިލައިފި ކަންނޭނގެ އެހެންނޫންތޯ ޝަނޫން؟ އާދެ، ޒަކިއްޓެ އެރި ހިސާބުން ހީވަނީ ކޮންމެސް ވަރަކަށް ޓީމް ހަމަޔަކަށް އެޅިއްޖެހެން. އަދި ޒަކިއްޓެ ފަރާތުން މާބޮޑު ފައިދާއެއް ނުވިކަމުގަ ވީނަމަވެސް. އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ ޒަކިއްޓެ އެރުމުގެ ބަދަލުގަ އެކޮޅުން އަލީ އާމިރު ފޭބީހެން. އަލީ އާމިރު ފޭބީމަ ތިން ފައުލް ހަމަ ހިސާބުން. އާދެ. އެ ހިސާބުން އަލީ އާމިރު ފޭބީމަ މި ޕޮލިހުގެ ރީބައުންޑް ތަންކޮޅެއް ދަށްވެގެން މިއުޅެނީ. ރީބައުންޑް ދަށްވީމަ މިވާގޮތަކީ ޓީމް ގޭމެއް ނުކުޅެންޏާ މި އިންނަނީ އެއްލާ ބޯޅަ ރީބައުންޑް ސެކަންޑް އެޓެމްޕްޓް އިންނާނެ. އެހެންމަ ޓީމް ގޭމެއް ނޫން ޕޮލިސް އަދި ކުޅެމުން މި އަންނަނީކީ. މާބޮޑު ޕާސިނެއް ނުފެނޭ، ހަމަ އިންޑިވިޖުއަލީ ބޯޅަ ލިބުނީމަ ފްރީވެގެން މި ޖަހަނީ. އެހެންމަ ސެކަންޑް އެޓެމްޕްޓް ނުލިބޭ ކަމުގަ ވަންޏާމު ހަމަ ދެން ދާނީ ގޯހުން ގޯހަށޭ އަޅުގަނޑު ބުނާނީ. މޫވިން. އަލީމްގެ މޫވިން. ޒަކިއްޓޭގެ ބަދަލުގަ ޒިލާ ކުޅެން މި އަރުވަނީ. ޒަކިއްޓޭ އަރާހުރި ވަގުތު މާބޮޑު ކަންތައްތަކެއް ނުވެ ކުރެވުނު. ފައުލް ލިބުން ފިޔަވާ. ދެ ބޯޅައެއް ލިބުނީ، ދެ ބޯޅަ ޓާންއޯވަރ ކޮށްލާ އެއް ފައުލް މިވީ. އެހެން ވެސް ވާނެ، އެހެން ނޫންތޯ ޝަނޫން މި. އާދެ. ހަމަ މޮޅެތި ޕްލޭޔަރުން އެބަތިބި ހަމަ އެއްގޮތަކަށް ނުކުޅެވޭ މެޗު މެޗު ވެސް. މުހުސިންގެ ވަރަށް ރީތި ބާސްކެޓެއް ފެނިގެން، ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ. ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ. ޓީރެކްސުން ތަފާތު ބޮޑުކުރަމުން ދާ ދަނޑިވަޅެއްގަ އެ ކައިރިކޮށްލީ ސްކޯ އެންމެ ބާސްކެޓަކަށް. ޒަބީ. ޒަބީ ނުހުއްޓުވިގެން މިއުޅެނީ އެހެންނުތޯ ހަމަ އެއްގޮތަކަށް ޒަބީ ނުހުއްޓުވިގެން. ވަރަށް ރީތި ސްކްރީންތަކެއް ދީފަ ހަމަ މި ޝޫޓު ކޮށްލަނީ ހަމަ. 4 ރުމޭޝް ވައްޓާލީ. އަޅުގަނޑަށް ހީވަނީ ދެންމެ އަފްޝަން ބްލޮކް ކުރަން އުޅުނީހެން، ޗާޖެއް ނަގަން އުޅުނަމަ ތަންކޮޅެއް ރަނގަޅުވީސް ކަންނޭނގެ. 2 ޕޮއިންޓުގެ ލީޑެއްގަ އަދިވެސް މިއޮތީ ހަމަ. ޒިލާލް. ޒަބީ އެތެރެ ވަދެފަ ޖަހާފިން އެހެންނުތޯ؟ 2 ޕޮއިންޓަކަށް ކައުންޓް ކުރި ދެތޯ؟ އާދެ. އެހެންވެއްޖިޔާމު އެއީ 2 ޕޮއިންޓެއްހެން އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑަށް ކޮންމެސް ވަރަކަށް ޓޭޕުގަ ފައި އެޅިފަ ހުރި ކަހަލަ ގޮތަކަށް ފެނުނީ ދެން. 23 ގެންދަ 25 ދީ ސްކޯ. ޒިލާ ވަންނަނީ. މިހާރު ވަރަށް މުހިއްމު، ވަރަށް މުހިއްމު ޕޮއިންޓެއް މީ، ވަރަށް މުހިއްމު ޕޮއިންޓެއް ސްކޯ ކުރަން މީ. ކުއާޓާ ނިންމޭއިރު ހަމަހަމަ ސްކޯއެއްގަ އޮންނަން ބަލާއިރު. އާދެ، ޓީރެކްސް ވަރަށް ބައިވަރު ޓާންއޯވާ ތަކަކަށްފަހު އޭގެ އެޑްވާންޓޭޖް ޕޮލިސް މި ނެގީ. ވަރަށް ހަމަޖެހިލާ ދެންމެ ބާސްކެޓް ރުމޭޝް މި ސްކޯ ކޮށްލީ. އަންނަނީ ޒިލާ. ޒިލާލުގެ ބާސްކެޓް މިސްވީ. މިސްވީ. ދެން ހިޔެއްނުވޭ މި ކުއާޓާގަ ޓީރެކްސްއަކަށް ވައްޓާލެވޭނެ ހެނެއް. ވަރަށް އުނދަގޫވާނެ ވައްޓަން. 1 ސިކުންތު ބާކީ އެހެން ނޫންތޯ؟ 1 ސިކުންތު ތެރޭގަ ވަރަށް ދުރުން އެއްލައި ވެއްޓިދާނެ. އެހެންނަމަވެސް ވަދެގެން ހިޔެއްނުވޭ ދެން ވެއްޓޭނެ ހެނެއް. އާދެ. އެގޮތަށް ކަންނޭ ރާވަނީ އެއްލަން ކަންނޭނގެ. އެތެރޭގަ ހުރި ކުޅުންތެރިއެއް އަތުގަ ބޯޅަ ޖެހުނީމަ ގަޑި ގުނަން ފެށޭނެ. އެހެންވީމަ 1 ސިކުންތު ތެރޭގަ ޝޮޓެއް ނެގިދާނެ ބޭނުމިއްޔާމު. ވަރަށް ފާސްޓްކޮށްގެން. އާދެ، އެ ލިބޭ ގޮތަށް ހަމަ އެއްލަން ޖެހޭނީ. އެނޫން ޗޮއިސްއެއް ނީންނާނެ. ދެ ކޯޗުން ވެސް ވަރަށް އިރުޝާދު ދޭ އެބަ. ކޮންމެ ގޮތެއް ވެސް މި ކުއާޓާ ނިމޭއިރު ލީޑު ދެ ކޯޗުން ވެސް ބޭނުންވޭ އެބަ. 50 25. 25 26ގަ ޓީރެކްސް މިއޮތީ ކުރީގަ. އާދެ، ނިމިގެން ދިޔައީ 25 26 މި ކުއާޓާގަ ޓީރެކްސް ކުރީގަ. އަޅުގަނޑު ހީވަނީ ކުރިން ޕޮއިންޓެއް ނޭޅުވީނީހެން. ޒަބީގެ ބާސްކެޓް ހަމަ 3 ޕޮއިންޓަކަށް ކައުންޓް ކުރީ. އެހެންނަމަވެސް އޭރު 2 ޕޮއިންޓް އަޅުވާފައިނީ. އެހެންވީމަ އަޅުގަނޑު އެގޮތަށް ދެންނެވީ. އާދެ، 26 25ން ފުރަތަމަ ކުއާޓާ ނިމިގެން ދިޔައިރު ޓީރެކްސް ކުރީގަ މިއޮތީ. ފުރަތަމަ ކުއާޓާގެ ކުޅުމަށް ބަލިއިރު އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން ދިޔައީ ފުރަތަމަ ފަށައިގެން ޕޮލިސް ލީޑެއް، ރަނގަޅު ލީޑެއް ނަގަން ކުޅެމުން ދިޔަ. އެހެންނަމަވެސް ވަކި ހިސާބަކުން ޓީރެކްސް އަނެއްކާވެސް ހަމަ އެހާކަށް އާވަރުގެ ހަމަ ގާތްގަނޑަކަށް 5 ވަރަކަށް ޕޮއިންޓުގެ ލީޑެއް ނަގައިގެން ކުޅެމުން ދިޔަ. އެހެންނަމަވެސް ނިމިގެން މިދިޔައިރު ހަމަ މިއޮތީ އެއްވެސް ޓީމެއް ކޮޅަށް ބުރަ ނުވެ ހަމަ ދާދި ހަމަ ހަމައޭ ދަންނަވަން ޖެހެނީ. 25 25ގެ ސްކޯ އޭރު އޮތީ. އެހެންނަމަވެސް މާބޮޑު މަސައްކަތަކާ ނުލާ އާދެ، ކުޑަ އޮޅުމަކާ އެކު މިއޮތީ 26 25 ސްކޯ ބަދަލުވެގެން ގޮސްފަ. އެހެންކަމުން މިހާރު މިއޮތީ ޓީރެކްސް ކުރީގަ. ދެވަނަ ކުއާޓާ ފަށާނީ ޓީރެކްސް 1 ޕޮއިންޓުގެ ކުރިއެރުމެއްގަ އޮވެގެން. ނަމަ ފައުލް ބޯޑަށް ބަލާލާއިރު އަޅުގަނޑުމެންނަށް ޕޮލިސް ކުޑަ ޑިސްއެޑްވާންޓޭޖެއްގަ އެބައުޅޭ. އަލީ އާމިރު ތިން ފައުލް، ފައިސަލް ދެ ފައުލް. އެހެންވީމަ މިހާރު ދެންމެ ޓީރެކްސްއަށް މާބޮޑު އުނދަގޫތަކަކާ ކުރިމަތިލާ އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް ޖެހުނީ ހަލީމް، ޒަކަރިއްޔާ މި ދެ ކުޅުންތެރިން އަސްލު ޓީމަކާ މާބޮޑު ގުޅުމެއް ނެތް. ދެންމެ ކުޅުން އިރަކުވެސް ކުރިންވެސް ބުނި ޒަކަރިއްޔާ އިންޖަރީގަ. ދެން ހަލީމް މިއަދު ހެނދުނު އެ އައީ ރާއްޖެ އައީ، ރާއްޖެ އައިސް މިރޭގެ މިއަދު ހަވީރުގެ މެޗަށް ޖޮއިން ކޮށްގެން މާބޮޑު އަސްލު އެކްސްޕެކްޓް ވެސް ކޮށްގެން ނުވާނެ ކަންނޭނގެ އޭނަ ކިބައިން މާ ބައިވަރު އެއްޗެހިތަކެއް ފެންނާނެ ކަމަށް. ބާސްކެޓް ނުކުޅެ ވަރަށް ގިނަ ދުވަހު ހުރުމަށްފަހު އެ އައީ. އެހެންވީމަ ކަންނޭނގެ ހަލީމަކީ އެހެންނޫނީ ހަމަ ވަރަށް ޑެމޭޖް ކުރާ ކުޅުންތެރިއެއް މެދުތެރޭ. ނަމަވެސް މިއަދު ހަމަ ހަލީމްގެ ޕަރފޯމަންސް ހަމަ އަދި ވަރަށް ދަށްކޮށް މި ފެންނަނީ. އާދެ، މި ބާސްކެޓުގެ މިކަހަލަ ހަރަކާތެއް ހިނގަމުން ދާއިރު ހަމަ ޔަގީނުން ވެސް ބާސްކެޓުގަ ގުޅުންހުރި ކަންތަކުގެ ވާހަކަ ދައްކާލުމަކީ ކޮންމެހެން ވެސް ކުރަން ޖެހޭނެ ކަމެއް. އެގޮތުން އާދެ، ޓީރެކްސްއަކީ ވަރަށް ފަހުން އުފެދުނު ކްލަބެއް. އަދި ގާތްގަނޑަކަށް 2 ހަފްތާއެއްހާ ދުވަސް ކަންނޭނގެ އަދި ވާނީ ޓީރެކްސް ރަނގަޅަށް ފޯމް ވިތާވެސް. އެހެންނަމަވެސް ޓީރެކްސުން އިންތިޒާމުކޮށްގެން ރަމްޟާން މަހުގެ ތެރޭގަ 3 އޮން 3 ޗެމްޕިއަންޝިޕްގެ ނަމުގަ ބާސްކެޓްބޯޅަ މުބާރާތެއް ބާއްވާ ގޮތަށް މިވަނީ ހަމަޖެހިފަ. މީ ހަމަ ޔަގީނުން ވެސް ބާސްކެޓަށް ޝައުގުވެރިވާ ޒުވާނުންނަށް ހާއްސަ ގޮތެއްގަ މި ފުރަތަމަ ޑިވިޝަންގެ ބާސްކެޓް ކުޅޭ ކުޅުންތެރިން ފިޔަވާ ދެން ބާސްކެޓް މި ކުޅޭ ކުޅުންތެރިންނަށް ލިބޭ ވަރަށް އުފާވެރި ހަބަރަކަށް ވެގެން ދާނެ. ދެބަޔަކަށް ބަހާލައިގެން މި މުބާރާތް މި ކުޅެވެނީ. އާދެ، ފިރިހެން ބަޔާ އަންހެން ބަޔާ އެބައޮވޭ. ފިރިހެން ބައިގަ ފުރަތަމަ ޑިވިޝަނުގެ ކުޅުންތެރިންނަކަށް ނުކުޅެވޭ. އަންހެން ބައި ހަމަ މިއޮތީ އޯޕަންކޮށް ހުޅުވާލައިފަ. މި މުބާރާތް މި އޮންނަނީ 27، 28 އަދި 29 ވަނަ ދުވަހުގެ ރޭ އެކުވެނި އައުޓްޑޯ ކޯޓުގަ. މި މުބާރާތުގަ ބައިވެރިވާން އެދޭ ފޯމް ޓީރެކްސްގެ އޮފީހުން ލިބޭނެ ކަމަށް މައުލޫމާތު ދީފަވަނީ. އެހެންކަމުން މިވެސް ހަމަ ޔަގީނުން ވެސް ބާސްކެޓަށް ލޯބިކުރާ ފަރާތްތަކަށް ލިބޭ ވަރަށް އުފާވެރި ހަބަރަކަށް ވެގެންދާނެ. މީގެ އިތުރުން ހަމަ ބާސްކެޓް އެސޯސިއޭޝަނުން ކޮންމެ އަހަރަކު ބާއްވަމުން އަންނަ 3 އޮން 3 ބާސްކެޓްބޯޅަ މުބާރާތް ވެސް ހަމަ ރަމްޟާން މަހުގެ ފަހު ދިހައިގެ ދުވަސްތަކުގަ އޮންނާނެ ކަމަށް މައުލޫމާތު ދީފަވަނީ. އަދި ދެވަނަ ކުއާޓާ ކުޅުން މިއޮތީ ފެށިފަ ނަޒީ. ފެށުމާ އެއްކޮށް ޒިލާލް ވަރަށް ރީތި ބާސްކެޓެއް ދެންމެ ސްކޯ ކޮށްލައިފި. ޗާޖިން ފައުލް ފަޒްލީގެ. ކުރީ ފަހަރު ޒަބީ ނެގި ކަހަލަ ޗާޖިން ފައުލެއް. އާދެ. އެކަމަ އެއަށްވުރެ މާ ރީތި ޒަބީ ނެގީ. އާދެ، މި އާއްމުކޮށް މި ޕޮއިންޓް ގާޑެއް ކާރިން ޗާޖިން ފައުލެއް ނަގަންޏާމު އެކަހަލަ ގޮތަކަށް ކަންނޭ ނެގޭނީ ވެސް. އެއީ ޒަބީ ނެގީ ހަމަ ސީދާ އެންމެ ޑީޕުން ހަމަ ނެގީ. އެހާ ޑީޕުން ނަގާއިރު ހަމަ ވަރަށް ބޮޑު އަނެއް ގެޕެއް ލިބޭނެ އަސްލު ޑިފެންސިވް ކުޅުންތެރިޔާއަށް ޕޮޒިޝަން ނަގާލަން. އެކަމު ދެންމެ މުހުސިން ހަމަ ވަރަށް ކުއިކްކޮށް އެރީ ފަޒްލީ ކުރިމައްޗަށް. އެރުމުގެ ސަބަބުން ޗާޖިން ފައުލެއްވީ. ޖާޒީ ނަމްބަރު 15 މުޒައްމިލް ޝާފީ. އަދި މިއަދު ޝަނޫން ފިރާޝް ވަރަށް ރަނގަޅަށް ކުޅެމުން އަންނަ މުބާރާތެއް ނަމަވެސް މިއަދު އޭނަގެ ޑިފެންސާ ދޭތެރޭ އެބަ ކުޑަކޮށް ސުވާލު އުފެދޭ. އާދެ، ވަރަށް ވަރަށް ފަސޭހަ ކަމާއެކު ފިރާޝް ކާރިން ޝާފީ ކޮންމެ ފަހަރަކު ސްކޯ މި ކޮށްލަނީ. ޒިލާތުން ކޮންކަހަލަ ބޯޅައެއް އެއްލީ ދެންމެ؟ ވަރަށް ނުވާނެ ކަހަލަ ކަމެއް ޒިލާތުގެ އެގޮތަށް އޮންނަ ބޯޅައެއް އެހާ ފަސޭހައިން ބޯޅައިގެ ހިފާފަ ދަމާގަނެގެން ގެންދިޔުން. ބާސްކެޓް. އޭގެ ބަދަލު ޒިލާ ހޯދިނީ 2 ޕޮއިންޓާ އަދި ފްރީ ތްރޯއެއް. އާދެ. މި ފިރާޝްގެ ޑިފެންސް ހަމަ ވަރަށް ވަރަށް ދަށްކޮށް މިއަދު މި ފެންނަނީ. އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަމޭނެ ފިރާޝަކީ ހަމަ ޓީރެކްސް ޓީމުގަ ހުރި އެންމެ ރަނގަޅަށް ޑިފެންސް ކުރާ އެއް ކުޅުންތެރިޔާ. ނަމަވެސް މިއަދު ހަމަ ވަރަށް ވަރަށް ދަށޭ އަޅުގަނޑު ބުނާނެ. އެއީ އެހާ އީޒީ ބާސްކެޓް އޭނަ ކާރިން ވެއްޓޭ ކަމުގަ ވަންޏާމު އޭނަގެ ކޮންމެސް ކަހަލަ މައްސަލައެއް އެބައުޅޭ. އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް އިންޖަރީއެއް ނޫނީ ތަދެއް އުޅެނީ ކަންނޭނގެ ފައިގަ. 30-27 އަދި ސްކޯ މިއޮތީ ހަމަ އަތްފޯރާ ހިސާބަށް ކައިރީގަ. އެންމެ 3 ޕޮއިންޓް. އަލީ އާމިރު އަރުވަނީ ކުޅެން ގޫފީގެ ބަދަލުގަ. އަލީ އާމިރު އެރީމަ އަޅުގަނޑަށް ހީވަނީ ޕޮލިސް ޓީމު ތަންކޮޅެއް ރަނގަޅުވާނެހެން. މިހާރު އަޅުގަނޑަށް ހީވަނީ ފިރާޝް ވެސް ތަންކޮޅެއް ބްރީދިން ސްޕޭސްއެއް ލިބޭނެ ކަންނޭނގެ. ޝާފީ ވަރަށް ބޮޑަށް ފިރާޝަށް އުނދަގޫ ކޮށްކޮށް ހުއްޓަ އެ ޗޭންޖުވީ. އެހެންވީމަ ދެން މިހާރު ތަންކޮޅެއް ހަމަޖެހިލައިގެން އެކަމާ ވިސްނާލާ ދެން ޝާފީ އަރާއިރަށް ރެޑީ ވެލަން ޗާންސެއް ކަންނޭނގެ މި ރަނގަޅު. ވަރަށް ރަނގަޅު ފުރުސަތެއް މި ލިބިފަ. ފައިސަލް. ރުމޭޝް. ޕޮލިހުން ހަމަ އެންމެ ބޮޑު އެޑްވާންޓޭޖަކީ އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް ހަމަ ލަންކާގެ ރަނގަޅު ކުޅުންތެރިއެއް ހުރުން. އޭގެ އެޑްވާންޓޭޖް އެ ޓީމު ހަމަ މުހިއްމު ދަނޑިވަޅުތަކުގަ ހަމަ ކުރަމުން ދާކަން ފާހަގަކޮށްލަންޖެހޭ. ދެންމެ ރުމޭޝްގެ. އާދެ، މިހާރު ސްޓާޓިން ފައިވްގަ ޓީރެކްސްގެ ކުޅޭ ކޮންމެ ކުޅުންތެރިން އެއް ފައުލް މިވީ. ބަހާލައިގެން ފައުލް ކުރާހެން ހީވަނީ. އެގޮތަކުން ބަލާއިރު މިގޮތް ރަނގަޅު. ކުޅުންތެރިޔަކު ދެ ފައުލް ތިން ފައުލް ވުމަށްވުރެ ފަހަރަކު ކުޅުންތެރިޔަކު ފައުލް ވަންޏާ މާ ބޮޑުތަން ރަނގަޅުވާނެ. ރުމޭޝް ވައްޓާލީ ފުރަތަމަ އެތި ކާމިޔާބު. ޖާޒީ ނަމްބަރު 4 ރުމޭޝް ލަންކާގެ ކުޅުންތެރިއެއް. މި މުބާރާތުގަ ލަންކާ ކުޅުންތެރިން އަޅުގަނޑުމެންނަށް ހަމަ އެހެން ޓީމްތަކުން ވެސް ފެނިގެން ދިޔަ. ރެޑް ލައިން، ޔުނައިޓެޑް ވިކްޓްރީ ކަހަލަ ޓީމްތަކުން ވެސް. ރެޑް ލައިން ޓީމު. އިންޑިއާގެ ކުޅުންތެރި ފެނިގެން ދިޔަ ޓީރެކްސް ޓީމު މުބާރާތުގަ މި ކުޅެނީ ހަމަ ދިވެހި ކުޅުންތެރިންނާ އެއްކޮށް. ފައިސަލް ވަރަށް ހޮޓްކޮށް މިއަދު މި ފެންނަނީ. ދެވަނަ 3 ޕޮއިންޓް ފައިސަލްގެ. ވަރަށް ރީތި ދެ 3 ޕޮއިންޓް ފައިސަލް މިއަދު މި ކާމިޔާބު ކުރީ. ވަރަށް މުހިއްމު ގަޑިއެއްގަ. ވަރަށް ހުސްކޮށް އަފްޝަން އަށް އެ ލިބުނީ ވަރަށް. އަފްޝަންގެ 3 ޕޮއިންޓެއް އަނެއްކާވެސް. ވަރަށް ރީތި ޕާހެއް ހަގީގަތުގަ ޒަބީގެ. ހުސް 3 ޕޮއިންޓް އިނގޭތޯ މިގަޑީގަ ހަމަ ފެނިގެން މިދަނީ ހަމަ ދެކޮޅުން ވެސް. އަނެއްކާ ފައިސަލް މިފަހަރަކު ނުވެއްޓުނު ނަމަވެސް. ރުމޭޝް. މީ އިނގޭތޯ ޕޮލިހުގެ ހަމަ އެންމެ ބޮޑު އެޑްވާންޓޭޖަކީ ރުމޭޝް އަތުގަ އެގޮތަށް ބޯޅައެއް ލިބިއްޖިޔާމަ ފައުލެއް އެހެން ނޫނީ ބާސްކެޓެއް. އާދެ، ކޮންމެސް އެކައްޗެއް. ކޮންމެސް އެކައްޗެއް އެބަ ހޯދާ. އެއީ އޭނަގެ ޖަމްޕު ރީޗް ކުރޭ ވަރަށް ޕްލޭޔަރެއް މިވަގުތަކު ކޯޓު މައްޗަކު ޓީރެކްސްގައެއް ނެތް. އޭނަ މަތީގަ އޮވެގެން އޭނަ ނިންމުން ވަރަށް ރަނގަޅަށް ނިންމާ. އަފްޝަން އަލީ އާމިރު ކާރިއަށް ޖެހިލީމަ ދެން ރުމޭޝް ކާރިއަށް ނިކުންނަން މިހުންނަނީ ޒަބީ. ޒަބީރު ވާގޮތަކީ ޒަބީރުއަކީ ތަންކޮޅެއް ބޭރަށް ކުޅޭ ކުޅުންތެރިއެއްވީމަ އެތެރެއިން އޭނާ ޑިފެންސް ކުރަން ތަންކޮޅެއް ޒަބީރު އުނދަގޫވެގެން މިއުޅެނީ. ޗާޖިން ފައުލެއް، ވަރަށް ރީތި ޗާޖިން ފައުލެއް ޒަބީގެ. އަނެއްކާ ޗާޖިން ފައުލެއް ޒަބީގެ. ޒަބީއަކީ ޗާޖު ނެގުމުގަ ހަމަ ރާއްޖޭގަ އެންމެ ކުޅަދާނަ އެއް ކުޅުންތެރިޔާއޭ ބުންޏަސް އަޅުގަނޑަށް ހީވަނީ ދޮގަކަށް ނުވާނެހެން ހަމަ. ފަސްޓް ޑިވިޝަން ލެވަލްގެ މުޅި ރާއްޖޭގެ ހަމަ ޗާޖިން ފައުލް ނެގުމުގެ އެންމެ ހުނަރުވެރި އެއް ކުޅުންތެރިޔާ ޒަބީއަކީ. ކޮންމެ މެޗެއްގަ ވެސް ފެނިގެން އެބަދޭ ވަރަށް ރަނގަޅަށް. ވަރަށް މުހިއްމު ދެ ކުޅުންތެރިއެއް ކާރިން ދެ ޗާޖުވެސް މި ނެގީ، އެހެން ނޫންދޯ؟ އާދެ. 40، 33 ސްކޯ މިއޮތީ މަޑުމަޑުން ތަފާތު ބޮޑުވަމުން މިދަނީ. 7 ޕޮއިންޓުގެ ލީޑެއް މިއޮތީ ޓީރެކްސްއަށް ލިބިފަ. މީ ކަންނޭނގެ ގޭމް ޓާން ވަންޏާ ވާނެ ދަނޑިވަޅަކީ. އާދެ، މި ކުއާޓާގަ ޕޮލިހަށް ޓީރެކްސް ހިފާއްޓާ ލެވިއްޖެޔާ އަޅުގަނޑު ބުނާނެ ހަމަ ޕޮލިހަށް ވިންނުމުގެ ޗާންސް ފުދޭވަރަކަށް ބޮޑުވާނެ އިނގޭތޯ. އެއީ ޓީރެކްސްއަށް ތަންކޮޅެއް އުނދަގޫވާނެ ވަރަށް ސްކޯ ކާރި ކާރީގަ އޮވެގެން ކުޅެން. އަނެއްކާވެސް ހަމަ ޒަބީރު މުޅި ކޯޓުގަ މިހާރު ޒަބީރު މި ފެންނަނީ. ޒަބީ ހަމަ އައުޓްސްޓޭންޑިން އަޅުގަނޑު އެކަނި މާކަނި ހުރިހާ ތަނަކަށް އެބަ ދުވޭ. އެއާ ހިލާފަށް ޕޮލިހުން ހަމަ ލިބޭ ބޯޅަތައް މިސް މި ކޮށްލަނީ ބޯޑު ދަށުން ވެސް. ދެންމެ ވަރަށް ގާތްގަނޑަކަށް 4 ވަރަކަށް ސުކުންތު މަތީގަ ބޯޅަ އުޅެފަ އެއީ. އަދި ކޭތި ކޭތި ފަރިނގުގަ. ޒިލާލް. ވަރަށް ހިތްދަތިވާ ކަހަލަ ގޮތަކަށް. ޒިލާލް އެއްލި ބޯޅަ މިސް. ފަޒްލީ. 42، 33. ޒިލާ ވަންނަނީ. ފިރާޝް. ވަގުތު ހަމަވީ. ފިރާޝް އަނެއްކާވެސް މި ނެގީ އަލީ އާމިރު ބަލާނުލާ ދިން ޕާހެއް. ފިރާޝް ވެސް ވަރަށް ބަލާނުލާ މި އެއްލީ. ލިބުނު ބޯޅަ ހަމަ ޕްރެޝަރެއް އަރައިގެން. ވަރަށް ޕްރެޝާގަ ދެ ޓީމުވެސް މި ކުޅެނީ މިވަގުތު. ގާތްގަނޑަކަށް ހަމަ ޓީރެކްސް މިވަގުތު މިއޮތީ ފުލް ކޯޓް ޕްރެސް ޖައްސާފަ ބުންޏަސް ރަނގަޅުވާނެ ކަންނޭނގެ ހަމަ. އެއްގޮތަކަށް ވެސް ބައިކޮޅަށް ބޯޅަ ދިޔަ ނުދޭން ބަލަނީ ހަމަ. އަދި އެ ސްކޯ ކޮށްލީ ކޭތޯ ރުމޭޝް. ވަރަށް މަސައްކަތު. ހަމަ ޕޮލިސް ޓީމު ރުމޭޝް އެކަނި ކުޅޭތަން މިހާރު މި ފެންނަނީ. އެހެން ކުޅުންތެރިންގެ މުހުސިނު ކަހަލަ ކުޅުންތެރިން ހަމަ އެއްގޮތަކަށް ނުފެނޭ ދަންނަވަން ޖެހެނީ ފައިސަލް ކަހަލަ. އާދެ، ފައިސަލްއަކީ އަބަދުވެސް ހަމަ އިރުކޮޅުކޮޅު އަންނާނެ ފައިސަލްއަށް. ވަރަށް މޮޅަށް ކުޅެލާ ވަގުތުކޮޅެއް އަންނާނެ ކޮންމެ މެޗެއްގެ ކޮންމެ ކުއާޓާއެއްގަސް ފައިސަލް. ޒަބީ. މިފަހަރު ޒަބީ ވައްޓާލި ގޮތެއް ނޫން. ޒަބީގެ އެކްޝަން ވަރަށް ރީތި ދެންމެވެސް. އަދި ބަދަލުކުރަނީ ޒަބީގެ ބަދަލުގަ ޒަކިއްޓޭ މި އެރުވީ. ޒަބީ ވަރަށް ވަރުބަލި ވާނެ ދެންމެ ވަރަށް ކުޅެފި ޒަބީ. ޓައިމް އައުޓެއް ޕޮލިސް ޓީމު މިނެގީ. 7 ޕޮއިންޓުގެ ތަފާތުން އެބަ އުޅޭ. ހިފަހައްޓަމުން އެބަ ދަނީ ސްކޯ މުޅި 7 ޕޮއިންޓުގަ ހިފަހައްޓަމުން އެބަ ދޭ ޕޮލިސް ޓީމުން ވެސް. މިއަށްވުރެ ލީޑު ފުޅާވެއްޖިއްޔާ އަނބުރާ އަތުލަން އުނދަގޫވާ ކަހަލަ ގޮތަކަށް ޓީރެކްސް ކުޅުންތެރިން ހަމަ ޔާމުސް ކުޅެމުން މިދަނީ. 42، 35 ސްކޯއަކަށް މިހާރު މިއޮތީ. ފުރަތަމަ ކުއާޓާގަ ފެނުނު ކުޅުމާ މި ކުއާޓާ ކުޅުމާ ތަންކޮޅެއް ތަފާތުކޮށް ފެނިގެން މިދަނީ. މި ކުއާޓާގަ ޓީރެކްސް ބޮޑަށް ރަނގަޅަށް ކުޅެމުންދާކަން ފާހަގަކުރެވިގެން މިދަނީ. ފުރަތަމަ ކުއާޓާގަ ހަމަ ދާދި ހަމަހަމަ ކުޅުމެއް ފެނުނޭ އަޅުގަނޑު ދަންނަވަން ޖެހެނީ. އެހެންނަމަވެސް މި ކުއާޓާގަ އަދި ހަމަ ޓީރެކްސް މޮޅަށް ކުޅެމުން ބޮޑަށް ޕޮލިސް ހަމަ ގިނަ އެއްޗިހި މިސްވަމުންދާތަން، ޓީރެކްސުން، ޕޮލިހުން ހަމަ ރުމޭޝް އެކަނި ކަހަލަ ގޮތަކަށް މި ހަމަ ސްކޯ ކުރަމުން މިދަނީ. އަދި އެހެން ކުޅުންތެރިންގެ މާ ބޮޑު ސްކޯރިންގ މާ ބޮޑު އެސިސްޓެއް ނުލިބޭ ހަމަ. އަދި މި ޓީރެކްސްއަށް ބަލާއިރު، ޓީރެކްސްގެ ހަމަ ޒަބީ އައުޓްސްޓޭންޑިން. އެހެން ނޫންތޯ ޝާނު؟ ޒަބީ ހަމަ ގާތްގަނޑަކަށް ސްކޯގެ މިހާރު ވެސް ސްކޯގެ 80 ޕަސެންޓަކީ ޒަބީ އެކަނި ސްކޯކޮށްފަ ހުރި ސްކޯ. އެހެންވީމަ، ޓީރެކްސް ވެސް މުޅި ޓީމަށް ބަލާއިރަކު އެ ތަފާތެއް ނޫން. އާދެ، މުޅި ޓީމު އާއްމުގޮތެއްގަ ވިކްޓްރީ ކުޅުނުއިރު މި ކުޅުންތެރިން ހަމަ ގިނަ ދުވަސް ދުވަހު ހަމަ ހުރިހާ ކުޅުންތެރިން ވެސް ވަރަށް މޮޅަށް ކުޅެގެން ހަމަ ރަނގަޅު ހިސާބަކަށް ގޮސް ހުންނަނީ. އެކަމަކު މިއަދު އަޅުގަނޑުމެންނަށް އަދި މި ފެންނަނީކީ އެކަހަލަ ގޮތަކަށެއް ނޫން. ފިރާޝްގެ ސްކޯރިން ފުރަތަމަ ފަހަރަށް ތަންކޮޅެއް ރަނގަޅުކޮށް ފެނުނީ. އެކަމަކު ފަހުން ސްކޯރިން ވެސް ދަށްކޮށް ފެނުނީ. ވަރަށް ދަށްކޮށް، ވަރަށް ބޮޑަށް ދަށްކޮށް ފެންނަނީ މި. އަފްޝަން ވެސް އަދި އަފްޝަންގެ ފެންވަރަކު ނުކުޅެވޭ. އަލީ އާމިރުގެ ވަރަށް ރީތި ބްލޮކެއް ދެންމެ. ފައިސަލް. ވަރަށް ރީތި ބާސްކެޓެއް ފައިސަލްގެ. އާދެ. ފައިސަލް މުޅި ކުއާޓާ މި ފެންވަރު ކުޅެންޏާ ޕޮލިސް ބަލިކުރުމަކީ އުނދަގޫ ކަމަކަށް ވާނެ ޓީރެކްސްއަށް. ފައުލް ޗާޖިން ފައުލްއެއް ޒިލާލްގެ. ޒިލާލްގެ ޗާޖިން ފައުލާއެކު ޒިލާލްގެ ފައުލް ރޭޓް ވެސް މިއޮތީ 2ކަށް އަރާފަ. އެންމެ ގިނަ ފައުލް އެ ޓީމު. ޒިލާލް ތަންކޮޅެއް ޗާޖިން ގިނަކޮށް މި އޮންނަ އެހެން ނޫންތޯ؟ އާދެ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ގޭމް ފާސްޓް ކުރާތީހެން ޗާޖް މިވަނީ. އެއީ ގޭމް ފާސްޓް ކުރާ ވަރަކަށް ޗާޖްވުމުގެ ޗާންސަސް ހައިވަމުންދާނެ. އެއީ މިވާ ގޮތަކީ. ހަމަ ދެކޮޅުން ވެސް ފުދޭވަރަކަށް ފާސްޓްކޮށް މި ކުޅެނީ. ކުޅޭތީވެ ޑިފެންސް ކުރާ ކުޅުންތެރިން ހަމަ ވަރަށް ފަސޭހަ ވާނެ ޗާޖު ނަގާލަން. ކުރިމައްޗަށް ހަމަ ކުއްލިއަކަށް އަރަންވީ އޭރަށް ކުޅުންތެރިޔާ ހަމަ ސްޕީޑުގަ އައިއްސިއްޔާ އިންނާނެ ޖެހިފަ. ރުމޭޝް ބޭރުން އެއްލި ތްރީ ޕޮއިންޓަކަށް. އަލީ އާމިރު އަތަށް ވެއްޓުނީ ބޯޅަ. އަލީ އާމިރު ވެސް ހިފާކަށް ނޫން ކަންނޭނގެ އެހެން އުޅެމުން ލިބުނީ ބޯޅަ. ލިބުނީ ވަރަށް އީޒީކޮށް ވައްޓާލީ މި. ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް މި ލިބުނީ. ޒަބީ. ޒަބީ އެއްލި ބޯޅަ. ބޭރަށް މިދިޔައީ. ރަނގަޅު ދަނޑިވަޅެއް މިހާރު މިއޮތީ އަނެއްކާވެސް ސްކޯއެއް ކޮށްލާފަ އެންމެ ޕޮއިންޓަކަށް ކައިރިކޮށްލަން ޕޮލިސްއަށް ލިބިފަ. މި ދަނޑިވަޅުގަ ޕޮލިސް ތަންކޮޅެއް ރަނގަޅަށް ކުޅެމުން ގޮސް މިހާތީ 3 ޕޮއިންޓަށް ސްކޯ ކައިރިކޮށްފަ ދެންމެ އޮތް 7 ޕޮއިންޓުގެ ލީޑު. އަނެއް ފިރާޝްގެ ފައުލެއް. ހަމަ ޗާޖިން ފައުލެއް. ނޫނޭ، ފިރާޝް ހަމަ ޕުޝިން ފައުލަކަށް މި ދެއްކީ ރެފްރީ. ހަމަ ވަރަށް ފަސޭހައިން ޝާފީ ފިރާޝް ބީޓް ކޮށްލާ ކޮންމެ ފަހަރަކު ވެސް. ހަމަ ކޮންމެ ފަހަރަކު ބީޓު ކޮށްލާ މި ދަނީ. އަޅުގަނޑު ފިރާޝަކީ މިހާރު ޓީމަށް ބަލާއިރު ހަމަ ޓީމުގެ ކީ ޕްލޭޔަރެއް ދެންނެވިސް ކުށަކަށް ނުވާނެ ކަންނޭނގެ. އާދެ. ޒަބީއާ ފިރާޝަކީ މި މުބާރާތުގެ އެންމެ އައުޓްސްޓޭންޑިން ކުޅުމެއް މި ޓީމުން ދައްކާފަ ދެ ކުޅުންތެރިން. އަލީ އާމިރު މޫވިން، އާދެ، މޫވިން ވަޔަލޭޝަން. އަލީ އާމިރު ތަންކޮޅެއް އެހެން ކަހަލަ ގޮތަކަށް މި އުޅެނީ. އާއްމު ގޮތެއްގަ މި ސްކިލްއަށްވުރެ ބޮޑަށް އަލީ އާމިރު ހަށިގަނޑު ބޭނުންކޮށްގެން ކުޅޭ ކަހަލަ ގޮތަކަށް އަލީ އާމިރުގެ ހަރަކާތްތައް ފެންނަނީ. ޑަބަލް ފައުލެއް، އަލީ އާމިރުގެ ހަތަރުވަނަ ފައުލް. އަފްޝަންގެ ދެވަނަ ފައުލް، އަލީ އާމިރުގެ ހަތަރުވަނަ ފައުލް ވެގެން މިދިޔަ. ކިހިނެއްތޯ މި ޑަބަލް ފައުލް މި ވަނީ؟ އާދެ، ދެންމެ އަޅުގަނޑުމެން ހަމަ ރީތިކޮށް ފެނުނު އަލީ އާމިރު އަފްޝަންއަށް ޕުޝްއެއް ދީފަ އިނީ، އަފްޝަން ވެސް އަލީ އާމިރަށް ޕުޝްއެއް ދީފަ. އެ ޕުޝް ތަންކޮޅެއް ބޮޑުވެގެން މިދިޔަ ކޮއްޕާލުން ތަންކޮޅެއް ބޮޑަށް ބޮޑު ކޮއްޕާލުމަކަށް މި ދިޔައީ. ދެފަޅިން ވެސް ކޮއްޕާލި. ކޮއްޕާލުމުގެ ސަބަބުން ދެ ކުޅުންތެރިންނަށް ވެސް މިއޮތީ އަނެއް ފައުލް ދައްކާފަ. ވަރަށް ކުޅުންތެރިން ވެސް ވަރަށް އެޕީލް ކުރޭ އެބަ ތަންކޮޅެއް މެޗުގެ ފޯރި ގަދަވާ ކަހަލަ ގޮތަކަށް މިދަނީ. މީތި ސްކޯ ކޮށްލާފިއްޔާ ވަރަށް އެޑްވާންޓޭޖް ބޮޑު. ފައިސަލްއަށް ހަމަ ހުސްކޮށް ލިބުނު ބޯޅައެއް. 2 އަގެންސްޓް 1 އޮތީ ވެސް މާ ރީއްޗަށް ވެސް އެ ދެ ކުޅުންތެރިން ހަމަ. އާދެ. ފިރާޝް ބީޓް ކޮށްލެވޭނެ. ފިރާޝް ޒަކަރިއްޔާ އޮތީ ވެސް އެހެން ނޫންތޯ؟ ޒަކަރިއްޔާ އޮތީ ވެސް ހަމަ ފަސޭހައިން ބީޓް ކޮށްލެވުނީސް ދެންމެ. ޒަކަރިއްޔާގެ ޑިފެންސިވް ކުޅުންތެރިން ނޫން. ޗާޖިން ފައުލްއެއް، އަފްޝަންގެ ތިންވަނަ ފައުލް. އަލީ އާމިރު ވަރަށް ރަނގަޅު ޗާޖެއް މި ނެގީ. އޭގަ އޮންނާނީ ދެގޮތް، އެއްގޮތަކީ އަލީ އާމިރު ފައުލުވުން، އެހެން ނޫނީ އަފްޝަން ފައުލުވުން. އާދެ. ދެންމެ އަފްޝަންގެ ބޭނުމަކީ އެއީ ކަންނޭނގެ އަޅުގަނޑު ބޮޑަށް އަލީ އާމިރު ކާރިން ޑްރައިވް މި ކުރީ އަލީ އާމިރު ފަސް ފައުލް ކުރުވަން ވެގެން. ނަމަވެސް ޓީރެކްސްގެ ބޭނުން މިއޮތީ ވަރަށް ވަރަށް ކުރީކޮޅުގަ ފުދިފަ އިނގޭތޯ މި މެޗުގެ. އަލީ އާމިރު ދުއްވާލުން. އާދެ، އަލީ އާމިރު ހަތަރު ފައުލް ކޮށްލުން އެއީ އެމީހުންގެ ވަރަށް ބޮޑު ބޭނުމަކަށް ވާނެ. އެއީ އެ އިސްކޮޅުގެ ކުޅުންތެރިން ނެތިއްޔާމު ދެން ރުމޭޝާ އެއްކޮށް ރީބައުންޑަށް ފައިޓް ކުރާނެ އެހެން ޕްލޭޔަރެއް ނުހުންނާނެ. 42 39، ވަރަށް ގިނަ ވެއްޖެ ބާސްކެޓް ސްކޯ ނުކުރެވޭތާ. އަދި ސްކޯ ކޮށްލީ ވަރަށް ގިނަ އިރުތަކަކަށް ފަހު. ޒަކަރިއްޔާ މި ކޮށްލީ އެހެންނޫންތޯ؟ އާދެ. ހާއްސަ ބާސްކެޓެއް. 44 39، 5 ޕޮއިންޓަށް ލީޑް މިއޮތީ ފުޅާކޮށްލާފަ. ގޫފީ މުހުސިން. މުޒައްމިލް. ފައިސަލް މުހުސިން ތްރީ ޕޮއިންޓެއް. ވަރަށް ރީތި ތްރީ ޕޮއިންޓެއް މުހުސިންގެ. މެދުން ސީދާ ޖަހާލީ. އާއްމުގޮތެއްގަ ކުޅުންތެރިން ޖަހާނެ ގިނަ ފަހަރު އަރިމަތިން. އާދެ، މުހުސިންއަކީ ހަމަ ވަރަށް އިތުބާރު ކަމާއެކު ތްރީ ޕޮއިންޓް މެދުން ޖަހާ ކުޅުންތެރިއެއް. މިއާއެކު ސްކޯ މިއޮތީ 2 ޕޮއިންޓަށް ގާތްވެފަ. ފައުލް. މުހުސިންގެ ފައުލްއެއް، މުހުސިންގެ ދެވަނަ ފައުލް. އަދި އަލީ އާމިރު މިހާރު ބެންޗުގައި އިނީ. އަލީ އާމިރު ދެން ކުޅެން ނެރޭނީ ކިހާ ހިސާބެއްގަތޯ މީ ހަމަ ޔަގީނުން ވެސް ކޯޗު ޤާސިމަށް ވެސް އެންމެ ކަންބޮޑުވާނެ ކަންތައް. އެންމެ ފަހު ވަގުތާ ހަމަޔަށް އަލީ އާމިރު ބަހައްޓައިގެން ކީއްތޯ ކުރާނީ؟ އާދެ، ބެންޗުގަ ބޭންދުންތޯ ބުއްދިވެރީ ނޫނިއްޔާމު އެރުވުންތޯ، އަރުވައިގެން އޭނަ ފައުލް ނުވެ ކުޅުވަން މަސައްކަތް ކުރުންތޯ އެވެސް ސުވާލެއް. މީގެ އަޅުގަނޑަށް ހީވަނީ މީގެ އެންމެ ރަނގަޅު ޑިސިޝަނެއް ނަގާނީ އެ ޓީމުގެ ކޯޗް ކަންނޭނގެ. ޑޭވިޑް ތަޖުރިބާކާރު ކޯޗެއް. ވަރަށް މަސައްކަތުން ގާތްގަނޑަކަށް ހަތަރު ފަސް ވަރަކަށް ފަހަރު އެޓެމްޕްޓް ކޮށްގެން އެ ބާސްކެޓެއް ވައްޓާލީ. އާދެ، މީ އިނގޭތޯ އަލީ އާމިރު ފޭބީމަ ޕޮލިހަށް ލިބޭ އެންމެ ބޮޑު ޑިސްއެޑްވާންޓޭޖަކީ. ދެން ވެސް ރުމޭޝް އެކަނި މާ އެކަނި އެތަނުން ރީބައުންޑަށް މަސައްކަތް ކުރީ. ނަމަވެސް އަފްޝަން އެރުމުގެ ސަބަބުން ރުމޭޝް ޓައިމިން ދިޔައީ. ދިޔައިމަ އޭގެ އެޑްވާންޓޭޖް ފިރާޝް ނަގާ މި ވައްޓާލީ. ވަރަށް ރީތި ބާސްކެޓެއް ރުމޭޝް ވައްޓާލީ ހަމަ. ސްކިލް ބާސްކެޓެކޭ. އާދެ، ރުމޭޝަކީ ހަމަ އައުޓްސްޓޭންޑިން ޕްލޭޔަރެއް، ހަމަ ލަންކާގެ ވަރަށް މޮޅު ޕްލޭޔަރެއް ރުމޭޝަކީ. ފިރާޝް. މުހުސިނަށް ލިބިފަ ދިޔަ ބޯޅައެއް އެއީ. އަނެއްކާ ފިރާޝް. ފައުލް. ރުމޭޝްގެ ފައުލްއެއް މިފަހަރު. ރުމޭޝްގެ ފުރަތަމަ ދެވަނަ ފައުލް. ދެވަނަ ފައުލް. ފިރާޝް ފްރީ ތްރޯ ކަނީ ނާކާމިޔާބު. 46 44. ސްކޯ މިއޮތީ ހަމަ ވަރަށް ކައިރީގަ ދެވަނަ ކުއާޓާ ނިމެމުން ދާއިރުވެސް ލީޑެއް ނުލިބުނު. ޓީރެކްސްއަށް ރަނގަޅު ލީޑެއް ހޯދަން ފުރުސަތުވެސް ލިބުނު، އެހެންނަމަވެސް އެކަން ކާމިޔާބުވާ ގޮތެއް ނުވި. ފިރާޝްގެ ފައިގަ ޖެހި ބޯޅަ ބޭރަށް ދިޔައީ. ސްކޯ. ފަންކާ ހަލާކުވި. ސްކޯރާސް ޓޭބަލް ކާރި ފަންކާގެ ޖެހިފަ މަތިގަނޑު އެދިޔަ. ކިރިޔާ ފަންކާ އެތާން ކުއްޖާ ބޮލެއް ނުވެއްޓުނީ. ނަސީބު ހަމަ ނުވެއްޓުނުކަން. 46 44 ސްކޯ މިއޮތީ. ޕޮލިހަށް މިއޮތީ ހަމަ އެއްވަރު ކޮށްލަން ފުރުސަތެއް ލިބިފަ. ޕޮލިސް އަތުގަ ބޯޅަ މިއޮތީ. މުހުސިން. ރުމޭޝް. ވަރަށް ރީތިކޮށް ރުމޭޝްގެ އެކްޝަންތައް ވަރަށް ރީތި. ނަޒީ. އާދެ، ހަމަ އެއީ ލަންކާގެ ވަރަށް ގިނަ ޕްލޭޔަރުން ހަމަ ޖަހާ ޝޮޓެއް ދެންމެ ޖަހާއި. ޒަބީރު ވަރަށް ހުސްކޮށް ނަމަވެސް ޖެހި ގޮތުން ވެސް މިސްވާ ކަހަލަ ގޮތަކަށް ޖެހި، މާ ކޮންފިޑެންސެއް ނެތް ދެންމެ ޖެހިއިރުކޮށް ޒަބީރުގެ. އެކަމު ތްރީ ޕޮއިންޓެއް ޖަހަން ކުޅުންތެރިޔަކަށް ހުސްކޮށް ލިބޭނެ އެހާކަށް ވަރަށް. އާދެ. ޒަބީރު އާންމުކޮށް ޖަހާ ތަނުން ލިބުނީ ވެސް. ޒިލާލް، ޒިލާލްގެ ތްރީ ޕޮއިންޓެއް. ކޮއްކޮ މިސްކޮށްލީމަ ބޭބެ ޖެހީ. މި ޓީރެކްސް ޓީމަކީ މިގޮތަށް ކުޅޭ ޓީމެއް. އެކަކަށް ނުވެއްޖިއްޔާ އަނެކަކު އިންނާނެ ހަމަ ޔަގީނުން ވެސް. ޓީމެއް ގޮތުގައި އެމީހުންނަށް ލިބިފައިވާ ކާމިޔާބީގެ ސިއްރަކީ އެއީ. ފައުލް. އަފްޝަންގެ. އަފްޝަންގެ ހަތަރުވަނަ ފައުލް ހެން އަޅުގަނޑަށް. އަފްޝަން ބޯޑުން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ތިން ފައުލް ވެފަ އިންތަން. މީ އަޅުގަނޑު ޗެކްކޮށްލާނަން. އެއީ ކުރިން ޑަބަލް ފައުލްއެއް ދެއްކި ހަމަ ގައިމުވެސް. އޭތި ވީގޮތަށް އަޅުގަނޑަކަށް މާ ރަނގަޅަކަށް ނޭނގެ. އަޅުގަނޑަށް ހީވަނީ ސްކޯ ބޯޑުން އެބަ ކޮންމެސް މީތި ކްލިއަރ ކޮންފާމް ކޮށްލާފަ ހާފް ޓައިމް ނިންމާ. އެހެން ނޫންތޯ؟ އާދެ، އަޅުގަނޑުމެން މިނީ ކުރިން ވެސް އަޅުވައިފިއްޔާ އަޅުގަނޑު ހީވަނީ އަޅުވަން އުޅޭހެން. އަޅުގަނޑަށް ހީވަނީ އަޅުވަން އުޅޭހެން ކޮންމެސް. ސްކޯ ޓޭބަލްއާ ވާހަކަ ދައްކަމުން މިދޭ ބޯޑު އަޅުވާ ކުދިން. ފައުލް، ޒަބީރުގެ ފައުލްއެއް މިފަހަރު. އާދެ، ހަތަރެއް. އަފްޝަން ހަތަރެއް. ނަޒީ ހަމަ ރަނގަޅަށް ވިދާޅުވި. އަޅުގަނޑަށް ހީވަނީ މިހާރު ހަމަ ޕޮލިހެކޭ ވަކި ޓީރެކްސްއެކޭ ޕްރެޝަރ ބަލާއިރު މާބޮޑު ތަފާތެއް ނޯންނާނެ ކަންނޭނގެ. އަފްޝަން ފައިބަން ޖެހުމަކީ ވަކި އަލީ އާމިރު ފައިބަން ޖެހުމަށްވުރެ ކުޑަ ކަމަކަށް ނުވާނެ، އެހެން ނޫންތޯ ނަޒީ؟ އާދެ، ކުޑަ ކަމަކަށް ނުވާނެ. ނަމަވެސް އަނެއް ޕޮލިހަށް އިން ޑިސްއެޑްވާންޓޭޖަކީ ޝަނޫން އަނެއް އަފްޝަންގެ ބަދަލުގަ ހަލީމް ކުޅެވިދާނެ. އާދެ. ނަމަވެސް އަލީ އާމިރުގެ ބަދަލުގަ އަރުވާނެ ކުޅުންތެރިއެއް ނެތް. އެއީ ޕޮލިހަށް އިން ޑިސްއެޑްވާންޓޭޖަކީ. ދެން މީގެ ސުވާލު އުފެދޭ ތަންކޮޅަކީ ހަލީމް އަފްޝަން ކުޅޭވަރަށް ކުޅެވިދާނެތޯ؟ މިހާރު ހަލީމް އެހެރަ ކޮންޑިޝަންއާ ހަލީމް ޓީމާއެއްކޮށް ޕްރެކްޓިސް ކޮށްފަ ހުރި މިންވަރަށް ބަލާއިރު، އެއީ ކުރެވިދާނެ ކަމެއްތޯ؟ މީ ސުވާލަކީ. ދެން ހަމަ މިހާރު ނާހިދު، ކޯޗު ނާހިދުގެ ހިތުގަ އުފެދޭނެ ސުވާލަކީ އަފްޝަން އަރުވާނީ ކޮންއިރަކުންތޯ؟ އަފްޝަނަކީ ހަމަ ޔަގީނުން ވެސް ފަސް ފައުލް ހަމަވެގެން މެޗު ނިމެމުން ދާއިރު ބޭނުން ނުކުރެވިއްޖެއްޔާ ވަރަށް ބޮޑު ގެއްލުމަކަށް ވާނެ ކަހަލަ ކުޅުންތެރިއެއް. މިހާރު ކުޑަ މި އަފްޝަންގެ ހަތަރު ފައުލްއާ ގުޅިގެން ކުޑަ މައްސަލައެއް ޖެހިގެން މިއުޅެނީ. އަޅުގަނޑު ހީވަނީ އެ ނާޅުވާ ގިނައިރު އިނީމަ އެ ހިތްހަމަ ނުޖެހުން ކަންނޭނގެ މިހާރު އެއުޅެނީ. އާދެ، އެއީ ވެސް އަސްލު ހަގީގަތަށް ބަލަންޏާ ވެގެންވާނެ ގޮތެއް ނޫން. މިވަރުގެ މެޗެއްގަ ފައުލް ހަމަ ރަނގަޅަށް ބޯޑުގަ އެޅުވަމުން ދާނެ. ކޯޗް ޑިޕެންޑްވާނެ ބޯޑަށް، ކޯޗެއް ނުދާނެ ސްކޯ ޓޭބަލްއަކަށް ކޮންމެ ފަހަރަކު. އާދެ، އެހެން ނޫންކަމަށް ވެއްޖެ ދެންމެ އަފްޝަން އެ ފައުލް ނުކޮށް ދޫކޮށްލުމުގެ ޗާންސް އޮންނާނެ. އާދެ. އެ ޕްލޭޔަރުންނަށް ވެސް ފެންނަން އިންނާނެ ސްކޯ ބޯޑު، އެހެން ނޫންތޯ؟ އާދެ، ޕްލޭޔަރު މި ފައުލް މި ކުރަނީ އެ ކުޅުންތެރި އެންމެ ފައުލް މަދުކޮށް މިއުޅޭ ކުޅުންތެރިންނާ މި އެއްޗިއްސަށް ބަލާފަ ހަތަރު ފައުލް ހަމަވެއްޖިއްޔާ ކޮންމެ ގޮތެއް ވިޔަސް ހަމަ ވައްޓަން ދިޔަސް ފައުލެއް ނުކުރާނެ. އަދި އަފްޝަން ފެންވަރުގެ ކުޅުންތެރިއެއް މިކަހަލަ މެޗެއްގަ، އެހެން ނޫންތޯ؟ އާދެ، އެހެންކަމުން ހަމަ ޔަގީނުން ވެސް މި ހިޔާލު ތަފާތުވުން އެބަ އުޅޭ ކޮންމެސް ވަރަކަށް. އަފްޝަންގެ ފައުލް ނެގީ އެ އަފްޝަންގެ ފައުލެއް ނޫން ކަމަށް ނިންމީ. އަފްޝަންގެ ފައުލް ނަގާފަ އެހެން ނޫންތޯ؟ އާދެ. އާދެ، ހިލާފު ކަމެއް ބާސްކެޓް މެޗުގަ މީގެ ކުރިން އަޅުގަނޑަށް މި ކޮމެންޓްރީން ދިމާވެފަ ހުރި ކަމެއް ނޫން މީކީއެއް. ސްކޯ ޓޭބަލުން ނިންމައިފިއްޔާ އެއީ ރަނގަޅު ގޮތަކަށް އެ ނިންމީ. ދެން އަޅުގަނޑުމެންނަށް މިތަނުން ފެނުނު ގޮތުން ހަމަ ގައިމުވެސް އަޅުގަނޑުމެން ހީވި އެއްޗެއް އޭރު އަފްޝަން އަލީ އާމިރާއޭ ޑަބަލް ފައުލް ވީ، އެހެން ނޫންތޯ؟ އާދެ. ނޫނޭ، ޑަބަލް ފައުލް އަޅުވާފަ އަޅުގަނޑަށް ހީވަނީ އެންމެ ފަހުން ދެންމެ ވީ ފައުލް ކަންނޭނގެ މި ޗޭންޖުވީ. އޭތި އަފްޝަނަކަށް ނޫން ކަންނޭނގެ މި ދެއްކީ. އެއީ ކަންނޭނގެ މި އޭތި ޒަބީރު. އަޅުގަނޑަށް ހީވަނީ ޒަބީއަށް ހެން އެއީ. ތިން ފައުލް އަޅުގަނޑަށް ފެނޭ ޒަބީގެ އިންތަން. ޒަބީގެ ތިން ފައުލް ވެގެން ނުވާނެ އެހެން ނޫނިއްޔަކާއި. އެކަހަލަ ކޮންމެސް އޮޅުންގަނޑެއް ދެންމެ އޮޅުނީ. މި ބޮޑަށް ހީވަނީ ސްކޯ ޓޭބަލްއަށް ރެފްރީއާ ދެއްކި، މި ނަންބަރު މި ދައްކަނީ އިޝާރާތުން. އެ ނަންބަރު ދެއްކިއިރު ސްކޯ ޓޭބަލްއަށް ކޮންމެސް ވަރެއްގެ އޮޅުމެއް އެރީހެން އަޅުގަނޑުމެން ވެސް މި ހީވަނީ. އެއީ ދެންމެ ފައުލް އެވީ ޒަބީރު. އެހެންވީމަ އޭނދީ ތިން ފައުލް ޒަބީރު، އަފްޝަން ތިން ފައުލް މިހާރު. 49، 46 ސްކޯ މިއޮތީ ހަމަ 3 ޕޮއިންޓުގަ. ތާށިވެފައި އަޅުގަނޑު ދަންނަވާނީ. 3 ޕޮއިންޓުގެ ފަރަޤެއް މިއޮތީ. ޕްރެޝަރުގަ ހަމަ ދެ ޓީމުވެސް މިއޮތީ. އާދެ، މުހައްމަދު ވަހީދަށް ކުޅުން ބޯޅަ ނަމަވެސް ނުހިފިގެން ބޭރަށް މިދިޔައީ. އާދެ، މޯޑުގެ ބޭނުން، މޯޑަކީ ރާއްޖޭގެ ބާސްކެޓުގަ ހަމަ ފާހަގަކޮށްލެވޭ ކުޅުންތެރިން ނަމަވެސް މޯޑުގެ ބޭނުން ޓީރެކްސުން ހިފޭ ތަންކޮޅެއް ކުޑައޭ ދަންނަވަން ޖެހެނީ. ހަގީގަތަކީ ފަޒްލީއަކީ ބޯލް ކޮންޓްރޯލާ، އެ ޓީމުގެ މެއިން ބޯލް ކޮންޓްރޯލާ، މޯޑަކީ ބޯލް ކޮންޓްރޯލާ. އެހެންވީމަ ހަގީގަތުގަ މޯޑުގެ ބޭނުން ނުހިފެނީ. މޯޑަކީ ހަމަ އިތުބާރު ތްރީ ޕޮއިންޓް ޝޫޓާއެއް. ވަރަށް އިތުބާރު ޝޫޓަރެއް. ދެންމެ ޒިލާލުގެ ޕާސް، ދެންމެ އިނގޭތޯ މީ ޓީމް ވޯކްގެ ތަންކޮޅު އެދިޔައީ. ކުރީގަ ނަމަ އެތާގަ ހަމަ 100% ގެރެންޓީ ހަލީމް އޮންނާނެ. ބޯޅަ އަތުލާ ހުސްކޮށް މި ވަރަށް ރީތި، ވަރަށް ރީތި ޒިލާލުގެ އެކްޝަން. ވަރަށް ރީތިކޮށް ފޭކަށް ކަޓުވާލާފަ. އެޔަށް ބާސްކެޓުގެ ނަމުން މި ކިޔަނީ ޕަމްޕް ފޭކް. ޕަމްޕް ފޭކެއް ހަދާ މި ކަޓުވާއީ. ވަރަށް ރީތި ބްލޮކެއް ޒަބީރުގެ އިނގޭތޯ. ހަމަ ފައިސަލް އަތުގަ އޮއްވަ މި އަތުލި ބޯޅަ. އަނެއްކާ ޒިލާލް ފައުލް. ޒިލާލް ބޯޅަ އެޓެމްޕް ކޮށްކޮށް ހުއްޓަ މިއޮތީ ޖަހާފަ. މުޒައްމިލްގެ ފައުލެއް މިފަހަރު. މުޒައްމިލްގެ ދެވަނަ ފައުލް. ފައުލް ރޭޓަށް ބަލާއިރު ހަމަ ދެ ޓީމުވެސް މާބޮޑު ތަފާތުތަކެއް ނެތް. ވަރަށް ހަމަހަމައަށް މި އުޅެނީ އެހެންނޫންތޯ؟ އާދެ. ތަފާތަކަށް މި އިންނަނީ ހަމަ ޖާޒީ ނަމްބަރު 6 އަލީ އާމިރުގެ ހަތަރު ދިމާލުގަ އަޅުވާލާފައި ހަތަރު ފައުލް. އެހެން ކުޅުންތެރިން ހަމަ މިވަނީ ދާދި ހަމަހަމަކޮށް. އޭގެ އަނެއްކޮޅު ވެސް އެބައިން ހަމަ އަފްޝަންއާ ޒަބީއާ ތިން ފައުލް ވެސް އެބައިން. އާދެ. ދެވަނަ ކުއާޓާ ނިމިގެން ދާއިރު ތިން ފައުލަކީ ހަމަ ބޮޑު އެއްޗެއް. އަނެއްކާ ޓީރެކްސްގެ އެހެން ކުޅުންތެރިންނަށް ސްކޯ ނުކުރެވޭކަން މިވެސް ވަރަށް ބޮޑު މައްސަލައެއް. މިގޮތަށް ފައުލް، ޒަބީރުގެ މިހާ ބައިވަރު ފައުލް އޮއްވަ. އާދެ. ފައިސަލްގެ ވަރަށް ރީތި ތްރީ ޕޮއިންޓް އިނގޭތޯ. ފައިސަލް ކްލިކް ވީބާ އަނެއްކާ. އާދެ، އަޅުގަނޑު ބުނީނު ދޯ ކޮންމެ ކުއާޓާއެއްގަ ވަރަށް މޮޅަށް ކުޅެލާނެ ވަގުތުކޮޅެއް އަންނާނެ. މިވަގުތުކޮޅު އިނގޭތޯ ވަރަށް ރަނގަޅު ތްރީ ޕޮއިންޓެއް ޖަހާލީ. މުހައްމަދު ވަހީދު ވެސް ވަރަށް ހުސްކޮށް ޖަހަން ލިބުނު ތްރީ ޕޮއިންޓެއް ނަމަ މިސްކޮށްލީ މި. ރުމޭޝް ނަގަނީ. ޒިލާލް ޗާޖަށް ހުއްޓިފަ ދޫކޮށްލީ މި. އަނެއްކާ ރުމޭޝް. ވެއްޓޭނެ، ވެއްޓޭނެ، ވެއްޓިއްޖެ. އާދެ، ރުމޭޝް. ލީޑު ނެގީ މި ކޯޓް ހަމަ ވައްޓާލުމާ އެއްކޮށް ނިމިގެން އެ ދިޔައީ ގޮސް 2 ޕޮއިންޓުގެ ލީޑެއް 51، 53ގަ އޮވެގެން މިއޮތީ ނިންމާލާފަ މި ކުއާޓާ. އާދެ، ޕޮލިސް ފަހުގަޑީގަ ވަރަށް ރަނގަޅު ކުޅުމަކަށް ފަހު މިއޮތީ ލީޑު ނަގާ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެން ދާނެ ހަމަ ޔަގީނުން ވެސް ތިންވަނަ ކުއާޓާ ފެށިގެން ދާނެ. އެހެންނޫންތޯ ނަޒީ؟ އާދެ. باقی 9 منٹ، باقی 9 منٹ۔ 9 منٹ، 9 منٹ، 9 منٹ باقی ވަނީ. އޭ ހަމްޒާ. އަޙްމަދު، އަޙްމަދު، އަޙްމަދު ގަޑި ހަދަނީ. އަޙްމަދު. ގަޑި ދޯ ހަދާފިނީ. ގަޑި އަޅުވާދާ ބަންދާ. އަޙްމަދު، މިހާރު ކައި އިނގޭނު. އަޙްމަދު ކައި އިނގޭނު މިހާރު. އަޙްމަދު އޭ. ދެން ރައި ރުޅި ނާންނަތި ކުށެއް ކިޔާ ބްލޮކް ކުރަން. ދެން ކަލޭ ހަމަ ހިނގަލާ ހަމަ އަޙްމަދު ކޮންކަމެއް ކަލޭ. ޓީވީ ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ބައްލަވަމުން ތިގެންދަވަނީ 29 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގެ ފިރިހެން ދެވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗް. މި މެޗްގެ ވާދަކުރަނީ ޓީރެކްސް ބާސްކެޓްބޯޅަ ކުލަބާ ޕޮލިސް ކްލަބް. މި މެޗްގެ ފުރަތަމަ ދެ ކުއާޓާގެ ކުޅުން ނިމިގެން ދިޔައިރު، 51 ޕޮއިންޓް، 53 ޕޮއިންޓުން ކުރީގަ މިއޮތީ ޕޮލިސް ކްލަބް. ދެވަނަ ހާފްގެ ކުޅުން ފެށުނީ މި. ރުމޭޝް ވައްޓާލި ބާސްކެޓަކާ އެއްކޮށް ދެވަނަ ކުއާޓާގެ ކުޅުން ފެށިގެން މި ދިޔައީ. އަދި ރުމޭޝް ބާސްކެޓް ވެސް ކައުންޓް ކުރާނެ އަދި އިތުރު ފްރީ ތްރޯއެއް ވެސް ލިބޭނެ. ވަރަށް ހަމަޖެހިލާ ރުމޭޝް ދެންމެ ވައްޓާލީ ވެސް ފައުލަކާ އެއްކޮށް. އަޅުމެންނަށް ފެނިގެން ދިޔައީ ފުރަތަމަ ހާފްގެ ނިމެމުން ދިޔައިރު އެންމެ ފަހު ސިކުންތުކޮޅު ތެރޭގަ ވަރަށް ރަނގަޅު ދެތިން ބާސްކެޓެއް ޕޮލިހުން ވައްޓާލައިގެން ޕޮލިސް ލީޑް ހޯދިތަން. ގާތްގަނޑަކަށް މުޅި ކުއާޓާ އެއްކޮށް ކަހަލަ ގޮތަކަށް ޓީރެކްސް ލީޑްގަ އޮތީ. އަނެއްކާ ސްކޯބޯޑުން އެބަ ފެނޭ އިނގޭތޯ އަފްޝަންގެ ހަތަރު ފައުލް އިންތަން. މީތި މި ގިނަ ވެފައިން ކަމެއްތޯ ބަލާލަން އަނެއްކާސް އަޅުގަނޑުމެން ޖެހޭނީ. މިހާރު ޒަބީރުގެ ތިން ފައުލް އިންތަން ދެ ފައުލަށް ބަދަލުކޮށް އަފްޝަންގެ ހަތަރު ފައުލަށް މީނީ ބަދަލުކޮށްފަ. ހަމަގައިމުވެސް އަޅުގަނޑުމެން ދެވަނަ ކުއާޓާ ނިންމާލާފަ މިތަނުން ދިޔައިރު ހުރި ގޮތެއް ނޫން މީކީ. އޭރު އަފްޝަން ތިން ފައުލް، ޒަބީ ތިން ފައުލް އިނީ. އެހެންމަ ނަޒީ ސާފް ކޮށްލަ ދޭނެ ކަންތައް. މިހާރު ނަޒީ ސްކޯ މޭޒާއާ ވާހަކަ ދައްކާލަނީ. އަޅުގަނޑު ބޭނުމަކީ ހަމަ ވީހާވެސް ތަފްސީލުކޮށް މިކަހަލަ މައުލޫމާތު ތިޔަބޭފުޅުންނާ ހިއްސާ ކޮށްލުން. ވަރަށް ބޮޑު އިޝޫއަކަށް ވެގެން އުޅޭ ކަމެއް މި ކަމަކީ. މި ނިމިގެން ދިޔަ ކުއާޓާ ނިމިގެން ދިޔައިރު ހަމަ މިކަންތައް ބޮޑު މައްސަލައަކަށް ވެގެން ދިޔައީ. ހަމަ އެތައް ގޮތަކަށް ބަދަލުވެގެން ދިޔައީ. އެންމެ ބޮޑު މައްސަލައަކަށް ވެގެން ދިޔައީ އަފްޝަންގެ ޑަބަލް ފައުލް ނާޅުވާ އިނުން. ނަޒީ ކިހިނެއްތޯ މިވީ؟ އާދެ، ސްކޯ ޓޭބަލުން ބުނަނީ މިހާރު އޭނދީ ރަނގަޅަށް ކަމަށް، ކުރިން އިނީ ގޯސްކޮށް ކަމަށް، ޒަބީރުގެ ދެ ފައުލް ކަމަށް، އަފްޝަން ކަމަށް. އެހެން އެތަނުން ހަމަ އަފްޝަން ކަމަށް ފައުލްވީ. އަޅުމެންނަށް ހަރަކާތުން ވެސް ހަމަ ބޮޑަށް އަފްޝަންގެ މޫޑް ހުރި ގޮތުން، އަފްޝަންގެ ހަރަކާތް ހުރި ގޮތުން ވެސް އަފްޝަން ކަމަށް އެތަނުން ފައުލްވީ ފެނުނީ ހަމަ. އާދެ، އެއީ ކޮންމެސް ވަރަކަށް ސްކޯ ޓޭބަލުން ކޮންމެސް އެއްކޮޅަކުން އޭނދީ އޮޅިފަ ދެންމެ. އާދެ، މި ކުއާޓާ ފެށުނީއްސުރެ ޕޮލިސް ހަމަ އާދަޔާ ހިލާފު މޮޅަށް ކުޅެމުން ދާތަން މި ފެންނަނީ. ރުމޭޝް އެހެން ނޫންތޯ؟ ހަމަ ދެ ބްލޮކެއް ކޮށްފަ މި ބާސްކެޓެއް ސްކޯ ކޮށްފަ ވަރަށް ހަމަ އައުޓްސްޓޭންޑިންކޮށް ކުޅެމުން ދާތަން މި ފެންނަނީ. ޒިލާލްގެ ތްރީ ޕޮއިންޓެއް ނުވެއްޓުނު. ފައިސަލް ރީބައުންޑް. ޓީރެކްސްއަށް މި ދިޔަ ދެތިން އަހަރު ދުވަހު ތެރޭގަ ޓީރެކްސްގެ މިދިޔަ ކުޅުންތެރިންނަށް ހަމަ ޔަގީނުން ވެސް އެންމެ ބޮޑު ޕްރެޝަރ ކުރިމަތިވެގެން ދިޔަ މެޗު މި މެޗަކީ. ދިވެހި ޓީމެއް ކައިރީގަ މިވަރުގެ ޕްރެޝަރަކަށް މި ޓީމު މިއިން ދުވަހަކުވެސް ގޮއްސަކައެއް ނެތް އެހެންނޫންތޯ ނަޒީ؟ އާދެ. ފަޒްލީ، އަފްޝަން. އަފްޝަން މިހިރީ ކޯޓު މައްޗަށް އަރާ ހަތަރު ފައުލާ އެއްކޮށް ވެސް. ރުމޭޝް ވަރަށް ރީތި ބާސްކެޓް. ބޭނުން ގޮތަކަށް މިހާރު ރުމޭޝް މި ހަމަ ވަރަށް ބޮޑަށް ޑިފެންސް މަތީ ރޫޅިފަ ޓީރެކްސްގެ. އާދެ، ޑިފެންސަށް ނުފޭބެނީސް ހަމަ މި ސްކޯ ކޮށްލަނީ ރުމޭޝް. ދެ ވަރަށް އުނދަގޫ ފައްތަރަކަށް ދާނެ 10 ވަރަކަށް ޕޮއިންޓަށް ޕޮލިސް ލީޑް ފުޅާކޮށްފިއްޔާ. އާދެ، ދެންމެ. އަނެއްކާސް މުހުސިން މިއޮތީ ހޯދާފަ، ދެންމެސް ވައްޓާލި ގޮތެއް ނުވި. ޒަބީރުގެ ފައުލްއެއް، ޒަބީރުގެ ތިން ފައުލް ވީ މިހާރު. ވީ. ހުރިހާ ގޮތަކުން ވެސް މިހާރު މިއޮތީ އެޑްވާންޓޭޖު ޕޮލިހަށް. 51، 58. ޓައިމްއައުޓް މިއޮތީ ޓީރެކްސުން ނަގާފަ. ހަމަ ޓައިމްއައުޓް ނަގަން ޖެހޭ ވަރަށް ޓީމު ޕްރެޝަރަށް ގޮސް މިއޮތީ މި ކުއާޓާ ފެށިގެން އެންމެ ބާސްކެޓެއް ވެސް ނުވެއްޓި އޮއްވާ އެ ވައްޓާލީ ގިނަ އަދަދެއްގެ ބާސްކެޓްތަކެއް އިދިކޮޅު ޓީމުން މި ވައްޓާލީ. 53އަށް 58އަކަށް ސްކޯ މަތިކޮށްލީ. 7 ޕޮއިންޓުގެ ތަފާތު އެހެންނޫން؟ އަދި މިހާރު މިއޮތީ 7 ޕޮއިންޓުގެ ތަފާތު. ކުއާޓާ ނިމިގެން ދިޔައީ އެ 2 ޕޮއިންޓުގެ ތަފާތުގަ އޮއްވާ. 5 ޕޮއިންޓް މިއޮތީ ހޯދާފަ. އަދި ދެ ބާސްކެޓް ކާމިޔާބުކޮށްފަ، ފްރީ ތްރޯ ވެސް ކާމިޔާބުކޮށްފަ މިއޮތީ. އެހެންވީމަ މިއޮތީ ވަރަށް ބޮޑުތަން އަނެއްކާވެސް ޕޮލިސް ކޮޅަށް މިއޮތީ ހަމަ ގޭމް އެނބުރިފަ. އަނެއްކާ ޒަބީރުގެ ތިން ފައުލް، އަފްޝަންގެ ހަތަރު ފައުލް. މީ ހަމަ ޔަގީނުން ވެސް މިހާރު ޕޮލިހުގެ އަލީ އާމިރުގެ ހަތަރު ފައުލަށްވުރެ މާ ބޮޑު އެއްޗަކަށް ވެގެން ދާނެ. އެހެންނޫންތޯ ނަޒީ؟ އާދެ. އަދި އަލީ އާމިރު ނެތި ޕޮލިހުން ކުޅޭ ކުޅުން އަލީ އާމިރު މި ކުއާޓާ ހަމަ އަލީ އާމިރު ނެތި މި ކުޅެނީ. އެހެންކަމުން މި ކުއާޓާ އަލީ އާމިރު ނެތި މި މީހުންނަށް މިވަރުގެ ރަނގަޅު ކުޅުމެއް ދެއްކިއްޖެ ކަމަށް ވެއްޖިއްޔާ އަލީ އާމިރު ނެތި މެޗް ކޮމްޕްލީޓް ކޮށްލެވިދާނެޔޭ. ހަމަ އެ ކޮންފިޑެންސް ލިބޭނެ. އެހެންނޫންތޯ؟ އާދެ. އާދެ. އައުޓްސްޓޭންޑިންކޮށް ހަމަ ޕޮލިހުގެ މި ރުމޭޝް މި ކުޅެނީ. އާދެ. ފޮރިން ޕްލޭޔަރ ރުމޭޝް ކުޅެމުން މިދަނީ. އެހެންމަ އޭގެ ޑިފަރެންސް މި ދައްކައިނީ ހަމަ ރާއްޖެ ކުޅުންތެރިންނަށް އޭނަ ހުއްޓުވަން ހަމަ އެއްވެސް ގޮތެއް ނުފެނިގެން މިއުޅެނީ ހަމަ. މުޅި ކޯޓު މަތީ ކަހަލަ ގޮތަކަށް ރުމޭޝް މި ކުޅެނީ. އެއީ ހަމަ ދެވަނަ ކުއާޓާގެ ވަކި ހިސާބަކުން ޒަބީރު ކުޅުނު ކަހަލަ ކުޅުމެއް. އާދެ. ނަމަވެސް މިހާރު ޒަބީރުވެސް މިހިރީ ހަމަ ވަރަށް ބޮޑު ޕްރެޝާއެއްގަ. އާދެ، ބާސްކެޓުގެ އިސްކޮޅު ހަމަ ވަރަށް ބޮޑަށް ދާނެ އިނގޭތޯ. ޕޮޓް ފައުލެއް، މުޒައްމިލްގެ ތިންވަނަ ފައުލް. ވައްޓާލި ދެންމެ. ރުމޭޝަކީ އިސްކޮޅުން ދިގު، ޖަމްޕު ވެސް ހައި، ސްކިލްފުލް ކުޅުންތެރިއެއް. އެހެންވީމަ އޭގެ ތަފާތު މި ދައްކަނީ. އެކަމަކު ވަރުގަދަ ކުޅުންތެރިއެއް ނޫން. އާދެ، ވަރުގަދަ ކުޅުންތެރިއެއް ނޫން. ވަރަށް، ވަރަށް ސްކިލްފުލް ކުޅުންތެރިއެއް ހަމަ. ވަރަށް ރީތިކޮށް ޑްރައިވް އެއްޗެހި ކޮށްލާ އެކަ ވަރަށް ލައިޓްކޮށް ޖަމްޕް ވެސް މި ކުރަނީ. ވަރަށް ލުއިކޮށް ފުންމައި އަރާ ކުޅުންތެރި. ފިރާޝްއަށް 3 ޕޮއިންޓް ހޯދަން ލިބުނު ޗާންސް. އޭތި 4 ޕޮއިންޓަށް މި ބަދަލުކޮށްލަދިނީ އަފްޝަން. ވަރަށް މުހިންމު، ވަރަށް މުހިންމު ޕޮއިންޓެއް. އާދެ، އަނެއްކާ ސްކޯ 3 ޕޮއިންޓަށް ކާރިކުރީ ޓީރެކްސުން މި. ޝާފީ. މުޒައްމިލްގެ ޝޮޓެއް. އެތެރެއިން ޖެހި، އެހެންނަމަވެސް 2 ޕޮއިންޓް ކާމިޔާބު މިކުރީ. 60-55، 5 ޕޮއިންޓުގެ ލީޑެއް. ދެން އަޅުގަނޑު ފެންނާނީ ހަމަ ފަހަރަކު ބަޔަކު ބާސްކެޓް ވައްޓަމުން ދާ މަންޒަރު ކަންނޭނގެ. އެހެންނަމަވެސް ދެންމެ ޓީރެކްސްއަށް ވައްޓައެއް ނުލެވުނު. މިފަހަރު އަނެއްކާވެސް ޕޮލިސް ވައްޓައިފިއްޔާ ލީޑު ބޮޑުވާނެ. އަދި 7 ޕޮއިންޓް އަނެއްކާވެސް ލީޑު ފުޅާވި. 7 ޕޮއިންޓް އޮއްވާ ގާތްގަނޑަކަށް ދެންމެ އަޅުގަނޑުމެންނަށް ފެނުނު 3 ޕޮއިންޓެއްހާ 4 ވަރަކަށް ޕޮއިންޓަށް ކައިރިކޮށްލި ތަން. ޒިލާލްގެ ޗާޖިން ފައުލްއެއް. ޒިލާލްގެ ޗާޖިން ފައުލްއެއް. ފައިސަލް ވަރަށް، ވަރަށް ހަމަ ޕޮއިންޓަށް އަރާ އިނީ ސީދާ ޕޮއިންޓުގަ. ޒިލާ ތިން ފައުލް އެވީ، ޒިލާ ތިން ފައުލް، ޒަބީ ތިން ފައުލް، އަފްޝަން ހަތަރު ފައުލް. އަޅުގަނޑު މާ ބޮޑަށް ޓީރެކްސް ޓީމުން ފޯސް ކުރަނީ ކަންނޭނގެ ބާސްކެޓަށް. މި ތަންކޮޅެއް ހަމަޖެހިލައި ބޭރުގަ ޕާސް ކޮށްލައިގެން ކުޅެން އުޅޭނަމަ މިއަށްވުރެ ތަންކޮޅެއް ރަނގަޅުވާނެ ކަންނޭނގެ. ބާސްކެޓަށް ލޯބިކުރާ ވަރަށް ގިނަ ފަރާތްތަކުން ދެކެން ބޭނުންވާނެ މަންޒަރެއް ކަންނޭނގެ މީ ޓީރެކްސްގަ މިހާރު މިތިބަ ކުޅުންތެރިން މެޗަކުން ބަލިވާ މަންޒަރު ދެކިލަން ވެސް. ހަމަ ގައިމުވެސް ތަފާތު ކަމަކަށް ވެގެން ދާނެ މި ފަހުގެ ބާސްކެޓުގަ މީ ވަރަށް ނުފެންނާނެ މަންޒަރެއް. އާދެ، މީ ހަމަ މިއަދުގެ މެޗު މީ ހަމަ ބަލިވެ ދާނެ މެޗެކޭ އަޅުގަނޑު ބުނާނީ. މި ދާގޮތަށް ބަލާއިރު. މި ދާގޮތުން ވެއްޖާ ބަލިވެ ދާނެ މެޗެއް މީ. ޝާފީގެ ފައުލްއެއް މިފަހަރު ޒިލާލު ކާރިން. ޝާފީގެ ދެވަނަ ފައުލް، ފައުލް މަދު ކުޅުންތެރި ޝާފީއަކީ. އެއީ ޓީރެކްސްއަކީ އެއްގޮތަކަށް ވެސް މިހާ ޕްރެޝާގަ މިގޮތަށް ފަހަތުގަ އޮވެގެން ކުޅުނު ޓީމެއް ނޫން. އަދި ވިކްޓްރީ ވެސް ލާގެން މި ޓީރެކްސް މި ކިޔަނީ އެހެން ނޫންތޯ؟ އާދެ، ޓީރެކްސްގެ މިތިބަ ކުޅުންތެރިންނަކީ. އާދެ، އިނގޭތޯ؟ އާދެ. ޓީރެކްސްގެ މިތިބަ ކުޅުންތެރިންނަކީ މިހާ ބޮޑު ތަފާތެއްގަ ފަހަތުގަ އޮވެގެން ކުޅުނު ބައެއް ނޫން. އެއްވެސް މި ކާރި ކުރީ މި ކާރި ވޭތުވެދިޔަ، އާދެ، ވޭތުވެދިޔަ ދެތިން އަހަރު ތެރޭގަ. އެހެންވީމަ އެމީހުންނަށް ވަރަށް ބޮޑު އުނދަގުލަކަށް ވާނެ މިހާ ބޮޑު މި ސްކޯ ޑިފަރެންސެއްގަ އޮވެގެން ކުޅުން. ރުމޭޝް. އޭ، ރުމޭޝް. މަސައްކަތުން އެކަނިމާ އެކަނި ހަތަރު ކުޅުންތެރިން އެތާ ތިބި ކައިރީގަ ރުމޭޝް އެކަނިމާ އެކަނި އަރާ. އާދެ، ޕޮލިހަށް އަޅުގަނޑަށް ހިއެއްނު އިތުރު ކުޅުންތެރިން ބޭނުންވާ އެނެސް ރުމޭޝް އެކަނިމާ އެކަނި ހަމަ ފުދޭ. ދެންމެ ހަމަ ހަތަރު ކުޅުންތެރިން ތިބި އެކަނިމާ އެކަނި އަރާ ހަމަ ވަރަށް ފަސޭހަކަމާއެކު ސްކޯ ކޮށްލާ ހެދިޔައީ. އަދި ކޮންމެސް ވަރަކަށް މެޗު ހޫނުވަމުން ދާ ކަހަލަ ގޮތަކަށް މި ފެންނަނީ ފޯރި ގަދަވަމުން ދާ ވަރަކަށް. ބާސްކެޓަކީ ފިޒިކަލް ގޭމެއް. ކުޅުންތެރިން ވަރުބަލިވެ، ކުޅުންތެރިން ޕްރެޝަރަށް ދާ ވަރަކަށް ކުޅުންތެރިންގެ ރުޅި ގަދަވާނެ. އާދެ. ދެންމެ ސެކަންޑް މަންޒަރެއް ކޮންމެސް ވަރަކަށް ފެނިގެން ދިޔައީ. މުޒައްމިލް. އަނެއްކާވެސް ފައުލް ފިރާޝް، ޕުޝިން ފައުލް، ރަނގަޅު ފައުލްއެއް. ވަރަށް، ވަރަށް ރަނގަޅު ފައުލްއެއް. ފަޔާޒް، ރެފްރީ ފަޔާޒް އޮތީ ހަމަ ޕޮޒިޝަންގަ. އަޅުގަނޑު މި ފެންނަނީ ހަމަ ރެފްރީގެ ނިންމުންތަކާ ދޭތެރޭ ދެ ޓީމު ކުޅުންތެރިން ވެސް ވަރަށް. ތި ފެންނަނީ ރިޕްލޭ އިނގޭތޯ. އެ ކޮއްޕާއި ތަން އެ ފެނުނީ ހަމަ ވަރަށް ރީތިކޮށް ހަމަ ބޮޑީ ބޭނުންކޮށްލާ އެ ކޮއްޕާއި ދެންމެ ރުމޭޝް ފުންމައިން އެރި. ރެފްރީގެ ނިންމުންތަކާ ދޭތެރޭ ދެ ޓީމު ކުޅުންތެރިން ވެސް ހިތްހަމަނުޖެހުން ފާޅުކުރާ މަންޒަރު ވަރަށް ބޮޑަށް އެބަ ފެނިގެންދޭ. މި ދަނޑިވަޅުގަ ވާނީ ސެކާ ގޮތެއް ކަންނޭނގެ. މިހާރު 10 ވަރަކަށް ޕޮއިންޓެއް ޕޮލިސް ލީޑު ފުޅާ ކުރަނީ. 8 ޕޮއިންޓް މިހާރު އޮތީ. ފައިސަލް 3 ޕޮއިންޓް. އާދެ. ފައިސަލްގެ 3 ޕޮއިންޓާ އެއްކޮށް މިއޮތީ 11 ޕޮއިންޓަށް. އާދެ. ލީޑު ފުޅާވެގެން ގޮސްފަ ވަރަށް ބޮޑު ލީޑެއް ޕޮލިހަށް މިއޮތީ ލީފަ މިހާ ހިސާބުގަ. ތިންވަނަ ކުއާޓާ ހަމަ ފެނުނީ. ވަރަށް މިސްކޮށް އެދިޔައީ، ވަރަށް މިސްކޮށް އެދިޔައީ. ވަރަށް މިސް. އަޅުގަނޑަކަށް ހިއެއްނުވޭ. މުހުސިނަށް އަތުވާ ވަރަށް ވަރަށް ތަންފުކެއް ބާރަށް އައި ނަމަވެސް ވަރަށް އުނދަގުލުން އަތުލާ ފަޒްލީގެ ފައުލްއެއް. މިހާރު ހުރިހާ އެއްޗެއް ހަމަ މި ދަނީ ގޯހުން ގޯހަށް ޓީރެކްސްއަށް. އާދެ، ދެންމެ ޒިލާ އަތުން އަޅުގަނޑަކަށް ހިއެއްނުވޭ ބޯޑު ދަށުން އެހާ ދުރުން ބޯޅައެއް ދުވަހަކުވެސް ދިޔަހެންނެއް. އާދެ، ހުރިހާ އެއްޗެއް ގޯހުން ގޯހަށް ހަމަ ޕްރެޝާ މައްޗަށް ޕްރެޝާ މި ލިބެނީ ޓީރެކްސް ޓީމަށް. އެއާ އިދިކޮޅަށް ޕޮލިސް ޓީމަށް ހަމަ ކޮންފިޑެންސް މި ލިބެނީ. މި ކޮންފިޑެންސްގެ އެންމެ މުހިއްމު ބައެއް އަދާކުރަނީ ރުމޭޝް، ޕޮލިސް ޓީމު. އޭނަ ހަމަ އައުޓްސްޓޭންޑިން ހަމަ ޑިފެންސްގަ ވެސް، އޮފެންސްގަ ވެސް ހަމަ އޭނަ ހިފަހައްޓާލެވޭ ވަރު ކުޅުންތެރިއެއް ނެތޭ އަޅުގަނޑު ބުނާނެ މިހާރު ކޯޓު މައްޗަކު. މުހުސިން އަތުން ފުރަތަމަ ފްރީ ތްރޯ މިސްވެގެން އެދިޔައީ، ދެވަނަ ފްރީ ތްރޯ ކާމިޔާބު. އަފްޝަން ޗޭންޖް ކުރަނީ މިހާރު. ހަލީމް ކުޅެން މި ނިކުތީ. ޒިލާ، ޒަބީރުއަށް. ޒިލާލްގެ 3 ޕޮއިންޓެއް. އާދެ، ޓީރެކްސް ޓީމަކީ ކުރީގަ ވިކްޓްރީ ކުޅުނު މިގޮތަށް ކުޅޭ ޓީމެއް. ޕާސް ކޮށްލާފަ ހުސްވެގެން 3 ޕޮއިންޓް ޝޫޓް ކުރާނީ. ނަމަވެސް މިއަދު ވަރަށް ބޮޑަށް މި އިތުރު ގޮތަކަށް ގޭމް ކުޅެން އުޅޭތަން އަޅުގަނޑުމެންނަށް ފެންނަނީ. ޒަބީ އަތުން މިއޮތީ މުހުސިންގެ ފައުލްއެއް. އެއާއެއްކޮށް މުހުސިންގެ ވެސް ތިންވަނަ ފައުލް. މި ދެ ފްރީ ތްރޯ ލިބޭނެ ޒަބީރުއަށް. ނަމަވެސް އެއީ އަޅުގަނޑު ހީވަނީ ފައުލް ހޯދުމުގެ ބަދަލުގަ ސްކޯ ކޮށްލަންވީ ބާސްކެޓެއްހެން ދެންމެ. އެ އީޒިލީ ހަމަ އޭތި ސްކޯ ކޮށްލަން ޗާންސް ލިބުނު ޒަބީރުއަށް. 59-68. އަލީ އާމިރު ކުޅެން ނިކުންނަތަން ޝެނު ފެނޭ އަޅުގަނޑުމެންނަށް އިނގޭ. އާދެ، އަޅުގަނޑަށް ހީވަނީ މި ދަނޑިވަޅު ރަނގަޅުހެން ހަމަ މިހާރު މިއޮތީ ޓީމަށް ރަނގަޅު ލީޑެއްވެސް ލިބިފަ. އެހެންކަމުން އަލީ އާމިރު ކޮންމެސް ވަރަކަށް ބޭނުން ކޮށްލެވިދާނެ ކަމަށް ކަންނޭނގެ ގަބޫލު ކުރަނީ. ބޮޑަށް މާބޮޑު ފައުލްތަކެއް ނުކޮށް، ރީބައުންޑަށް އަލީ އާމިރު ބޭނުން ކޮށްގެން ކުޅެވިދާނެ ކަމަށް ކޯޗް ގަބޫލު ކުރާ ކަމަށް ބޮޑަށް ބެލެވެނީ މި ދަނޑިވަޅުގަ އަލީ އާމިރު ނެރުމުގެ ބޭނުމަކީ. އެހެންނަމަވެސް ހަމަ ޔަގީނުން ވެސް އެންމެ ފަހު ވަގުތު، ޕްރެޝާ ވަގުތު އަލީ އާމިރު ބަހައްޓަން ކޯޗް ބޭނުން ވާނެ. އާދެ. އަލީމް. މިހާރު ޓީރެކްސުން އަފްޝަން ބެންޗުގަ ބައިންދާފަ ހަލީމް ނެރެގެން މިވަނީ. ޒަބީރުގެ 3 ޕޮއިންޓެއް މިސް. އެމްއެސް ވަރަށް ބޮޑަށް އެބަ ފެނޭ ޝަނުން މި ޓީރެކްސް ޓީމު ރީބައުންޑަށް ނޭރޭތަން. އޭތޯ ހަމަ ވަރަށް ހުސްކޮށް ހުރެގެން ރީބައުންޑް ރުމޭޝް މި ނަގަނީ ކޮންމެ ފަހަރަކުވެސް. ވަރަށް ޑިފެންސް ވަރަށް ރަނގަޅުކޮށް ޓީރެކްސުން ޖައްސާގެން މިވަނީ ހަމަ މޭން ޓު މޭން. ފައިސަލް. ފައިސަލް މިއަދު މުޅި މެޗުގަ ވެސް ވަރަށް މޮޅަށް ކުޅެމުން. ވަރަށް މުހިއްމު ޕޮއިންޓްތަކެއް އޭނަ ކާމިޔާބު ކޮށްދެމުން ދަނީ. ވަރަށް އިތުބާރާ އެއްކޮށް އުނދަގޫ ބާސްކެޓްތަކެއް އޭނަ ވައްޓަމުންދާކަން ފާހަގަކުރެވޭ. ބޮޑަށް ބޯޑު ދަށަށް ވުރެ ބޮޑަށް ބޭރުން އޭނަ މި ޖަހަނީ ޕޮޓްތައް. ޒިލާލްގެ 3 ޕޮއިންޓެއް ނަމަވެސް މިސް. އާމިރު ނެގީ، ރުމޭޝް ވަރަށް ރީތިކޮށް ޖައްސާލި. މުހުސިން ވަރަށް ރީތިކޮށް، ވަރަށް އަންޑަސްޓޭންޑްކޮށް ދިޔައީ. އެހެންނަމަވެސް މާ ރަނގަޅަކަށް ޝާފިއަށް ވައްޓާލެވޭ ގޮތެއް ނުވި. އާދެ. 70-61، 9 ޕޮއިންޓުގެ ލީޑެއް އެބައޮތް. އެހެންނަމަވެސް މީކީ ޓީރެކްސަށް ނުހޯދޭވަރުގެ ލީޑެއް ވެސް ނޫން. އެހެންނޫންތޯ ނަޒީ؟ ފިރާޝްގެ ކުޅުން ވަރަށް ދަށޭ އިނގޭތޯ. ފަޒްލީ ފައުލް. ފަޒްލީގެ ތިންވަނަ ފައުލް. މީ އަންސްޕޯޓްސްމަންއަކަށް މި ދިޔައީ. ފާސްޓް ބްރޭކް ކުޅުންތެރިއެއް ދުވެފަ އިންދަ ފަހަތުން އައިސް ފައުލެއް ކޮށްފިއްޔާ އޭތި ވާނެ އަންސްޕޯޓްސްމަންއަކަށް. 1 އަގެންސްޓް 1. ފަޒްލީގެ ހަތަރުވަނަ ފައުލް އެހެންނޫންތޯ؟ ނޫނޭ، ފަޒްލީގެ ތިންވަނަ ފައުލް އިނގޭތޯ. އާދެ، ނުބައި ތަނެއްގަ އަޅުވަން މަސައްކަތް ކުރީ އެހެންވީމަ އަޅުގަނޑަށް އޮޅުނީ. ގާތްގަނޑަކަށް ހަމަ ޓީރެކްސްގެ ކުޅޭ ފަސް ކުޅުންތެރިން މިތިބީ ހަމަ ދޮންވެފަ ކަހަލަ ގޮތަކަށް ހަމަ ވަރަށް ޕްރެޝާ ހިސާބެއްގަ މިތިބީ. އާދެ. ފައުލް. އަންސްޕޯޓްސްމަންއަކަށް ރެފްރީ އިޝާރާތް ކުރި ނަމަވެސް މިހާރު ލައިން އަޕް ކޮށްފަ އިންތަން މި ފެންނަނީ މީ. އާދެ، ކޮންމެސް ވަރަކަށް ކޯޗް މައްސަލަ އެބަ ޖައްސާ ޑޭވިޑް. ޑޭވިޑް މައްސަލަ އެބަ ޖައްސާ އަންސްޕޯޓްސްމަން އެއްޗެއް ވެއްޖެއްޔާ ލައިން އަޕެއް ނުކުރެވޭނެ. ބޯޅަވެސް ލިބޭނީ އެމީހުން އެހެންނޫންތޯ؟ އާ، ބޯޅަވެސް ލިބޭނީ ޕޮލިސް ޓީމަށް ލިބޭނީ މީތި ވެއްޓުނަސް ނުވެއްޓުނަސް. އެހެންވީމަ އެ ދެންމެ ރަނގަޅު ކޮށްލީ ލައިން އަޕެއް ނުކުރެވޭނެ، ލައިން އަޕް ނުކުރެވޭ ގޮތަށް ހެދީ. މިކަހަލަ ކުދި ކުދި ކަންތައްތައް އެބަ މިސްވެގެން ދާތަން އެބަ ފެނޭ. ޝާފީ. 61، 71، 10 ޕޮއިންޓްގެ ލީޑެއްގަ ޕޮލިސް މިއޮތީ. ޕޮލިސް ހަމަ ލީޑު ގެއްލުވާނުލާ ހިފަހައްޓަމުން އެބަ ދޭ. އެހެންނަމަވެސް ދެންމެ ހަމަ ޕްރެޝާ ވަގުތުކޮޅެއް އަނެއްކާވެސް އައި. އަލީ އާމިރު ވަރަށް ވަރަށް މަސައްކަތުން. ހަމަ ގޮތެއްގަ އަލީ އާމިރު ގިނަ ޕޮޓު ހަމަ ކާމިޔާބުކޮށްފަ ހުންނާނެ ތަންކޮޅެއް އުނދަގޫ ގޮތަކަށް ވަރަށް މަސައްކަތުން. ވަރަށް މަތިން އެހެންނޫންތޯ ދެންމެ އެރީ. އާ، ވަރަށް މަތިން އެރީ. 73، 61، 12 ޕޮއިންޓް. ޒަކަރިއްޔާ 3 ޕޮއިންޓެއް. އަޅުގަނޑަށް ހީވަނީ ޒަކަރިއްޔާ ކްލިކް ވެގެންހެން މިކަންތައް ވާނީ. އާދެ، އަޅުގަނޑަށް ހީވަނީ މިހާރު ޓީރެކްސް ޓީމުން 3 ޕޮއިންޓް ތަންކޮޅެއް މަދުވެގެން މިވަނީ. އާދެ، ދެތިން ކުޅުންތެރިއެއް 3 ޕޮއިންޓް ޖަހަން ފަށައިފިއްޔާ ދެން މީތި ޗޭންޖް ވެގެން ދާނެ. އެހެންނޫނީ މި ޗޭންޖެއް ނުވާނެ އިނގޭތޯ މިއަދަކު. ޒަކަރިއްޔާ ބޯޅަ ހޯދި، ޖަހާފަ އަނެއްކާ މިތަނުން ވެސް ރީބައުންޑް ނެގީ ޒަކަރިއްޔާ. އެއަށްވުރެ މާ ކޮންފިޑެންސާއެކު ޕޮލިސް ކުޅެމުން މިދަނީ ހަމަ. ފަޒްލީ، ޒަބީ، ޒަކަރިއްޔާ އަނެއްކާވެސް 3 ޕޮއިންޓަކަށް ވުރެ ބޮޑަށް މިފަހަރު އެތެރެ ވަންނަ މަސައްކަތް މި ކުރަނީ. ވަރަށް ރީތި ބާސްކެޓެއް. ބޯޑު ދޮރުން ވަރަށް ރީތި އުނދަގޫ ބާސްކެޓެއް. ވަރަށް ރީތި ބާސްކެޓެއް އިނގޭތޯ، ވަރަށް ރީތި ބާސްކެޓެއް. ވަރަށް އުނދަގޫ ބާސްކެޓެއް ޒަކިއްޓެ ވައްޓާލީ. މި ކާރި ކާރީގަ 2 ޕޮއިންޓް ހޯދާފަ އަނެއް ރީބައުންޑް ވެސް ނަގާދިނީ. އަނެއްކާވެސް ފައިސަލް، މުހުސިން. ރުމޭޝް. ބާސްކެޓް. ފިރާޝްގެ ހަތަރުވަނަ ފައުލް. ރުމޭޝް ހަމަ އެއްގޮތަކަސް ނުހުއްޓުވޭ އަޅުގަނޑު ހަމަ އެއްގޮތަކަށް ވެސް ނުހުއްޓުވޭ. އޭނަ އަތުގަ ބޯޅަ ޖެހިއްޖެ ހަމަ ޔަގީން ބާސްކެޓެއް އެއީ. ދެންމެ ހަމަ ފިރާޝް ވަރަށް ހާޑުކޮށް ޖައްސާފަ އިނީ، އެކަމަކުވެސް ހަމަ ރުމޭޝް ނުހުއްޓުވުނު. އާދެ. މި ޝަނޫން އޭގަ ވާގޮތަކީ މި ބާސްކެޓުގަ މި ވާގޮތަކީ ޖަމްޕް ހައި ވެއްޖިއްޔާމު ދެން ހަމަ ނީންނާނެ ކުރާނެ އެއްވެސް ކަމެއް. އެ ރުމޭޝަށް ވަރަށް ކްލިއާކޮށް ބާސްކެޓް ފެންނަން އިންނަނީ. ފިރާޝް ވަނީ ތަންކޮޅެއް ތިރީގަ، ފިރާޝްގެ ޖަމްޕް ރީޗެއް ނުވޭ ރުމޭޝަށް އެއްވަރަކަށް. ދެން މި ޖެހެނީ ފައުލް ކުރަން. ފައުލް ކުރާއިރުވެސް ގިނަ ފަހަރު ފައުލް މި ކުރެވެނީ ޝޮޓަށް އެފެކްޓްވާ ހިސާބަށްވުރެ ތިރީގަ. އަތުގެ ތިރީ ކާރީގަ މި ޖެހެނީ. އެހެންވީމަ އެ ބާސްކެޓް ސްކޯ ވެސް މި ވަނީ ގިނަ ފަހަރަށް. ފިރާޝްގެ ތިންވަނަ ފައުލް. ތިންވަނަ ފައުލް، އެހެންނުތޯ؟ ދެންމެ ފައުލް ކައުންޓް ކޮށްފިއްޔާ ހަތަރު ފައުލަށް ވާންޖެހޭނެ. ނަޒީ، އެހެންނުތޯ؟ އާދެ، އަޅުގަނޑަށް ހީވަނީ ބޯޑުގަ އެބަ އުޅޭހެން މައްސަލައެއް. އާދެ، ހަތަރު ފައުލަށް ވާންޖެހޭނެ އޭތި ހަމަ ޔަގީނުން ވެސް. ކުރިން ފަސް ކުޅުންތެރިން ކޮންމެ ކުޅުންތެރިޔަކު، ހަތަރު ކުޅުންތެރިން ތިން ފައުލް ވެފަ، އެއް ކުޅުންތެރިން ހަތަރު ފައުލް ވެފަ އޭރު އިނީ. އާދެ. އަޅުގަނޑު އޭރު ފާހަގަވެސް ކޮށްލީ އެކަން ފަސް ކުޅުންތެރިން މިތިބީ ފައުލް ވެފައޭ. ހަމަ ދޮންވެފައޭ. ފިރާޝް ފޭބީ، ކުޅެން މި ނިކުންނަނީ އަފްޝަން. އާދެ، ރުމޭޝް ރެސްޓް ކުރަން ވެގެން މި ފޭބީ، ރުމޭޝް ޗޭންޖް ކޮށްފި. ދެން ވާނެ ގޮތެއް އަޅުގަނޑުމެންނަށް ހަމަ ހިތަށް ގެންނަން ވެސް އުނދަގޫ. މިގަޑީގަ ރުމޭޝް ލައިގެން ހަމަ ޕޮލިހުން ކުރިކަމެއް ވެއްޖެ ކޮށްފަ މިއޮތީ. އާދެ. ރުމޭޝް ނެތި އަލަށް، އާދެ، ފުރަތަމަ ބޯޅަ ވެސް ޓާންއޯވަރަކަށް ޕޮލިހުގެ މިދިޔަ ރުމޭޝް ނެތި ފުރަތަމަ ލިބުނު ބޯޅަ ވެސް. ދެން އަޅުގަނޑަށް ހީވަނީ ގާތްގަނޑަކަށް ދެ ބާސްކެޓަށްވަރު ޓީރެކްސުން ޖެހިޖެހިގެން ވައްޓައިފިއްޔާ ރުމޭޝް އަރުވަން ޖެހޭނެހެން. މަޖުބޫރުވާނެ އިނގޭތޯ. އޭނަ ވެސް ރެސްޓެއް ބޭނުންވާތީ އެ ބޭލުވީ މިވަރުގެ މެޗެއްގަ. ވަރަށް ޓައިޓް ގޭމެއް އެހެންނުތޯ؟ ވަރަށް، ވަރަށް ޓައިޓް ފިޒިކަލް ގޭމެއް. މީން ދުވަހަކުވެސް ހަމަ ފުރަތަމަ ޑިވިޝަންގެ ދެ ޓީމު މެދުގަ ފެނިފަ ނެތްވަރުގެ ވަރުގަދަ މެޗަކަށް މި މެޗު ވެގެން މިދަނީ. ފައިސަލް. ފައުލް ހަލީމް. ޖާޒީ ނަމްބަރ 11 ހަލީމްގެ ފުރަތަމަ ފައުލް. ފްރީ ތްރޯ ލިބޭނެ. ޝާފީ އެއްލަނީ ޖާޒީ ނަމްބަރ 5 ޕޮލިސް ކްލަބްގެ. ޝާފީއަކީ ސްޓެލްކޯ ޓީމަށް އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ ކުޅުންތެރިއެއް. އޭގެ ފަހުން ދަ ގުރޫޕަށް ވެސް ވަނީ ކުޅެފަ، އަދި އީގަލްސުން ވެސް އަޅުމެންނަށް ޝާފީ ވަނީ ފެނިގެން ގޮސްފަ. ރޮމޭޝް އަރަން މި އަންނަނީ. ރޮމޭޝް އަރާނެ މި ފްރީ ތްރޯ ވެއްޓިއްޖިއްޔާ. ޝާފީގެ ބަދަލުގަ ރޮމޭޝް މި އަރަނީ ކުޅެން. މާބޮޑު ރެސްޓެއް ނެތި ރޮމޭޝް މި އަރަނީ ކުޑަކުޑަ ރެސްޓަކަށްފަހު. އާދެ، ރޮމޭޝްއަށް މި މައްސަލައެއް ނޫންހެން އަޅުގަނޑު ހީވަނީ ޝަނޫން. އެއީ ހަމަ އޭނަގެ މޫނުމަތިން ބަލާލާފަ ހަމަ އެއްވެސް ވަރަކަށް ވަރުބަލިކަން އަޅުގަނޑުމެން އޭނަ ހުންނަ ގޮތަށް ހަމަ އޭނަ ހުންނަނީ. އާދެ، އެއްވެސް ވަރަކަށް ހަމަ ވަރުބަލިކަން ފާހަގައެއް ނުކުރޭ. ކޯޓުމަތީގަ މޫވް ކުރާ މޫވް ކުރުމަށް ބަލާއިރުވެސް. މާ ގިނައަކަށް މީހުންނަކަށް ވާހަކައެއް ނުދައްކާނެ، މަޑުމަޑުން އެ ހުންނަ މީހެއް އޭނައަކީ. ބޯޅަ ދީފިއްޔާ ހަމަ ޔަގީނުންވެސް ސްކޯ ކޮށްލާ އެބަ. އާދެ، މާ ގިނަ ޝަކުވާއެއް އެހެން ކޮށް އެކަހަލަ ގޮތަކަށް ނުފެނޭނެ. އެހެން ބޭރު ޕްލޭޔަރުން އާންމުކޮށް އައިސް އުޅޭ ގޮތާ ވަރަށް ތަފާތުކޮށް މިއުޅެނީ. އަޅުގަނޑު ހަނދާންވަނީ ރޮމޭޝް ކުޅޭތަން ފެނުނީމަ ކުރީގަ ސްޓެލްކޯ ޓީމަށް ކުޅެން ގެނައި ރަސިކަ، އަދި ދަ ގުރޫޕަށް ވެސް ކުޅެން ގެނައި ލަންކާގެ ކުރީގެ ގައުމީ ޓީމް ކެޕްޓަން ރަސިކަ މަތިން. އޭނައަކީ ހަމަ މިހެން ކުޅޭ ކުޅުންތެރިއެއް. އަނގަޔަކުން ނުބުނާނެ، މަޑުން ހުންނާނެ، ބޯޅަ ދީފިއްޔާ ހަމަ ޔަގީނުން ވެސް ވައްޓާލާނެ. ވަރަށް ތަފާތު ކުޅުންތެރިއެއް ރާއްޖެ އާ ލަންކާގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ރަސިކައަކީ. އަދި 78 68 އަނެއްކާވެސް 10 ޕޮއިންޓަށް ސްކޯ ތަފާތުކޮށްލީ މި. އާދެ، ރޮމޭޝް އެރުމާއެކު އަނެއްކާވެސް ހަމަ ޓީމު ރަނގަޅުވެގެން ދިޔަތަން ފެނިގެން މިދިޔައީ. ޝަނޫން، އަޅުގަނޑަށް ހީވަނީ ރޮމޭޝް ހުރެގެން މިކަމެއް ނުވާނެހެން ޓީރެކްސްއަކަށް އިނގޭތޯ. މިހާރު ފެންނަ މަންޒަރުތަކަށް ބަލާއިރު އެހެން ބުނެވެން އެބައޮތް އަޅުގަނޑުމެންނަށް. މުހުސިން. ޓީރެކްސުން ނުބައި މީހެއް ކަންނޭނގެ ފައުލް އައުޓް ކުރަން ހިފުނީ ފުރަތަމަ ކޮޅު. އެހެންނޫންތޯ ޝަނޫން؟ އާދެ. ރޮމޭޝް ފައުލް އައުޓް ކުރަން ހިފިނަމަ އަޅުގަނޑު ހީވަނީ އޭގެ ފައިދާ ކުރީސް ކަންނޭނގެ. އެހެންނަމަވެސް ރޮމޭޝްއަކީ ޑިސިޕްލިން، ފައުލް މަދު ކުޅުންތެރިއެއް. ވަރަށް ޑިސިޕްލިން، ވަރަށް ކޮންޓްރޯލްޑް ޕްލޭޔަރެކޭ އަޅުގަނޑު ބުނާނީ ހަމަ. ޒަބީރުގެ ހަތަރުވަނަ ފައުލް. ހަމަ ޔަގީނުން ވެސް މިފަހަރު ފައުލް އަޅުވާނެ. 12. މި މެޗު ހަމަ ހުރިހާ އެއްޗެއް ޓީރެކްސްއާ އިދިކޮޅަށް މިދަނީ އިނގޭތޯ. ހުރިހާ އެއްޗެއް ޓީރެކްސްއާ އިދިކޮޅަށް. ޒަބީރު ބާލަން މަޖުބޫރުވީ. އަފްޝަން މިހާރު މިހިރީ އަރުވާފަ. އެހެންނަމަވެސް އަފްޝަން ދެން ކޯޓުމަތިން ފައިބަން ޖެހޭނީ ކޮންއިރަކުތޯ މީ ހަމަ ޔަގީނުން ވެސް ކޯޗު ވެސް ހިތަށް އަރާނެ ސުވާލެއް. އަފްޝަނަކީ ހަމަ ފައުލް ވުން އެންމެ ކައިރި ކުޅުންތެރިޔާ. އާދެ. ބިގް މެންނަށް ކުޅޭ މީހުންނަކީ އެންމެ ގިނަ ފައުލް ވާނެ ކުޅުންތެރިން. އަދި އެންމެ ރުމޭޝާ އެންމެ ކާރީގަ ޑިފެންސް ކުރަމުން އަންނަ ކުޅުންތެރިޔާ. އެހެންވީމަ ވެސް މީނަ ފައުލްވުމުގެ ޗާންސް ހަމަ ގަސްތުގައެއް ނޫން، ހަމަ ނޭނގިވެސް ހަމަ ފައުލް ވެދާނެ ހަމަ. އާދެ. އެ ކަހަލަ ކުޅުންތެރިއެއް އަފްޝަންއަކީ. ފައިސަލް. ޒިލާ. ސްކޯ 79، 68. އޮތީ 11 ޕޮއިންޓުގެ ލީޑެއް. ތިންވަނަ ކުއާޓާ ވަރަށް ފޯރި ގަދަވާނެ އިނގޭތޯ ހަމަ. ތިންވަނަ ކުއާޓާ ނިމެން މިހާރު މިދީ ބަރާބަރު 1 މިނެޓު 13 ސިކުންތު. އެހެންމަ ވަރަށް ފޯރި ގަދަކޮށް މި ނިމިގެން މިދަނީ މި ކުއާޓާ. މި އެއްގޮތަކަށް ޓީރެކްސް މި ލީޑު އެހެންނޫންތޯ މި ކާރި ނުކުރެވިގެން އުޅޭތަން މިތަންކޮޅު މި މައްސަލަޔަކީ، ގާތްގަނޑަކަށް މިހާރު ކުޅުމަށް ބަލާއިރު މާބޮޑު ތަފާތުތަކެއް ނުވެ ފެނޭ. ހަމަ އެއް ޓީމުން ޕޮޓެއް ވައްޓާލާ، އަނެއް ޓީމުން ޕޮޓެއް ވައްޓާލާ. އެހެންނަމަވެސް އެ ދެވަނަ ކުއާޓާ، ތިންވަނަ ކުއާޓާ ފެށިގެން މިދިޔަ ދަނޑިވަޅުގަ ނެގި ލީޑު އެހެންނޫންތޯ؟ އާދެ، ރުމޭޝް އެ ހޯދި ޕޮއިންޓުތައް މިއުޅެނީ. ޖަމްބޯލެއްތޯ؟ ޖަމްބޯލެ، ޖަމްބޯލެ. ޓީރެކްސްއަށް ބޯޅަ ލިބިގެންދާނީ. އެއީ ޖަމްބޯލް އެންމެ ފަހުން ލިބިފައި އިނީ ޕޮލިސް ކްލަބަށް ކަމުގަ ވާތީ. ދެން އަނެއްކާވެސް ލިބޭނީ ޕޮލިސް ކްލަބަށް. ބޯޅަ ހޯދާފި މުހުސިން. އަލީ މުހުސިން ކައިރިން މިވަނީ. ފައުލް. އަލީ ހަމަ އެއްވެސް ގޮތަކަށް މޫވް ވެސް ނުކުރެވިގެން އުޅޭތަން މި ފެންނަނީ. އަޅުގަނޑަށް ހީވަނީ އެހާ ގިނަ ދުވަސް ވަންދެން ބާސްކެޓާ ދުރުގަ އުޅެފައިމަ ހަމަ އެއްވެސް ވަރަކަށް ފުޓް މޫވްމަންޓާ ފުޓްވޯކާ މިހިރީ ތަންކޮޅެއް ބޮޑަށް ބޭކާރު. އެއްގޮތަކުން ބުނަންޏާ އެހާ މުހިއްމު ފައުލެއް ވެސް ނޫން. އެކަމަކު ހަލީމްގެ ފައުލް ރޭޓް ހުރި ގޮތަށް ބަލާއިރު އެހާ ގޯހެއް ވެސް ނޫން ކަންނޭނގެ. އެކަމަކު ޓީމް ފައުލް ތަންކޮޅެއް އެބައިން. ދެންމެ ފެނި ރިޕްލޭ ތި ފެންނަނީ މިހާރު މުހުސިން ހަމަ އަދި އެމީހުންގެ ހާފްގެ ތެރެއިން ހަލީމް މިއޮތީ ފައުލް ކޮށްފަ. ފުލް ކޯޓް ޕްރެސްއެއް ވެސް ނޫން ޖައްސާގެން މިއުޅެނީކީ. ކޮންމެ ގޮތެއް ވިޔަސް މުހުސިނަކީ ހަލުވި ކުޅުންތެރިއެއް. ރާއްޖޭގެ ހަމަ ނިސްބަތުން ރަނގަޅު ބޯލް ކޮންޓްރޯލާ މުހުސިނަކީ. އުނދަގޫ ވާނެ ހިސާބުން ވަން އަގެންސްޓް ވަން ހަދާ ބޯޅަ ހޯދަން. ވަރަށް ފައުލް ރޭޓް ވަރަށް މަތިކޮށް މިއުޅެނީ ޓީރެކްސްގެ. ވަރަށް މަތިކޮށް މިއުޅެނީ ހަމަ މިކަހަލަ މެޗަކާ އަޅާ ބަލާއިރު ވަރަށް މައްޗަށް އަޅުގަނޑު ދަންނަވާނެ ހަމަ. އަރުވަން ވެސް ހަމަ ބެންޗުގެ ވެސް މިހާރު މި ތިބީ ގާތްގަނޑަކަށް ދެ ކުޅުންތެރިއެއްވަރު ތިބިއިރު ހަމަ އޭގެ ތެރެއިން ވެސް އެންމެ މޯޑް ނޫން އެހެން ހުރިހާ ކުޅުންތެރިން ހަމަ މިތިބީ ހަމަ ފައުލްގަ. ފައުލް ޓްރަބަލްއަށް ގޮސް ހަމަ ހުރިހާ ކުޅުންތެރިން މިތިބެނީ. އެހެން ހަމަ ވަރަށް ޕްރެޝާ ހިސާބެއްގަ ޓީމު މި އޮތީ ވަރަށް ގިނަ ގޮތުން ބަލާއިރު. 79، 68، 11 ޕޮއިންޓުގެ ތަފާތުން ސްކޯ ބޯޑުން ފެންނަން އެބައޮތް. މުހުސިން ފްރީ ތްރޯ އުކަނީ. 80 އަރުވާލަން މުހުސިނަށް ރަނގަޅު ޗާންސެއް މިއޮތީ ލިބިފަ. ޓީމް ފައުލް ވެފަ އޮތީމަ ކޮންމެ ތަނަކުން ފައުލް ކުރި ކަމުގަ ވީނަމަވެސް، ފްރީ ތްރޯ އުކަން ލިބޭނެ. އެގޮތުގެ މަތިން އަމިއްލަ ހާފްގެ ތެރެއިން ފައުލް ވެގެން މިއޮތީ ފްރީ ތްރޯ އުކަން ލިބިފަ. މަޑުމަޑުން ލީޑު ހަމަ ފުޅާވަމުން މިދަނީ ހަމަ ޓީރެކްސް ކުޅުންތެރިން ހަދާ މިސްޓޭކުން. ފްރީ ތްރޯ ލިބިގެން އަޅުގަނޑު ބުނާނީ ހަމަ ގިނަ ސްކޯތައް ހަމަ ޕޮލިސް ޓީމުން ކޮށްފަ އެބަހުރި. އެއް ޕޮއިންޓް، އެއް ޕޮއިންޓް ވަރަށް ގިނަވާނެ. އެއް ޕޮއިންޓް، އެއް ޕޮއިންޓުން ހޯދާފަ ހުރި ސްކޯ ހަމަ ވަރަށް ގިނަ މި މެޗުގަ. ޒިލާ، ފަޒްލީ ވަރަށް އުނދަގުލުން އަފްޝަނަށް ދީފި. ހަލީމް ވަންނަނީ. ހަލީމް ހަމަ ރީތިކޮށް ޕާސެއް ދިނީ އާމިރުއަށް. މުހުސިން. ވަރަށް ރީތި އިނގޭތޯ، ވަރަށް ރީތި. މި ކުއާޓާގަ މުހުސިން ވަރަށް ރަނގަޅަށް ކުޅެމުންދާކަން ފާހަގަކުރެވޭ. ވަރަށް މޮޅަށް ކުޅެމުން އެބަދަނީ. މިހާރު ރުމޭޝްއެއް ނޫން، މިވަގު މިހާރު މުހުސިން ކުޅެމުންދަނީ. އާދެ، މި ކުޅުންތެރިންނަކީ އެގޮތަށް ހަމަ ކުޅޭ ކުޅުންތެރިންނޭ. މި މީހުންނަށް ބޫސްޓެއް ރަނގަޅު ލިބިއްޖިއްޔާމު ދެން ހަމަ އެއްވެސް ކުޅުންތެރިޔަކީ ހުއްޓުވޭނެ ކުޅުންތެރިންނެއް ނޫން. އާމިރު، ރުމޭޝް އާމިރަށް ދިނީ. އަލީ އާމިރު މިސްކޮށްލީ. މިހާރު ހަމަ ވީހާވެސް ބޮޑަކަށް ޕޮލިހުން މި ބަލަނީ ފާސްޓް ބްރޭކްގަ ސްކޯ ކުރަން. ހަމަ ފާސްޓް ބްރޭކަށް މި ބަލަނީ. އެއީ ކުޅުންތެރިން ވަރުބަލިކަން، އެއް ކުޅުންތެރިން ވަރުބަލިވާނީ އޭރުން. އާދެ. އެހެން ކުޅުންތެރިން ރެސްޓް ކުރެވޭނެ. އެތަންކޮޅަށް ވަރަށް ބޮޑަށް ވިސްނާކަން ފާހަގަކުރޭ. މި ކުއާޓާ ނިމިގެން މިދިޔައީ 83، 68ކުން ޕޮލިސް ކުރީގަ އޮވެގެން. މުޅި ކުއާޓާއަށް ބަލާއިރުވެސް ޕޮލިހުގެ ފަރާތުން ތަންކޮޅެއް ތަފާތު ކުޅުމެއް ފެނިގެން ދިޔަކަން ފާހަގަކުރެވެނީ. ފުރަތަމަ ދެ ކުއާޓާއަށް އަޅާ ބަލާއިރު ޕޮލިހުގެ ކުޅުން މާބޮޑުތަން ވެސް މި ކުއާޓާގަ ރަނގަޅުކޮށް މި ފެނިގެން މި ދިޔައީ. މި މެޗަކީ ފައިނަލް މެޗް. މި މުބާރާތުގަ ކުޅުނު މެޗްތަކަށް ބަލާއިރު، ސްކޯއަށް ބަލާއިރު ހަމަ ޔަގީނުން ވެސް ކުރީގަ އުޅެނީ ޓީރެކްސްގެ ޓީމް. ކުޅުނު ހުރިހާ މެޗެއްގެ ސެންޗަރީ ހަދާފަ މިއޮތީ ތިން މެޗުގަ ވެސް. އެހެންނަމަވެސް ޕޮލިސް ޓީމަށް ސެންޗަރީ ހެދުނީ އެންމެ މެޗެއްގަ، ސެމީ ފައިނަލް މެޗުގަ އެކަނި. އެހެން މެޗްތަކުގަ ރަނގަޅު ސްކޯއެއް ހޯދާފަ. އެހެންނަމަވެސް އެވަރަކަށް ޓީރެކްސްއާ އެއްވަރުގެ ސްކޯއެއް ހޯދިފައެއް ނެތް. އެހެންކަމުން ހުރިހާ ގޮތަކުން ބަލާއިރު އަޅުމެންނަށް ހަމަ ޓީރެކްސް މުބާރާތުގަ ވަރުގަދަކޮށް ފެނިގެން ދިޔައީ ދަންނަވަން ޖެހެނީ. އެހެންނަމަވެސް ފައިނަލް މެޗުގަ މި ރުމޭޝްގެ ތަފާތޭ މި އުޅެނީ ދަންނަވޭނީ. ކުޅުންތެރިންނަށް ބަލާއިރު، ދިވެހި ކުޅުންތެރިންނަށް ބަލާއިރު ހަމަ ވަރަށް ރަނގަޅު ކުޅުމެއް ހަމަ ބައެއް ކުޅުންތެރިންގެ ފަރާތުން ޓީރެކްސްގެ ހަމަ ފުރަތަމަ ދެ ކުއާޓާ ޚާއްޞަ ގޮތެއްގަ ފެނިގެން ދިޔަކަން ފާހަގަކުރެވޭ. އަދި ޒަބީ ފަދަ ކުޅުންތެރިން ވަރަށް ރަނގަޅަށް ކުޅެފަވަނީ. އެހެންނަމަވެސް ދެންމެ ނިމިގެން ދިޔަ ކުއާޓާގަ ހަމަ ޒަބީގެ ފައުލް ރޭޓާ ހެދި ޒަބީ އިންނަން ޖެހުނީ ގިނަ ވަގުތު ބެންޗުގަ. ވަރަށް ބޮޑު މައްސަލައެއް އެކަންތައް ވެގެން ދިޔައީ. މިހާރު ކުރިން ކުޅުނު ފިޒިކަލް ގޭމެއް ކުޅެވޭނެ ފުރުސަތެއް ޓީރެކްސްއަށެއް ނެތް. ޓީރެކްސުން ބެންޗުގަ އަރުވަން މިތިބަ ކުޅުންތެރިންނަކަށް އެވަރުގެ ޕާފޯމަންސެއް ނުދެއްކޭ. ހަލީމްގެ ޕާފޯމަންސް ދަށްކޮށް ފެންނަނީ. ޒަކިއްޓޭ ރަނގަޅު ކުޅުމެއް ދެއްކި ކުޑަ ވަގުތުކޮޅެއްގަ. އެހެންނަމަވެސް މުޅި އޯވަރޯލްކޮށް ބަލާއިރު ޒަކިއްޓޭއަކީ ވެސް މިވަރުގެ މެޗެއް އަދި ގިނަ އިރުތަކެއް ކުޅޭ ވަރުގެ ފިޓް ކުޅުންތެރިއެއް ނޫން. އާދެ. ވަރަށް ގިނަ މައްސަލަތަކާ އެއްކޮށް ޓީރެކްސް މި ހަމަ ގައިމުވެސް ތިން ހަތަރުވަނަ ކުއާޓާއާ މި ކުރިމަތި ލާނީ. ބޯޑަށް ބަލާލާއިރު ފައުލް މިހިރީ ހަމަ ވަރަށް ތިޔާގި ކުރޭ ދަންނަވަން ޖެހެނީ. ހަމަ ކޮންމެ ކުޅުންތެރިއެއްގެ ދިމާލުގަ ތިނެތި ނޫނީ ހަތަރެތި މިނީ އަޅުވާލައިފަ. އެހެންވީމަ ވަރަށް ބައިވަރު ހަމަ ޔަގީނުންވެސް އެއީ ކުޅުންތެރިންނަށް އަންނާނެ ވަރަށް ބޮޑު ޕްރެޝާއަކަށް ވެގެން ދާނެ. ކުރިން މި ފެންވަރުގަ ވިކްޓްރީ ޓީމްގަ މި ކުޅުންތެރިން ކުޅެމުން ދިޔައިރު އަދި ހަމަ ދެތިން ކުޅުންތެރިޔަކު ފައުލް ރޭޓް ވެގެން ބާލަން ޖެހުމަކީ މާބޮޑު މައްސަލައަކަށް ނުވޭ އެމީހުންނަކަށެއް. އެއީ އެ ޓީމުގަ އޭރު ބެންޗުގަ އިލްޔާސް ފަދަ ކުޅުންތެރިން ވެސް ތިބޭނެ. އަދި ޒަކިއްޓޭ އެއްވަރު ފިޓްކޮށް ގިނަ ފަހަރަށް ހުންނާނީ ވެސް. އެހެންވީމަ ގާތްގަނޑަކަށް ހަމަ އެ ކޯޓު މައްޗަށް އަރާ ތިބޭ ފަސް ކުޅުންތެރިންނާ އެއްވަރުގެ ތިން ކުޅުންތެރިން ބެންޗުން ވެސް ނެގޭ. އެހެންނަމަވެސް މި މެޗުގަ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އެ ފަސް ކުޅުންތެރިންނާ އެއްވަރުގެ ކުޅުންތެރިޔަކު މިއުޅެނީ ބެންޗުން ނޭރުވިގެންނޭ. އެ ތަންކޮޅެއް ފެންނަގެން މިއޮތީ. އެއްނޫންތޯ ނަޒީފް؟ އާދެ، މި ޝަނޫން ތި ދެންމެ ތި ދެއްކި ހުރިހާ ވާހަކައެއް ހަމަ ތިޔަން ހަމަ އެއްބަސްވާން ޖެހޭނީ. އެއީ ސްކޯބޯޑަށް ހަމަ ބަލަން ޖެހޭނީ. ސްކޯބޯޑަށް ބަލާއިރު ހަމަ އެއޮތީ ވަރަށް ކްލިއަރލީ ފެންނަން ހަމަ ޕޮލިސް ކްލަބް ވަރަށް ބޮޑު ތަފާތެއްގަ މިހާރު މިއޮތީ. ޓީރެކްސް މިހާރު ހާލަތު އެ ފެންނަނީ ކޮންމެ ކުޅުންތެރިޔަކާ ދިމާލުގަ އަޅުވާފަ ހުންނަ ރީނދޫ ކުލައިގެ ބޯޅުން. އާދެ. ޓައިމްއައުޓަށް ބަލާލި ކަމުގަ ވެސް އިނގޭތޯ ޓީރެކްސްގަ ބާކީ މިދި އެންމެ ޓައިމްއައުޓެއް މި ހާފްގަ ދެން ނެގޭނީ. މި މެޗުގަ، އާދެ، މި މެޗުގަ ދެން ނެގޭނީ. ނެގޭނީ. ކުޅުންތެރިންގެ ކުޑަކުޑަކޮށް އަމިއްލަ ރުޅިވެސް އެބަ ގަދަވާކަން ފާހަގަކުރެވޭ. ހަމަ އެކަހަލަ ކަންތަކީ ހަމަ ފަހުން އޭގެ އަސަރު ކޮށްފާނެ ކަންތައްތައް. ޖަމްބޯލް މިފަހަރު މި ލިބޭނީ ޕޮލިސް ކްލަބަށް އަޅުގަނޑަށް ހީވަނީ. އެހެން ވާންވާނީ. ކުރީފަހަރު ޔަގީނުން ވެސް ލިބުނީ. ޓީރެކްސްއަށް ލިބޭނީ އިނގޭތޯ. އެއީ ކުއާޓާ ފެށިއިރު ލިބުނީ ޕޮލިސް ކްލަބަށް ބޯޅަ. އެހެންވެގެން މިފަހަރު ލިބޭނީ އަނެއްކާވެސް ޓީރެކްސްއަށް. ކުއާޓާ ފަށާއިރުވެސް މި ޖަމްބޯލްއެއް މި އެއްލަނީ. އާދެ. ފަޒްލީ. މި ކުއާޓާގަ ވަރަށް އައުޓްސްޓޭންޑިން ކުޅުމެއް ޓީރެކްސް ކުޅެގެން ނޫނިއްޔާމު ދެން މި ގޭމް އަނބުރާލުމަކީ ހަމަ ވަރަށް، ވާނެ ވަރަށް ކަމެއް ނޫނޭ އުނދަގޫ ކަމެއް. އަޅުގަނޑު ބުނާނީ. 68، 83. މިއޮތީ 15 ޕޮއިންޓުގެ ލީޑެއް، 15 ޕޮއިންޓުގެ ލީޑެއް. ދުލުން ކިޔާލަން ފަސޭހަޔަކަސް ޕޮލިސް މިހާރު އެ ފޯމަށް ބަލާއިރު މީ ވަރަށް އުނދަގޫ ލީޑެއް. ފައުލް، މުހުސިންގެ ފައުލްއެއް މިފަހަރު. މުހުސިންގެ ހަތަރުވަނަ ފައުލް ވެގެން މިދިޔައީ. އަނެއްކާވެސް ޕޮލިހަށް ޕްރެޝާއެއް މި ލިބުނީ ހަމަ ޔަގީނުން ވެސް. އެހެންނަމަވެސް އާމިރު ހަތަރު ފައުލުގަ ހުރެގެން އެވަރަށް ކުޅޭކަމަށް ވެއްޖިއްޔާ މުހުސިނަށް ނުކުޅެވެންޖެހޭ ސަބަބެއް ނޯންނާނެ. މުހުސިނަށް ވުރެ އާމިރު ފައުލުވުން ކައިރިވާނެ. ވަރަށް ވީކް ޕާސްތަކެއް ކުރަމުން މިދަނީ. އަނެއްކާ ޗާޖިން ފައުލްއެއް. ޒިލާލުގެ ހަތަރުވަނަ ފައުލް، ހަތަރެތި ވެސް ޗާޖިން ފައުލްއެއް. ހަތަރު ޗާޖް ޒިލާލުގެ. މީގެ ރިޕްލޭ ވަރަށް ރީތިކޮށް ރިޕްލޭގަ ފެނިގެން އެދިޔަ ޗާޖް ވިތަން ހަމަ. ޒިލާލުގެ ޗާޖިން ފައުލާއެކު ތިން ކުޅުންތެރިން ހަތަރު ފައުލް ހަމަވީ. މި ތިން ކުޅުންތެރިން، ޕޮލިހުގެ ދެ ކުޅުންތެރިން ތިން ފައުލް ހަމަވެފަ މިއޮތީ. ނަޒީ، އަޅުމެންނަށް މި ފެންނަނީ ޓީރެކްސުން ތަންކޮޅެއް ގިނަ ކުޅުންތެރިން ބޭނުން ކުރާ މަންޒަރު. އެހެންނަމަވެސް ޕޮލިހުން ތަންކޮޅެއް ކުޅުންތެރިން މަދުކޮށް މި ބޭނުން ކުރަނީ. ކިހިނެއްތޯ މި ކޮންގޮތަކަށްތޯ ބޮޑަށް ވިސްނާފަ މިއޮތީ؟ ހަމަ އަޅުގަނޑަށް ހީވަނީ ޕޮލިސް ކޯޗު ވިސްނަނީ ކަންނޭނގެ. ހަސަން ނައީމެން އަރުވާ، ހަސަން ނައީމް އަރުވާ އުޅޭ ތަނެއް ނުފެންނަ އަޅުމެންނަށް. ވަރަށް މިހާރު މި ޓީމް މިއޮތީ ވަރަށް ބޮޑަށް ކްލިކް ވެފަ އިނގޭތޯ ޝަނޫން މި ފަސް ކުޅުންތެރިން. އާދެ، އާދެ. އެހެންވީމަ މި ޗޭންޖް ކޮށްލައިފިއްޔާ ފަހަރެއްގަ މީތި ގޯސްވެދާނެތީ ކަންނޭނގެ ކޯޗު ހަމަ މި ކުޅުންތެރިން ލައިގެން ކުޅެން މި މަސައްކަތް ކުރަނީ. ދެން އަނެއްކާ އެއްވެސް ކުޅުންތެރިއެއްގެ މޫނުމަތިން ވަރުބަލި ކަމެއް ވެސް ފެންނާކަށް ނެތް. އެހެންވީމަ ކޮންމެ މެޗުގެ ފޯރިގަދަކަމުން ވަރުބަލި ނުވަނީ އަޅުގަނޑަށް ހީވަނީ. އާދެ، މަޖުބޫރު ކަމެއް ނޫން ކަންނޭނގެ މި ޗޭންޖް ކުރުމަކީ. އެހެންނަމަވެސް ބެންޗުގަ އަރުވާނެ ހަމަ ރަނގަޅު ކުޅުންތެރިން ޕޮލިހުގެ ވެސް ތިބި އެހެންނޫންތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ކުޅުންތެރިން ހަމަ ތިބި. ހަސަން ނައީމް، މުޒައްމިލް، މުޒައްމިލް ކުޅެފި އެހެންނޫންތޯ ކުޑައިރުކޮޅަކު. އާދެ، މުޒައްމިލް ހަމަ ރަނގަޅު ކުޅުމެއް ދައްކާފަ ފައިބައިގެން ތިބީ. ފައިސަލް، ރުމޭޝް. ޕޮލިހަށް މި ލިބުނީ އެއްލުން ވެސް. ޕޮލިހަށް އެއްލުން ވެސް. ޓީރެކްސް ކުޅުންތެރިން ވަރަށް ހިތްހަމަ ނުޖެހި އުޅޭތަން މި ފެންނަނީ ރެފްރީގެ ޑިސިޝަންއަށް. މިވެސް ކުޅުންތެރިންނަށް މިހެން ޕްރެޝާ އަންނަ ކަމަށް ވެއްޖިއްޔާ އުނދަގޫ ވާނެ. ޝާފީގެ ފައުލެއް. ޝާފީގެ ފައުލްއެއް. ނަމަވެސް މިހާރު ފައުލް ހޯދާގެން ޝަނުން ވާކަށް ނެތޭ އިނގޭތޯ. ދެންމެ ހަމަ ޒިލާލު އެ ބޯޅަ އަވަހަށް އެޓޭކަށް ދެވޭތޯ މަސައްކަތް ކުރަންވީ. ފައުލް ކުރިޔަސް ހަމަ ހެޔޮކަމާ ދެންމެ ފައުލް ކުޑަ މި ޕުޝްއެއް ދިނީމަ ޒިލާލު ހުއްޓުނީ. މިވަގުތު ސްކޯރިން ހަމަ ހުރިހާ އެއްޗަކީ. ޓީރެކްސްއަށް ވަރަށް މުހިއްމު ކޮންމެ ސުކުންތެއް ވެސް ޓީރެކްސްއަށް މިހާރު މިއޮތީ ވަރަށް މުހިއްމުވެފަ. ނުއެއް ވެއްޓޭ ޒަބީ ކަހަލަ ކުޅުންތެރިން އެހިސާބުން ޖަހާ އެއްޗެހި ނުވެއްޓެންޏާ ދެން ކިހިނެއްބާއޭ ހަދާނީ؟ މި ވަރަށް ގިނަ ބަޔަކު އަލީ އާމިރުގެ ފަސްވަނަ ފައުލް. އަލީ އާމިރުގެ ފަސްވަނަ ފައުލް. އަލީ އާމިރުގެ ފަސްވަނަ ފައުލް. ފަސް ކުޅުންތެރިން ފަސް ފައުލް، ހަތަރު ފައުލް ވެފަ ތިއްބާ ފުރަތަމަ ފައިބައިގެން ދާން ޖެހުނު ކުޅުންތެރިޔަކަށް މިވީ އަލީ އާމިރު. އާދެ، ވަރަށް ގިނައިރު ކުޅުމަށްފަހު އަލީ އާމިރު މިދިޔަ ހަތަރު ފައުލްއާ އެއްކޮށް ހަމަ އަޅުގަނޑުމެން ހީކުރިވަރަށްވުރެ ގިނައިރު އަލީ އާމިރު ކުޅެފި. ގިނައިރު، މާ ގިނައިރު އިނގޭތޯ. ދެވަނަ ކުއާޓާ ގާތްގަނޑަކަށް މެދެންހާ ހިސާބުގަ. ނޫނޭ، ދެވަނަ ކުއާޓާ ހަމަ ފެށުން އިރަށް ހަތަރުވަނަ ފައުލް ވެއްޖެ އެހެންނޫންތޯ؟ އެއީ ޑަބަލް ފައުލް އެއް ނޫންތޯ؟ އާދެ، ޑަބަލް ފައުލް. ފެށުން ތަނާ ހަމަ ޑަބަލް ފައުލަކާއެކު ހަތަރުވަނަ ފައުލް ވީގޮތަށް ބެންޗުގަ ވަރަށް ގިނައިރު އިނދެފަ ދެން އަރާ ވަރަށް ގިނައިރު ހަމަ ކުޅެފަ މިދިޔަ ކުއާޓާގަ ހަމަ ވަރަށް ބޮޑު ބައެއް ކުޅުނު. ތިންވަނަ ކުއާޓާ ގާތްގަނޑަކަށް ހަމަ އެއްކޮށް ކުޅުނު ގޮތަކަށް ކުޅުނު. ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރި ހަމަ ޓީމު ލީޑް ފުޅާކޮށްދިނުމުގަ. އަލީ އާމިރު އަނެއް ހުސް އަތާއެއް ނޫން ނިމިގެން އެދިޔައީކީ. އާދެ. ޓީމަށް ފައިދާ ހޯދަދީފަ. ޓީރެކްސްގެ ބޯޅަ. ކޯޓް ފޮހެލަނީ. ދެން މި ރިޕްލޭ ފެންނަނީ މިހާރު. އަޅުގަނޑު ހީވަނީ މި އޭނގަލްކޮށް. ޝާފީ އަތުން ދިޔަ އެހެންނޫން. ޝާފީ ބޯޅަ މައްޗަށް ހިއްލި ގަޑީގަ ކޮންޓްރޯލް ނުވެގެން ދިޔަ ކަހަލަ ގޮތަކަށް މި ފެނުނީ ރިޕްލޭގަ. ދެން 73، 83، ޕޮލިސް މިއޮތީ ކުރީގަ ހަމަ 10 ޕޮއިންޓްގެ ލީޑެއް އެބަ ހިފާޓަ. ދެންމެ 13 ޕޮއިންޓް މިހާރު މިއޮތީ 10 ޕޮއިންޓް ވެފަ. ގާތްގަނޑަކަށް ދެ ބާސްކެޓެއް ވަރަށް ކައިރި ކޮށްލެވުނީމަ ޕޮލިސް ޕްރެޝަރަށް ދާނީ. އާދެ، އަދި މިއޮތީ ޕްރެޝަރަށް ދާ ހިސާބެއް. އިނގޭތަ މި ހަމަ މި ވަރަށް ބޮޑު ޑިފަރެންސެއް. ނަމަވެސް ޓީރެކްސް މިހާރު މި ކުޅޭ ކުޅުމާ ބަލާ އެހެންނޫންތޯ ޝަނޫން؟ އާދެ، ޓީރެކްސް ހަމަ ވަރަށް މިސްކޮށް ފެންނަނީ ހަމަ ގާތްގަނޑަކަށް ހަމަ ހަތަރެއް ތިން ފަހެއް ތިން އެކަތި ވަރު ވެއްޓެނީ ހަމަ. މިވަރަކުން ވެއްޓިގެންނެއް ހިޔެއްނުވޭ މި ސްކޯ އަތުލެވޭނެ ހެނެއް. އަދި ހަމަ ޓީރެކްސްއަށް މި ސްކޯ އަތުލެވޭނެ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަދި ފުލް ކޯޓް ޕްރެސްއަކަށް ވެސް ގޮސްގެންނޭ. އާދެ، 3 ސެކަންޑް ވަޔަލޭޝަނެއް. އެކަމް ޝަނޫން އަޅުގަނޑަށް ހީވަނީ ފުލް ކޯޓް ޕްރެސްއަށް ދެވޭކަށް ނެތްކަންނޭނގެ ފައުލް ރޭޓު ހެރަ ގޮތަކުން. މާ ބޮޑީ. ޒަކިއްޓޭގެ 3 ޕޮއިންޓް އެޓެމްޕްޓް ކުރީ މާ ދުރުން އެދި. މުހުސިން ރީބައުންޑް ވެސް މި ނަގަނީ. މުހުސިން ރީބައުންޑް ނަގަން ވެއްޖިއްޔާ ދެން. އަފްޝަން ކާރި މުހުސިން ރީބައުންޑް ނަގައިގެން އެދިޔައީ. އެހެންވީމަ މީ ހަމަ ޓީރެކްސް ކުޅުންތެރިން ވަރަށް ޕްރެޝާގަ ހުރި ތަން މި ފެންނަނީ. މަސައްކަތުގެ ރޭޓާ އިތުރަށް ސުވާލު އުފެދޭނެ ކަމެއް. ރުމޭޝްގެ 3 ޕޮއިންޓެއް. ވަރަށް ރީތި ބާސްކެޓެއް، ވަރަށް ރީތި ބާސްކެޓެއް. ހަމަ ޓީމަށް ސްކޯ ނުވެގެން އުޅޭ ގަޑިއެއްގަ ވެއްޖިއްޔާ ހަމަ ރުމޭޝް މި ސްކޯއެއް ކޮށްލަދެނީ، ދީފަ ކުޅުންތެރިންގެ ކޮންފިޑެންސް މި ހިއްލާލަދެނީ. 12 ޕޮއިންޓަށް ލީޑް ފުޅާކޮށްލީ މިއޮއް. އެބަ ހިފާއްޓާ ހަމަ 7 މިނެޓް ބާކީ މިއޮތީ މެޗުގަ. އަފްޝަން ވައްޓާލެވޭ ގޮތެއް ނުވޭ. މިސްއެއް އަނެއްކާ ވަރަށް ކާރިން މިސްކޮށްލީ މި. ޒަކަރިއްޔާ 3 ޕޮއިންޓެއް އަނެއްކާ މިސް. ދެ 3 ޕޮއިންޓެއް މިސްވީ ހަމަ ގައިމުވެސް ޒަކިއްޓޭ ކޮންފިޑެންސަށް ބަދަލު އަންނާނެ މިހެން ވަންޏާ. މުހުސިން. ޒަކަރިއްޔާގެ ފައުލްއެއް. ޓީރެކްސްގެ ހަމަ މިތިބަ ކުޅުންތެރިންގެ 50% ވެސް ނުދެއްކިގެން މިހާ ހިސާބަށް ދާން ޖެހުނީ. އާދެ، ހަމަ އެއްވެސް ގޮތަކަށް ހަމަ ކުޅެ ނުގަނެވިގެން މޮޅެއް އެއްވަރަށް މާ ކޮންޓްރޯލް ގޭމެއް މި ކުޅެނީ ޕޮލިސް. އަސްލު އަޅުގަނޑަށް ހީވަނީ މީގަ ބޮޑަށް ޕޮލިހުގެ ހަމަ ޕްރެޝަރ ފިލުވާލަން ވެގެން އެބަހުރޭ ކުޅުންތެރިއެއް ރުމޭޝް އިނގޭތޯ. ހަމަ އެމީހުން ޕްރެޝަރ ދާއިރު ރުމޭޝް އަތަށް ބޯޅަ އެބަ ލައިގެން އެ ޕްރެޝަރ ފިލުވާލާ އެބަ. އެއީ ކަންނޭނގެ މި ހަމަޖެހިލައިގެން ޕޮލިސް މިހާ އޮގަނައިޒް ކޮށް މި ކުޅޭ ގޮތަކީ. މުހުސިން އެއްލީ. ރުމޭޝް އަތުގަ މިއޮތީ ބޯޅަ އަނެއްކާވެސް. ރުމޭޝް އަކަށް ވައްޓާލެވޭ ގޮތެއް ނުވޭ. ޝާފީ އެއްލި ބޯޅަ ވެސް ވެއްޓޭ ގޮތެއް ނުވޭ. ޝާފީ ވަރަށް އެޕީލް ކުރޭ އެބަ. ޒަބީ. ޒަބީ 3 ޕޮއިންޓް އެޓެމްޕްޓް ކުރުމާއެކު މުޒައްމިލްގެ ފައުލްއެއް. ތިން ފްރީ ތްރޯ ލިބިގެން ދާނެ. ނަމަވެސް މި ތިނެތި ވެއްޓިޔަސް 9 ޕޮއިންޓަށް ކާރިވާނެ އެހެންނޫންތޯ؟ އާދެ. މުޒައްމިލްގެ ވެސް ފަސްވަނަ ފައުލް ހެން އަޅުގަނޑަށް ހީވަނީ. ނޫނޭ، ހަތަރުވަނަ ފައުލް އެހެންނޫންތޯ؟ ފައުލް އަޅުވައިފި. ފައުލް އަޅުވައިފި. ޒަބީއަށް އަނިޔާވެސް ވެގެން މިއުޅެނީ. މީ ތިން ފްރީ ތްރޯއެއްވުރެ މާ މުހިއްމު ކަމަކަށް ވާނެ މިހާރު ޓީރެކްސްއަށް ހާލަތަށް ބަލާއިރު. ޒަބީއަކީ މި މެޗުގަ އެންމެ ރަނގަޅަށް ޓީރެކްސުން ކުޅެމުންދާ ކުޅުންތެރިޔާ ދެންނެވުމަކީ ކުރަކަށް ނުވާނެ އެހެންނޫންތޯ ނަޒީ؟ އާދެ. ޓީމު އެންމެ ބޮޑަށް ޕްރެޝަރ ދިޔުމުގެ އެންމެ މުހިއްމު ދައުރެއް އަދާ ކުރީ ހަމަ ޔަގީނުން ވެސް ޒަބީރުގެ ހަތަރު ފައުލް ހަމަވެގެން ޒަބީރު ވެސް ކުޅުމާ ދުރަށް ދާން ޖެހުން. މީގެ ކުރިން އަޅުގަނޑަށް ހީވަނީ މި ޓީރެކްސް މިހާ ޕްރެޝަރގަ މިއުޅެނީ އަބަދުވެސް ޓީރެކްސްއަކީ ވަރަށް ވަރުގަދަ ބެންޗެއް އޮންނަ ޓީމެއް. އެއާ ހިލާފަށް މިއަދު ހަމަ ބެންޗެއް ނެތޭ އަޅުގަނޑު ބުނާނެ. ބެންޗެއް ނެތުމުގެ ސަބަބުން އެ ކުޅެން އަރާ މިތިބަ ކުޅުންތެރިން ކޮޅު ހަމަ ކުޅެނީ، ކުޅެނީ، ކުޅެނީ. އެހެން ގޮސް ހަމަ މި ހުސްވެގެން މިދަނީ. އެއީ ކަންނޭނގެ މި ޓީރެކްސްއަށް ދިމާވެ މިއުޅޭ އެންމެ އުނދަގޫ ކަމަކަށް ވެގެން މިއުޅެނީ. އެހެން ފަހަރު ފަހަރު ވާގޮތަކީ އެހެން ޓީމުތަކުގެ ބެންޗެއް ނޯންނާނެ. އެހެން އެހެން ޓީމުތަކުގެ ފަސް ކުޅުންތެރިން ކުޅެމުން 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 ހުސްވެގެން ދާ ގަޑީ ޓީރެކްސް ސްކޯ ދަމާލަން. ނަމަވެސް މިއަދު މިއޮތީ އޭގެ އިދިކޮޅު އައިސް ކަންނޭނގެ. ޓީރެކްސްގަ މިތިބީ ހަމަ ފަސް ކުޅުންތެރިން އަޅުގަނޑު ބުނާނީ ފިޓުކޮށް ކުޅެން. ދެން މިތިބަ ކުޅުންތެރިންނަކީ ކޮންމެސް ކަމަކާ ހެދި ގޭމުން ބޭރުގަ ދުވަސްގަނޑެއްގަ އުޅެން ޖެހިފަ، އިންޖަރީ އަދި އެހެން ކަހަލަ ކަންތައްތަކާ ހެދިވެސް ގޭމުން ބޭރުގަ އުޅެފަ ތިބި ކުޅުންތެރިން. އެހެންވީމަ އެމީހުންގެ މާބޮޑު އެހީތެރިކަމެއް ޓީމީ މި މެޗަކު ހަމަ ގައިމުވެސް ނުލިބޭ. އާދެ، ނުލިބޭ. އެހެންވެގެން ބެންޗުން އެރި ކުޅުންތެރިޔަކަށް މާ ބޮޑު ކަމެއް ކުރެވުނެކޭ ހަމަ ގައިމުވެސް ދެންނެވޭކަށެއް ނެތް. އެހެން ކަންތައްތަކަށް ބަލާލާއިރު، ޒަބީރު އޭނީ ފައިބާ ބެންޗުގަ އަނިޔާގެ ސަބަބުން ވަރަށް މުހިއްމު ދަނޑިވަޅެއްގަ، ޒަބީރު މި ކިހިނެއްތޯ މި ނަޒީމް މިހާރު ޒަބީރުގެ ބަދަލުގަ ޒަކަރިއްޔާ މި ފްރީ ތްރޯ ކަން ކިހިނެއްތޯ އޮންނަނީ ކުޅުންތެރިން ފައިބާފިއްޔާ އެގޮތަށް؟ މިހާރު އެ ކުޅުންތެރި އިންޖަރީ ވެގެން ފްރީ ތްރޯ ނޫކޭ ހާލަތެއް އައިސްއިއްޔާމު އޭތި ޑިސައިޑް ކުރެވޭނެ ކެޕްޓަނަށް އިނގޭތޯ ފްރީ ތްރޯ އުކާނެ ކުޅުންތެރިއެއް. އެކަމަ އެ ކުޅުންތެރިޔާ ފައިބަން ޖެހޭނެ. އެ ކުޅުންތެރިޔާ ފައިބަން ޖެހޭނެ. ކުޅުންތެރިޔާ ކޯޓުގަ ހުރެގެން ނޫކޭނެ. އެހެންވީމަ އެގޮތުގެ މަތިން ޒަކަރިއްޔާ ދެންމެ ފްރީ ތްރޯ މި އުކީ. ދެން ކިހިނެއްތޯ މިހާރު ޒަބީއަށް އަރަން ވަކި ވަގުތެއް އޮންނާނެތޯ؟ ވަކި ވަގުތެއް ތެރޭގަ؟ ނޫން، ނޫން، ނޫން. މިހާރު ހަމަ އޭތި ލީގަލް ޗޭންޖެއް ކުރެވިފަ. ދެން ހަމަ އޭތި އަރާކަށް ވަކި ވަގުތެއް ނޯންނާނެ. އޭނަ ހަމަ ރެސްޓް ވީމަ އޭނަ އަރަންވީ. ޒިލާ އެއްލި ބޯޅަ ބޭރަށް މިދިޔައީ. ޒިލާ އަވަސްކޮށްލީ ދެންމެވެސް ބޯޅަ ހަމަ. ދެންމެ 2 އެގެންސްޓް 1 އެއްގަ ޒިލާ އެތެރެ ޑްރައިވް ކުރި ނަމަ އަޅުގަނޑަށް ހީވަނީ އޭތި ފައުލްއެއް، މުޒައްމިލްގެ ފަސްވަނަ ފައުލް ހޯދޭނެ ޗާންސެއް ކަންނޭނގެ. މިގަޑީގަ މުޒައްމިލް ފައިބައިފިއްޔާސް މި ޕޮލިހަށް ލިބޭނެ ވަރަށް ބޮޑު ގެއްލުމަކަށް ވާނެ ހަމަ ޔަގީނުން. މުހުސިން ހަތަރު ފައުލް، މުޒައްމިލް ހަތަރު ފައުލް، ހަމަ އެމީހުން ވެސް މިއޮތީ ޕްރެޝަރުގަ. މިތަނުން އެއްކުޅުންތެރި ފައިބަން ޖެހުނަސް އަޅުގަނޑު ދަންނަވާނެ ހަމަ ޕޮލިހަށް ވެސް ބޮޑު ޕްރެޝަރެއް އަންނާނެ. އަފްޝަންގެ ވަރަށް ރީތި ބާސްކެޓެއް. 75، 85، 77، އާދެ، ވަރަށް ބޮޑަށް ކައިރިކޮށްލީ މި. ފިރާޝް! ފިރާޝްގެ ފައުލްއެއްކަން އަޅުގަނޑަށް ހީވަނީ. ޒަކަރިއްޔާގެ ފައުލްއެއް. ޒަކަރިއްޔާގެ ހަތަރުވަނަ ފައުލް. ޒަކަރިއްޔާއަކީ މެޗުގެ ހަމަ ބޮޑުބައެއްގަ ނުކުޅެ ހުރި ކުޅުންތެރިއެއް ނަމަ ޒަކަރިއްޔާ މަތީ ހަތަރު ފައުލް ވެފަ. ހަތަރު ފައުލް މިހާރު އެ ޓީމުގެ ވީ ހަތަރު ކުޅުންތެރިން. ވަރަށް ބޮޑަށް ވަރުބަލިކޮށް މި ފެންނަނީ ޓީރެކްސްގެ ކުޅުންތެރިން. އަދި އިތުރު ދެ ކުޅުންތެރިން ހަތަރު ފައުލް ވާން ތައްޔާރުވެފަ މިތިބީ. ވަރަށް ބޮޑަށް ވަރުބަލިކޮށް މި ފެންނަނީ. މޫނުމަތިން ހަމަ އެނގޭ ހަމަ ވަރަށް ބޮޑަށް ވަރުބަލިކޮށް މި ފެންނަނީ. ނަމަވެސް ޕޮލިސް ކުޅުންތެރިން މޫނުމަތިން ހަމަ އެއްވެސް ވަރަކަށް ވަރުބަލިކަމުގެ އެއްވެސް އިހުސާސެއް. ޖޯޝާ ފޯރި ގަދައީ އެމީހުންގެ. އާދެ. މޮޅުވަންޏާ ވެސް ވާނީ އެހެން. ބަލިވެފަ ހުންނަ މީހުންނަށް ސްކޯ ވެސް ފެންނާނެ ތަންކޮޅެއް ދުރުގަ އޮއްވާ. އާދެ. ޝާފީ، ޝާފީގެ ހަތަރުވަނަ ފައުލް ވެގެން މިދިޔައީ. ޝާފީގެ ހަތަރުވަނަ ފައުލް. ފައުލް ރޭޓް ވަރަށް މަތީ މެޗެއް ހަމަ. ވަރަށް މަތީ މެޗެއް. ކުޅެން އަރާ ތިބި ގާތްގަނޑަކަށް ހުރިހާ ކުޅުންތެރިން މިތިބީ ހަތަރެއް ތިނެއް ވެފަ. ރުމޭޝް އެންމެ ރަނގަޅަށް މިއުޅެނީ ހަމަ. އާދެ. ކުޅޭ ކުޅުންތެރިންގެ ތެރެއިން ހަމަ ރުމޭޝް. ފައިސަލް އެހެންނުތަ؟ ފައިސަލް ފުރަތަމަ ކުއާޓާ ފެށުނުއިރު ދެ ފައުލް ކުރި ގޮތަށް ދެން އަޅައެއް ނުލާ. އަޅައެއް ނުލާ. ފައިސަލް ވެސް ރުމޭޝް ވެސް މިއުޅެނީ ކޮންމެ ކުޅުންތެރިޔަކު ދެ ފައުލް. އެއީ ޕޮލިހަށް އޮތް އެޑްވާންޓޭޖެއް. ރުމޭޝްއަށް ފައުލް ކުރެވެން އެބަ، ފައިސަލްއަށް ފައުލް ކުރެވެން އެބަ. އެހެންނަމަވެސް އެހެނެކޭ ކިޔާފަކަށް ޓީރެކްސްގެ އެއްވެސް ކުޅުންތެރިޔަކަށް ފައުލް ކުރެވޭކަށް ނެތް. މީ އެންމެ ބޮޑު މައްސަލައަކަށް އެ ޓީމަށް ދިމާވި ކަމަކީ. ޝާފީ މަސައްކަތް ކުރީ ޗާޖިން ފައުލެއް ނަގަން. އެކަމަކު ނެގޭ ގޮތެއް ނުވޭ. އެއަށްވުރެ މާ ހުޝިޔާރު ޒިލާ. ޒިލާއަށް އެކަން ވަރަށް ރަނގަޅަށް ވިސްނިފަ އޮންނާނީ. ޒިލާ މިއޮތީ ހަތަރު ޗާޖިން ފައުލް ވެފަ. މި މެޗުގަ މި ހުރިހާ ފައުލެއް ޗާޖަކަށް ވެފަ. އެހެންވީމަ ޗާޖަށް ފުދޭވަރަކަށް ވިސްނާ ޒިލާ ކުޅެނީ މިހާރު. މާޒީގެ ތަޖުރިބާގެ އަލިން ޒިލާ މިއޮތީ އިބުރަތް ހާސިލްކޮށްފަ. 86، 77. އަދި މިއަށްވުރެ ސްކޯ ކައިރީގަ އޮތްނަމަ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ފޯރި ގަދަވީހޭ. ތަންކޮޅެއް ތަފާތު ބޮޑީ. އެހެންނޫންނަމަ ވަރަށް ފޯރި ގަދަވާނެ. އާދެ. މަޑުމަޑުން އެކަމު ކައިރިވަމުން މިދަނީ. މިހާރު 10 ޕޮއިންޓުގެ ހިފަހައްޓަމުން ދިޔަ ލީޑު މިހާރު މިއޮތީ 8 ޕޮއިންޓަށް. 8 ޕޮއިންޓަށް ވެފަ. މީތި ވައްޓާލީ 7 ޕޮއިންޓަށް. ދެން ދެ ބާސްކެޓް ވައްޓާލީ މިއޮތީ ހަމަ އެންމެ ފޯރިގަދަ ހިސާބަށް މެޗު ގޮއްސަ. އާދެ، މިހާރު އަނެއްކާވެސް ޕޮލިސް ޓީމުން ރުމޭޝްއަށް ނުކުޅޭ ތަންކޮޅު މި އަންނަނީ އިނގޭތޯ. ރުމޭޝްއަށް ބޯޅަ ނުލާ ކުޅޭތީވެ އެ ޑިފަރެންސް މިހާރު ފެނިގެން މިދަނީ. ބޮޑަށް ޝާފީއާ މުހުސިނާ ފައިސަލްއާ މިހާރު މި ކުޅެނީ. މިހާރު މި ބަލަނީ ރުމޭޝްއަށް ލެވޭތޯ. 3 ސެކަންޑް އިނގޭތޯ. ރުމޭޝް އޭރިއާ ތެރެ ވަދެ 3 ސެކަންޑް އެހެންނޫންތޯ؟ އާދެ. ރުމޭޝް އެބަ ބުނޭ ތިމަންނަ އެއްފައި ބޭރަށް ލީމޭ. ނަމަވެސް އެއްފައި ބޭރަށް ލައިގެނެއް ނުވާނެ. 3 ސެކަންޑް މި ކްލޮކް ރިސެޓް ކުރަންޏާ ޖެހޭނެ ދެފައި އެއްކޮށް ޒޯނުން ބޭރަށް ނެރެން. އެހެން ނޫނިއްޔާމު 3 ސެކަންޑް ހަމަ ކައުންޓް ވާނެ. 3 ސެކަންޑް މި ކާކު ބަލާ އެއްޗެއްތޯ؟ 3 ސެކަންޑް ބަލާނެ އަބަދުވެސް ލީޑުގަ އޮންނަ ރެފްރީ. ލީޑުގަ އޮންނަ ރެފްރީއަކީ ބޯޑު ދަށުގަ އޮންނަ ރެފްރީ. އޭނަ 3 ސެކަންޑް ބަލާނެ އަބަދުވެސް. 79، 86. 7 ޕޮއިންޓުގެ ތަފާތެއްގަ ޕޮލިސް މިއޮތީ ކުރީގަ. ޒިލާ. ފަޒްލީ ވަރަށް ދުރު، ވަރަށް ދިގު ޕާހެއް. ފަޒްލީ ވަންނަނީ. ޒަކިއްޓެ 3 ޕޮއިންޓް އެޓެމްޕްޓް ކުރަނީ. އެންމެ ފަހުން އެއްލި ދޭތި މިސްވި. އެކަމު މިފަހަރު ކާމިޔާބު ކުރީ. ވައްޓާލާ އިނގޭ. މީ ޕޮލިހުގެ ކޮންފިޑެންސަށް ވަރަށް ބޮޑު އަނެއް ޓާނިން ޕޮއިންޓޭ ބުނެވިދާނެ ދެންމެ ލިބުނީ ހަގީގަތުގަ. ދެން މިގަޑީގަ ފައުލް ނުވެ ޓީރެކްސުން ކުޅެލަންވީ. ވަރަށް މުހިއްމު ޕޮއިންޓެއް ދެންމެ ޒަކިއްޓޭ ހޯދީ. އާދެ، ރުމޭޝް. އެއަށްވުރެ މުހިއްމު ޕޮއިންޓެއް ރުމޭޝް ހޯދީ. އާދެ. ވަރަށް ފޯރިގަދަ ވެއްޖެ މެޗުގެ. ވަރަށް ފޯރިގަދަކޮށް ސަޕޯޓަރުންގެ ފޯރި ވަރަށް ގަދަ ހަޅޭހުގެ އަޑު ވަރަށް ބޮޑަށް އިވިގެން އޮތޭ ދެ ޓީމުގެ ސަޕޯޓަރުންގެ އަޑު. ހާއްސަގޮތެއްގަ ޕޮލިހުގެ ސަޕޯޓަރުން ގިނަކަން ފާހަގަކުރެވޭ. ޒަކިއްޓޭ މިފަހަރު ކާމިޔާބު ކުރެވޭ ގޮތެއް ނުވި. ދެންމެ ވެއްޓުނުނަމަ ހަމަ ޒަކިއްޓޭގެ ހީރޯއެއް ދެންނެވޭނެ. ޒިލާލުގެ ފަސްވަނަ ފައުލް. ޒިލާލް ނިމުނީ ގޭމު. މޯޑު އަރުވަނީ މޯޑު. މުހިއްމު ދަނޑިވަޅެއްގަ ހަގީގަތުގަ އުނދަގޫ ޗޭންޖެއް ކޯޗު ކުރަން ޖެހުނީ. ޒިލާލްގެ ބަދަލުގަ މޯޑަކީ ޒިލާލް ގޮތަށް ކުޅޭ ކުޅުންތެރިއެއް ނޫން. މޯޑަކީ ބޯލް ކޮންޓްރޯލާއެއް. ނަމަވެސް މޯޑުގެ ބޭނުން ވެސް ހިފިދާނެ އިނގޭތޯ. 3 ޕޮއިންޓް ފައިސަލް. ފައިސަލްގެ ވަރަށް އިތުބާރު 3 ޕޮއިންޓަކާއެކު އަނެއްކާ ލީޑު މި ދަމާލީ. ވަރަށް އުނދަގުލުން ކާރިކުރި ސްކޯއެއް އަނެއްކާ ހަމަ. 91، 82. އަނެއްކާ 9 ޕޮއިންޓަށް މިއޮތީ ލީޑު ދަމާލާ ދެންމެ. ފައުލް. 6 ޕޮއިންޓަށް ލީޑު ކާރިވެސްވީ. މުޒައްމިލް ފައުލް އައުޓް މިފަހަރު. އަޅުގަނޑަށް ހީވަނީ ދެން ހަމަ ފުމޭ ކޮންމެ އެއްޗަކާއެކު ކޮންމެސް އެއްކުޅުންތެރި ފައުލް އައުޓް ވާނީ. ޖެހޭނީ. އެ ހިސާބުގަ ފައުލް ރޭޓު މިއޮތީ. ހަސަން ނައީމު ނިކުންނަނީ އެއްގޮތަކަށް ނުކުޅޭ ކުޅުންތެރިއެއް މި މިއަދު މެޗުގަ. އާދެ. މިވެސް ވެދާނެ ޓީރެކްސްއަށް ލިބޭ އެޑްވާންޓޭޖަކަށް. އެޑްވާންޓޭޖަކަށް ވެދާނެ. ޕޮލިސް ޓީމަކު ދެންނެ ކުޅެފުރި ކުޅުންތެރިޔަކު އެރުވޭކަށްވެސް. އާދެ. ނޫނިއްޔާ ޕޮލިހަށް ލިބޭ އެޑްވާންޓޭޖަކަސް މި ވެދާނެ. ހަސަން ނައީމު ހަމަ އައުޓްސްޓޭންޑިންކޮށް ކުޅެލައިފިއްޔާމު މީތި ހަމަ ޓީރެކްސްއަށް އަތުލުމަކީ ހަމަ. ހަސަން ނައީމަކީ ސްޓެލްކޯގެ ރަން ދުވަސްވަރު ހަމަ ވަރަށް މޮޅަށް ކުޅެފަވާ ކުޅުންތެރިއެއް. އާދެ. ސްކޯ މިއޮތީ އަތުނުވާ ހިސާބަކު ނޫން. ނަމަވެސް އަފްޝަންގެ ފްރީ ތްރޯ ވެސް މިސް. 82، 90، 8 ޕޮއިންޓު އެބައުޅޭ، 8 ޕޮއިންޓުގެ ތަފާތެއް އެބައުޅޭ. މިހާރު ދެ ޓީމުގެ ކޮންޑިޝަންއަށް ބަލާ އަޅުގަނޑު ދަންނަވާނެ ހަމަ އެއްވަރެއްގައި މިއުޅެނީ. ތަފާތަކަށް މިއޮތީ ބޯޑުގަ ފެންނަން މިއޮތް 8 ޕޮއިންޓު އެހެންނުތޯ ނަޒީ؟ އާދެ. މުހުސިން، ފައިސަލް، މުހުސިން. ކާރި ވާން ވެސް މިހާރު ކުޅުންތެރިން ބިރުގަނޭ. ފައުލް ރޭޓު. އިނގޭތޯ މީ ހަމަ. ޝާފީ ނެގި. އަފްޝަން ނަގާ ފިރާޝަށް. ފިރާޝް ވަރަށް ރީތިކޮށް ނައްޓާލީ. މުހުސިން، މުހުސިން، މުހުސިންގެ ފައުލް، މުހުސިންގެ ފަސް ފައުލް ހަމަވެގެން މުހުސިން ފާބަން ޖެހުނީ. ފައުލް ވެގެން މިދިޔައީ. ތިން ކުޅުންތެރިން. ވަރަށް ރަނގަޅު ފިރާޝް ދެންމެ ޑްރައިވް އެހެންނުތޯ؟ ވަރަށް ރީތި، ވަރަށް ރީތި. މުހުސިން ވެސް ވަރަށް ވިސްނާ ހުރީ އެކަމަކު ވެސް އެވަރު ފިރާޝް މާ ބޯ ރަނގަޅު. އާދެ. އަސްލު މުހުސިން ދެންމެ އެ ބާސްކެޓް ދޫކޮށްލަން ވީ އިނގޭތޯ. މުހުސިން ހަމަ އޭތި ވައްޓަން ދޫކޮށްލި. މުހުސިން ޗާޖަކަށް ހުއްޓުނީ ހަމަ އެކަމު. ބާސްކެޓެއް ވެއްޓުމަށްވުރެ މުހުސިން ކޯޓުމަތީ ހުރުން ޓީމަށް މާ ފައިދާ ބޮޑު. މާ މުހިއްމު، މާ މުހިއްމު. އެއީ އޭނަ މި ޕްރެޝަރ ގަޑީގަ ވެސް މި ރުމޭޝަށް ބޯޅަ ލެވޭ ވަރުގެ ކުޅުންތެރިޔަކު ހުރީ މިހާރު މުހުސިން. އެހެން މުހުސިން ނެތުމަކީ ހަމަ ޓީމަށް ލިބޭނެ ވަރަށް ބޮޑު ޑިސްއެޑްވާންޓޭޖެއް. ޖާޒީ ނަމްބަރު 10 ފަޒީލް މި ކުޅެން އަރަން މި ޖެހުނީ. ފަޒީލަކީ މި ފެންވަރުގެ ބާސްކެޓުގަ އަދި އަޅުގަނޑު ހަމަ ގައިމުވެސް އަޅުގަނޑަކަށް ފަރިތަ މޫނެއް ނޫން. ސެކަންޑް ޑިވިޝަންގެ ލެވަލްގަ މޮޅަށް ކުޅޭ ކުޅުންތެރިއެއް ނަމަވެސް، މިހާރު މީ ސެކަންޑް ޑިވިޝަން ލެވަލްއެއް ނޫން އިނގޭތޯ ޝަނޫން. މިހާރު ފަސްޓް ޑިވިޝަންގެ ފަސްޓް ޑިވިޝަންގެ އެންމެ މަތީ ލެވަލް. އެންމެ މަތީ ލެވަލް އިނގޭތޯ. ފަސްޓް ޑިވިޝަންގެ ހަމަ އެންމެ ގަދަ ތިން ޓީމު ތެރޭގަ ދެ ޓީމު މި ކުޅެނީ. އާދެ. އެހެންވީމަ އަނެއްކާ މި އާއްމު ގޮތަކަށް ފަސްޓް ޑިވިޝަން ޓީމްތައް ކުޅޭ ވަރަށް ވުރެވެސް ހަމަ ފިޒިކަލްކޮށް މި ކުޅެނީ. ފިޒިކަލްކޮށް މި ކުޅެނީ. އެއީ ސްކޯ ބޯޑުން ފެންނަން އޮތީ އެކަންތައް. އާދެ، އެތަންކޮޅު ހަމަ ވަރަށް ބޮޑަށް މި ފެނިގެން މިދަނީ. ޒަކިއްޓެ ކުޅުންތެރި ގައިގަ ޖަހާ ބޭރުކޮށްލީ. ވަރަށް، ވަރަށް ރަނގަޅު ގޭމެއް މިހާރު ކުޅެމުން މިދަނީ. މިހާރު މިއޮތީ ސްކޯ ވަރަށް ބޮޑަށް ގާތްކޮށްފަ. 4 މިނިޓް އަދި ވަގުތު އެބައޮތް. ވަގުތު ވަރަށް ބައިވަރު ވަގުތު އޮތް. އަޅުގަނޑު ހީވަނީ މި ފަޒީލް އެރުމުގެ ފައިދާ ކޮންމެސް ވަރަކަށް ޓީރެކްސްއަށް ލިބިދާނެ ކަންނޭނގެ. އާދެ، މިހާރު ދެން ޓީރެކްސުން ބޭނުންވާނީ މިމީހުން ލައްވާ ބޭޑް ޕާހެއް ދޭން. އާދެ، ހަމަ މިހާރު ފަޒްލީގެ ހަތަރުވަނަ ފައުލް. ފަޒްލީގެ ހަތަރުވަނަ ފައުލް. ފަޒްލީ ބޭކާރު ފައުލެއް ދެންމެ ކުރީ ހަމަ ލިބިފައިން ބޯޅަޔަކަށް ޑައިވް ކުރަން ވޭނެ ގައިމައްޗަށް ފުންމާއި. އެއަސް ކޮންމެހެން ކުރުން މަޖުބޫރު ފައުލެއް ނޫން. މިއޮތީ ހަމަ ފިރާޝް އޮތީ ރަނގަޅު ޕޮޒިޝަންގަ އެ ބޯޅަ ކިރިޔާ ގޮތަކަށް ދިޔަސް ފިރާޝް އަތަށް އޭތި ދާނީ. ވަރަށް ފޯރިގަދަ، ވަރަށް ފޯރިގަދަ މިދަނީ. 2006 ވަނަ އަހަރުގެ ގައުމީ ފައިނަލް ނަގާފަ އަޅުގަނޑަށް ހަމަ ފެނުނު އެންމެ ފޯރިގަދަ ފައިނަލް. ފައިނަލް. ފަޒީލް ވަރަށް އިތުބާރާއެކު ފުރަތަމަ ވެސް ވައްޓާލި. އަނެއް ގޮތަށް ބުނަންޏާ ގަޑީގަ މާ ބައިވަރު އިރެއްވެސް ނެތޭ އިނގޭތޯ ޝަނޫން މިހާރަކު. ފަޒީލް ދެ ބާސްކެޓް ވެސް ދެ ބާސްކެޓް ވައްޓާލި. ހަމަ ޔަގީނުން ވެސް އެއީ ހަމަ ޓީމަށް ވެސް ލިބޭނެ އަދި ފަޒީލަށް ވެސް ލިބޭނެ ކޮންފިޑެންސެއް. މި މުބާރާތުގަ ކޮންމެސް ވަރަކަށް ފަޒީލް ކުޅެފައި އެބަހުރި. މުޅި މުބާރާތުގަ ފަޒީލް 10 ޕޮއިންޓް ކާމިޔާބު ކޮށްފައި ވަނީ ތިން މެޗުގަ. މުހައްމަދު ވަހީދު. 93، 86. 9 ޕޮއިންޓުގެ ތަފާތު. ވަރަށް މަސައްކަތުން ކޮންމެ ކުޅުންތެރިން މޮޅު ހޯދަން މަސައްކަތް މި ކުރަނީ ރުމޭޝް. ވަރަށް ތަފާތު މަންޒަރެއް މި ފެންނަނީ އަމުދުގެ ބާސްކެޓް. ވަރަށް މޮޅު، ވަރަށް ރަނގަޅު ޕްލޭ. ފަޒްލީ. މަސައްކަތުގެ ރޭޓު ހަމަ އެންމެ ފާހަގަކޮށްލެވެނީ. އެކަމަ އެ ބާސްކެޓް މިސްކޮށްލީ މި. އަނެއްކާ ފިރާޝް މިސްކޮށްލީ. އަނެއްކާ ފިރާޝް މިސްކޮށްލީ. ތިން ފަހަރު ފިރާޝް އަތުން މިސްވީ. ހަތަރު ފަހަރު ފިރާޝް އަތުން މިސްވެގެން އެދިޔައީ. ހަތަރު ފަހަރު މިސްވެގެން އެދިޔައީ. ގޭމު ސްޓޮޕްކޮށްފަ މިއޮތީ ކޯޓު މަތީ، ކޯޓު ފޮހެންވެގެން. ދެންމެ ވަރަށް ފެން ހެދިފަ އޮންނާނެ ކޯޓު ގާތްގަނޑަކަށް ހައެއްކަ ހަރެއްކަ ކުޅުންތެރިން. އެތަނަށް ޑައިވް ކޮށްފަ މިއޮތީ މި ހަމަ ކުޅުންތެރިންގެ ރައްކަލަކަށްޓަކާ. ދެންމެ ފިރާޝް އިނގޭތޯ ހަމަ ސްކޯ ކުރަން ޖެހޭ ބާސްކެޓެއް. ހަތަރު ފަހަރު. ހަތަރު ފަހަރު އެޓެމްޕްޓް ކޮށްގެން ނަމަވެސް ޝާފީ ހަމަ ވަރަށް ހުޝިޔާރޭ އަޅުގަނޑު ބުނާނީ. ޝާފީ އެތާ ހަމަ ހުރެގެން ހަމަ އޭނަގެ ޓައިމިން ގެއްލުވާލީ. ހަތަރުވަނަ ބޯޅަ ގެއްލުވާލި ރީބައުންޑް ނަގާ މީނީ. ވަރަށް ފޯރި ހިސާބަކަށް މެޗު ގޮސް މިއޮތީ 86-93. ވަރަށް ކާރި ސްކޯ އެއް ނޫން. އެންމެ ބާސްކެޓެއް ވައްޓާލާއިރަށް ސްކޯ ހަމަ މީނދީ އަތުޖެހޭ ހިސާބުގަ މިހާރު. 7 ޕޮއިންޓު، 7 ޕޮއިންޓު އެބައުޅޭ. ޒަބީރު ކުޅެން ނިކުންނަނީ މުހައްމަދު ވަހީދު ބަދަލުގަ. އަޅުގަނޑު ދަންނަވާނީ ހަމަ މިހާރު 2 ޕޮއިންޓެއް ވަރަށް ކާރި ކޮށްލެވިއްޖާ ޓީރެކްސް މި މެޗު މޮޅުވުމުގެ ފުރުސަތު އެބައޮތޭ. ނަމަވެސް އަޅުގަނޑަށް ކުޑަކޮށް ދެން ކޯޗް އެ ކުރި ޗޭންޖް އިނގޭތޯ ހަމަ ޒަބީރު ކުޅެން ނެރުމަކީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. ނަމަވެސް ހަތަރު ފައުލް ތަންކޮޅު. އާދެ، މުހައްމަދު ވަހީދު ފައުލެއް ނެތް ޕްލޭޔަރެއް ކޯޓު ދެންމެ ރަނގަޅަށް ކުޅުނު، ވަރަށް ރަނގަޅު ކުޅުނު އަނެއްކާ ދެންމެ ރަނގަޅު ބާސްކެޓް ވެސް ކާމިޔާބު ކޮށްދިން. ކިހިނެއްތޯ އެވީ ވަރަށް. ފައިސަލްގެ ފައުލެއް، ފައިސަލްގެ ފައުލެއް. ފަޒްލީ ބޯޅަ ހޯދީ އެތަނުން ހޯދީމަ ފައިސަލް ފައުލް ކުރީ މީ. ފަޒްލީ ވަރަށް ރީތިކޮށް ބޯޅަ ހޯދީ. ވަރަށް ބޮޑަށް ހޫނު ކޮށް ނޫން، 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 ނޫން. ފަޒްލީގެ ފައުލެއް ވެއްޖިއްޔާ ފަސް ފައުލް ވާނެ. ފަޒްލީ ފަސް ފައުލް. އަޅުގަނޑަކަށް ނޭނގުނު ދެންމެ ވީ ނުވީ އެއްވެސް މާ ރަނގަޅަކަށް. ޖޯޒީ މިއޮތީ ނަމްބަރު. މިއޮތް ފެންނަނީ މިހާރު. ފަޒްލީ ފަސް ފައުލް. ފަޒްލީ ބޯޅައިގަ އެޅުވީ. ފައިސަލް ކޮއްޕާލީ. ނަމަވެސް ފައުލް ފަޒްލީއަށް. ދެ ކުޅުންތެރިން ތަނުން ހީވަނީ ފައުލް ވެފަހެން އިނީ އެތާގަ. އޭތި އެއީ އަޅުގަނޑަށް ބޮޑަށް ހީވަނީ އެއީ ހަމަ ޖަމްބޯލް ސިޗުއޭޝަނެއް މީ. ދެ ކުޅުންތެރިން ވެސް ދިޔައީ ބޯޅައަށް ދިޔުމުގެ ތެރޭގަ ފައުލް ވެ މިދީ. ފަޒްލީއަށް ދެ ކުޅުންތެރިން ވެސް ހަމަ އަނެއް ކުޅުންތެރި ހިފަހައްޓަން މަސައްކަތް ކުރީ. ފަޒްލީއަށް ފައުލް މިދީ ދައްކާފަ. ފައިސަލް ވަރަށް އިތުބާރާއެއްކޮށް ވައްޓާއީ. މީ ދެން އަޅުގަނޑަށް ހީވަނީ ފަޒްލީ ފޭބުން މީ ޓީރެކްސްއަށް ލިބޭނެ އެންމެ. ގާތްގަނޑަކަށް ހަމަ ޓީމުގެ 50% ބުންޏަސް ދޮގަކަށް ނުވާނެ. އާދެ. މަޑުމަޑުން ހަމަ އަނެއްކާވެސް މޮޅުގެ ބޭނުން ތަންކޮޅެއް ބޮޑަށް ހިފޭނެ ޓީމަށް. އެކަމް ވަގުތު ވަރަށް ކުޑަ، 2 ގަޑި 2 މިނެޓު 52 ސެކުންތު މިހާރު ބާކީ މިއޮތީ. 86-95 އަނެއްކާވެސް 9 ޕޮއިންޓަށް މިއޮތީ ހަމަ ލީޑު ދަމާލާފަ. މި ލީޑު އަތުނުލެވިގެން އުޅޭ ތަންކޮޅު މި އުޅެނީ. އެހެން ނޫންތޯ ނަޒީ؟ އާދެ. ޕޮލިހަށް މި ނެގުނު ލީޑު ހަމަ ވަރަށް ވަރުގަދަ ލީޑެއް މިއޮތީ ނެގިފަ. މި ނެގުނު 10 ޕޮއިންޓް ހަމަ އެއްގޮތަކަށް ކުޑަކޮށްލެވޭ ގޮތެއް ނުވި. ކުޑަ ވަގުތުކޮޅަކަށް ފަހު އަނެއްކާވެސް ހަމަ ލީޑު މިއޮތީ ހަމަ ހިސާބަށް އަރާ ހަމަކޮށްފަ. ފަޒީލް އެއްލި ބޯޅަ ރިންގުގަ ބާސްކެޓް ބޯޑުގަ ޖެހުނީ. ޒަކިއްޓެ. މިހާރު ބޯޅަ ހިފެހެއްޓޭ ކަންނޭނގެ އިނގޭތޯ. ޒަކިއްޓެ ހަމަ ބޯޅަ ހިފަހައްޓަނީ މި. ފިރާޝް މިސް. ބޯޑު ދަރުން މިސް ކޮށްލަނީ މި ހަމަ ފިރާޝް. ސުމޭޝް. ޓާންއޯވަރ. ޓްރެވަލިން. އަދިވެސް ވަގުތު އެބަ އިނގޭތޯ. އަދިވެސް ވަގުތު އެބަ. 9 ޕޮއިންޓުގެ ތަފާތެއް މީނީ. އަދިވެސް ވަގުތު އެބަ ހަމަ އަތުލެވޭނެ. ނަމަވެސް އެފެންވަރުގެ ކުޅުންތެރިންނެއް ކޯޓު މައްޗަކު ޓީރެކްސްގަ މިހާރު އަޅުގަނޑެއް ނުބުނާނަން އެބަ ތިއްބެކޭ. ފަސް ކުޅުންތެރިން މިތިބީ އައުޓު. ފަސް ކުޅުންތެރިން ޕޮލިހުގެ ތިން ކުޅުންތެރިން، ޓީރެކްސްގެ ދެ ކުޅުންތެރިން މިތިބީ ބޭރުގަ. އަޅުގަނޑަށް ހީވަނީ ހަމަ ފިރާޝް ތަންކޮޅެއް ބޮޑަށް އިންޑިވިޖުއަލް ކުޅެން އުޅޭތަން މި ފެންނަނީ. ހަމަ ބޯޑު ދަރުން ވެސް މިސް ކުރަނީ، ބޭރުން ތްރީ ޕޮއިންޓް ލިބުނަސް ޖަހާނެ. އެއްވަރަށް މާ އިތުބާރު ކުޅުންތެރިން އެބަ ތިބި އިނގޭތޯ ކޯޓު މަތީގަ. މުހައްމަދު ވަހީދު، ޒަކަރިއްޔާ ހަމަ މިތިބީ އިތުބާރު ތްރީ ޕޮއިންޓަރުން. މި މީހުން ލައްވާ ތްރީ ޕޮއިންޓެއް ޖަހަން އުޅުނީ އަޅުގަނޑަށް ހީވަނީ ތަންކޮޅެއް ރަނގަޅުވާނެ ކަންނޭނގެ. ހަސަން ނައީމް. ނުކުޅޭ ދެ ކުޅުންތެރިން ޕޮލިސް ޓީމަކުން އެރުމަކުން މާބޮޑު ފައިދާއެއް ޓީރެކްސްއަށް ކުރިތަނެއް ނުފެނޭ. އެހެން ނޫންތޯ ނަޒީ؟ އާދެ، ޓްރެވަލިން. އަދި އެއާ އެއްކޮށް މި ފައިބައިފި އިނގޭތޯ ޓީރެކްސްގެ ވަރަށް މުހިއްމު ތިން ކުޅުންތެރިއެއް، ދެ ކުޅުންތެރިއަކު. އެހެންވެގެން މި އުޅެނީ. އެ ބަދަލު ނުގެނެވިގެން އެ ފައިދާ ނުހޯދިގެން އަފްޝަން. އެންމެ އެންމެ ފުރަތަމަ ހަތަރު ފައުލްވި އަފްޝަން އަދިވެސް މިހިރީ. ޓީރެކްސް އެންމެ ފުރަތަމަ ހަތަރު ފައުލްވި އަފްޝަން. އާދެ، ހަސަން ނައީމްގެ ބާސްކެޓެއް މި ދެން އަތެއް ނުވާނެ އަޅުގަނޑު ބުނާނީ. ޑިސައިޑިން ޕޮއިންޓެއް އަޅުގަނޑު ދަންނަވާނީ އެއީ ހަމަ 1 މިނެޓު 32 ސެކުންތު ބާކީ މީނީ. އަދިވެސް ހަމަ ޑްރައިވް ކުރަން މި ވިސްނަނީ ޓީރެކްސް ކުޅުންތެރިން. ތްރީ ޕޮއިންޓަށް ދާކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނޫޅޭ. މި ޑްރައިވް ކޮށްގެން މި ގޭމު ދެން އަތެއް ނުވާނެ. 1 މިނެޓް 27 ސިކުންތު މީދީ. ޑިފަރެންސަކީ 11 ޕޮއިންޓް. ޕޮލިސް މާބޮޑަށް ލީޑު ފުޅާކުރަން ދިއުމާ ގުޅިގެން މިއޮތީ ޓީރެކްސުން ފަހު ޓައިމްއައުޓް ނަގާފަ. ދެން އެހެން ގޮތެއް ނެތް ހަގީގަތުގަ ތިންވަނަ ޓައިމްއައުޓް މި ނެގީ. މި މެޗުގަ ނެގޭނެ ފަހު ޓައިމްއައުޓް. މި މެޗުގެ މިހާތަނަށް އައިރު ވަރަށް ތަފާތު މަންޒަރުތަކެއް، ވަރަށް ތަފާތު ކަންތައްތަކެއް ފެނިގެން ގޮސްފައި ވަނީ. ފުރަތަމަ ދެ ކުއާޓާ ދާދި ހަމަހަމަކޮށް ނިމިގެން ދިޔައީ. އެހެންނަމަވެސް ތިންވަނަ ކުއާޓާއަކީ ގޭމް ޓާން ވި ކުއާޓާ. އަޅުގަނޑު އަބަދުވެސް ހަމަ މި ކޮމެންޓްރީ ގެނެސްދޭއިރު ދަންނަވަން ހަމަ ތިންވަނަ ކުއާޓާގަ މި ލީޑު ލިބޭ ބަޔަކަށް ހަމަ މެޗުން މޮޅުވުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އޮވޭ. ތިންވަނަ ކުއާޓާގަ 10 ވަރަކަށް ޕޮއިންޓުގެ ލީޑެއް ޕޮލިހަށް ނެގުމާ ގުޅިގެން އޭގެ ފައިދާ އަދިވެސް ފެންނަން މިއޮތީ. ހަގީގަތުގަ އެ ލީވަރުގެ ލީޑެއް ނުނެގުންނަމަ ގޭމް އަނެއްކޮޅަށް އެނބުރޭނެ ކިތަންމެ ދަނޑިވަޅެއް ހަމަ ފެނިގެން ހިނގައްޖެ. އެހެންނޫންތޯ؟ އާދެ. ތިންވަނަ ކުއާޓާ އެ ނެގި ލީޑު ހަމަ މެއިންޓެއިން ކުރަމުން ޕޮލިސް މި އަންނަނީ. އެހެންނޫންތޯ؟ އާދެ. އެހެންނޫންނަމަ އެވަރުގެ ލީޑެއް ތިންވަނަ ކުއާޓާ ނިމުނުއިރު ނެތްނަމަ ހަމަ ހަތަރުވަނަ ކުއާޓާ ވަކި ހިސާބަކުން މިހާރު އޮތީ ޓީރެކްސް ކުރީގަ. އެވަރުގެ މަންޒަރުތަކެއް އަޅުމެންނަށް ފެނިގެން ދިޔައީ. ހަމަ ޓީރެކްސް ކުޅުންތެރިން ވަރަށް މަސައްކަތް ކުރި މަންޒަރު ފެނިގެން ދިޔަ، ވަރަށް ހިތްވަރު ކުރި މަންޒަރު ފެނިގެން ދިޔަ. އެހެންނަމަވެސް މިހާރުވެސް މިއޮތީ ހަމަ އެއްކަލަ 10 ޕޮއިންޓުގެ ލީޑު ހަމަ ގާތްގަނޑަކަށް ހިފަހައްޓާފަ. އާދެ، 9 ޕޮއިންޓް އެބަ މިހާރު. އެހެންވީމަ ވަރަށް ބޮޑު ފައިދާއެއް އެބައޮތް އަދިވެސް ޕޮލިހަށް ހަމަ ޗެމްޕިއަންކަން ހޯދުމުގެ ފުރުސަތު ވަރަށް ބޮޑަށް އެބަ. އާދެ، އަފްޝަން އަޅުގަނޑު ބާސްކެޓް ކައުންޓް. ބާސްކެޓް ކައުންޓް. ބާސްކެޓް ކައުންޓާ އެއްކޮށް ފްރީ ތްރޯ ލިބުނީ. ރުމޭޝްގެ ތިންވަނަ ފައުލް. އަދިވެސް ތްރީ ޕޮއިންޓް ގޭމަކަށް ގޮއްސިޔާ ޝަނޫން މީތި ހަމަ ޓާން ވެދާނެ. އަޅުގަނޑު ބުނާނީ ޕްރެޝަރަށް ގޮއްސާނެ. އިނގޭތޯ؟ އެކަމް ޓާން ކޮށްލެވޭނީ ދެން ހަމަ ވަރަށް ވަރަށް އައުޓްސްޓޭންޑިން ކުޅުމެއް ކުޅެގެން. އެއްކައި 30 ސިކުންތު ޒަބީ ޖެހި ތިން ތްރީ ޕޮއިންޓް. އެ ފެންވަރަށް ކުޅެލައިގެން އިނގޭތޯ؟ މިދިޔަ ބީއޭ ކަޕުގަ. އާދެ. އެއީ އެކަމަކު އަޅުގަނޑަށް ހީވަނީ ހަމަ ކޮންމެ 10 އަހަރަކުން ނޫނީ 15 އަހަރަކުން އެއްފަހަރު އަންނާނެ ކަހަލަ އެއްޗެއް ކަންނޭނގެ. އާދެ. އެއްޗަކީ އާންމުގޮތެއްގަ ބާސްކެޓު މެޗެއްގަ އަންނަ ކަހަލަ އެއްޗެއް ނޫން. އެ އެއްޗަކީ ހަމަ އެގޮތަށް ފައިސަލް ކްލިކް ވެއްޖެ އަނެއްކާ އެއޮތީ އަނެއް ކަންތައް ލައިގެންފަ. އަޅުގަނޑު ހަނދާންވޭ ހަމަ 2006 ވަނަ އަހަރުގެ ގައުމީ ފައިނަލްގަ ފައިސަލް ކްލިކްވި ދަނޑިވަޅު ވެސް. އާދެ، ތްރީ ޕޮއިންޓް ޕްލޭ 89 މިހާރު ސްކޯއަކީ. 97-89. ޝާފީ. މިހާރު ހަމަ ޕޮލިހުން ބޭނުންވާނީ ވަގުތު ދުއްވަން ބޯޅަ ހިފަހައްޓަން. ދެތިން ފަހަރަކު ބޯޅަ ހިފަހައްޓާލާއިރަށް ވަގުތު ހަމަވެދާނެ. ޒަކިއްޓޭ. ޒަކިއްޓޭ މިސް. މިސް، ޒަކިއްޓޭ މިސް. ހުސްކޮށް އިނގޭތޯ. ހުސްކޮށް މިސް ކޮށްލާ. ނީމަ ދެން އަޅުގަނޑަށް ހަމަ ދަންނަވާނެ އެއްޗެއް ނޭނގެ ޒަކިއްޓޭ. އެކަނިމާ އެކަނި ގޮސް. ޒަކިއްޓޭއަކީ ވަން އަގެންސްޓް ވަން ވިޔަސް ބޯޑު ދަށުން ޖަހާ ކުޅުންތެރިއެއް. މާ ހިތްއަވަސްވީ އަޅުގަނޑު ދަންނަވާ ހިތްވަނީ ހަމަ މާ ބޮޑަށް. އަދާ ބޯޑުގަ ޖައްސާ ރީތިކޮށް ވައްޓާލީ ބާސްކެޓް. މާ ރީއްޗަށް ވެސް ވައްޓާލެވޭނެ. އަޅުގަނޑު ތަންކޮޅެއް މޮޅުކޮށް ވައްޓާލަން ބޭނުންވީހެން. ނަމަވެސް މީ މޮޅަށް ވައްޓަންވީ ގަޑިއެއް ނޫން، މީ ޔަގީނުން ވައްޓާލަންވީ ގަޑިއެއް. ޒަބީއަށް އެރޭވަރު ވެސް ނުވަނީ އެހެންނުތޯ؟ ޒަބީ އިންޖަރީގެ އިނގޭތޯ. ޒަބީ ހަމަ އޭރު އެ ފަޔަށް ލިބުނު އިންޖަރީއާ ގުޅިގެން ފޭބި ގޮތަށް ޒަބީއަށް ހަމަ އެރޭ ގޮތެއް ނުވި. ކުޑަ އިރުކޮޅަކަށް އެރީ އެހެންނުތޯ؟ އަރާފަ ހަމަ ފޭބި. ނުކުޅެވިގެން ހަމަ ޒަބީ ފޭބި. ފައިސަލް 53 ސިކުންތު ބާކީ މީނީ. ވަރަށް ކުޑަ ވަގުތުކޮޅެއް މެޗު ނިމެން މިއޮތީ. ބޮޑު ލީޑެއްގަ ހަމަ މިހާ ހިސާބަށް އަންނައިރު ދެން ބޮޑު ލީޑެކޭ ބުނާނީ. އާދެ. މިއޮތީ މިހާރު 11 ޕޮއިންޓުގެ ލީޑެއް ލިބިފަ. 9 ޕޮއިންޓް އެހެންނުތޯ؟ 9 ޕޮއިންޓް، 9 ޕޮއިންޓުގެ ލީޑެއް ލިބިފަ މިއޮތީ. 89-90، 10 ޕޮއިންޓަށް މިއޮތީ ވެފަ. ޒަކިއްޓޭ ތްރީ ޕޮއިންޓަކަށް އެޓެމްޕްޓް ކުރި ކާމިޔާބެއް ނުވި. ފައިސަލް އަތަށް ބޯޅަ މިއައީ. މޯޑު. ޒަކިއްޓޭ. މިހާރު ހަމަ ހޫރަނީ އިނގޭތޯ ކޯޓު މަތީގަ ބޯޅަތައް ހަމަ. ހަލީމް، އަފްޝަންއާ ދެމީހުން މި ޖެހުނީ. އަފްޝަންއަށް ވެސް ހަމަ ހީވަނީ އަނިޔާ ވެއްޖެހެން. ދެން އެހެންނަމަވެސް މިހާރު މި ދަނޑިވަޅުގަ އެންމެ މުހިއްމީކީ އަފްޝަން ފައިބަން ޖެހުމެއް ނުޖެހުމެއް ނޫން. އަފްޝަންއަށް ބޮޑު އަނިޔާއެއް ވެގެން ފައިބަން ޖެހިއްޖިއްޔާ ދެން ކުރިއަށް އޮތް މުބާރާތުގަ އަފްޝަންގެ ފެންނާނެތޯ މީ ބޮޑަށް ސުވާލު އުފެދޭނެ ކަމަކީ. ވަރަށް ބޮޑު އިންޖަރީއެއްހެން އަޅުގަނޑަށް ހީވަނީ ބަލާލާ ގޮތުން މި ކަކުލަށް އަނިޔާވެފަ މީނީ. 33 ސިކުންތު ބާކީ މީނީ. އަފްޝަން މިއޮތީ އަނިޔާވެގެން ކޯޓުމަތީގަ އަށިގަނޑު އަރުވައިގެން އަފްޝަން ބާލަނީ. ޒަބީ މިހިރީ އަނިޔާވެގެން ބާލާފަ. ޒިލާޔާ ފަޒްލިޔާ މިތިބީ ފަސް ފައުލް ހަމަވެގެން ފައިބާފަ. ޓީމަކަށް މެޗެއްގަ ދިމާވާނެ އެންމެ އުނދަގޫ ހުރިހާ ކަމެއް މިއޮތީ ޓީރެކްސަށް ދިމާވެފައޭ އަޅުގަނޑު ދަންނަވާނީ. ހުރިހާ ގޮތަކުން ބަލާއިރުވެސް ޓީރެކްސްއަށް މައްސަލަ މި މެޗުގަ ހަމަ ހަގީގަތުގަ ހަމަ ދިމާވަމުން މިދަނީ ރަނގަޅަށް ހަމަޖެހިލައިގެން ޓީރެކްސްގަ މިތިބަ ކުޅުންތެރިންނޭ ބުނާ ފެންވަރެއްގަ ކުޅެވުނު ދަނޑިވަޅެއް. އޭރު މިތިބީ އިންޖަރީގަ ތިބި އެމީހުން ކުރިން ކުޅެމުން އަންނަ ގޭމް. އެއް ގުރޫޕް ވަރުބަލިވީމަ އަނެއްކާ ބެންޗުން އަނެއް ފްރެޝް ފަހެއް އަރައިގެން ދެ ޓީމު ވެގެން ކުޅޭނީ. އާދެ. އެ ގޭމު ނުކުޅެވުނީ އިނގޭތޯ. އެ ގޭމު ނުކުޅެވުނު ސަބަބުން އެ ކުޅުނު ފަސް ކުޅުންތެރިން ފުރަތަމަ ދެ ކުއާޓާގަ ހަމަ ރަނގަޅު ލީޑެއް ނެގީ އެއްނު. އާދެ. އެކަމު ފަހުން ވަރުބަލިވުމާ ގުޅިގެން މަޑުމަޑުން ދަމުން ދަމުން ގޮސް ދިޔައީ. ހަލީމްގެ ޑަންކެއް. އާދެ. ދެން އެންމެ ރަނގަޅަށް ކުރެވޭނެ ކަންތައް ކަންނޭނގެ އެވީ ދެން ބަލިވުމުގެ އިތުރަށް ދެން ޑަންކެއް ޖަހާލުން. އާދެ. ހަލީމްގެ ޑަންކެއް ފެނުމަކީ ހަމަ ޔަގީނުންވެސް ރަނގަޅު ފާލެއް. ބާސްކެޓަށް ރަނގަޅު ފާލެއް، މި މެޗަކަށް މާ ރަނގަޅު ފާލެއް ނޫން. އާދެ. 91، 99، 8 ޕޮއިންޓުގެ ތަފާތެއް. 14 ސުކުންތު ބާކީ، 14 ސުކުންތު ބާކީ. އެއް ބާސްކެޓު ނުވަތަ ގިނަވެގެން ދެ ބާސްކެޓު ކާމިޔާބު ކުރެވޭ ވަގުތު މިއޮތީ. ގިނަވެގެން ދެ ބާސްކެޓު. މެޗު ދެން ގާތްގަނޑަކަށް އަޅުގަނޑު ބުނާނެ ހަމަ ނިމިފައޭ މިއޮތީ ދެން މި މެޗު. ފުލް ކޯޓް ޕްރެސްއެއް ވެއްޖިއްޔާ ދެ ބާސްކެޓު. އާދައިގެ ގޮތަކަށް. ވެސް އަޅުގަނޑަކަށް ހިއެއްނުވޭ ޖެއްސޭނެހެން ރޮމޭޝް ހުއްޓަކާ. އޭ ރޮމޭޝް ވަރަށް އިންޓެލިޖެންޓްކޮށް މިހިރަ މެޗު ކުޅެމުން މި އަންނަނީ. ތަފާތު މޮޅުކޮށް، ތަފާތު މޮޅުކޮށް. ރޮމޭޝް މީހަކީ ޕޮލިހުގެ ހުރިހާވެސް މީހަކީ ރޮމޭޝް. އާދެ، މުޅި މެޗު އޭނަ ގާތްގަނޑަކަށް ހަމަ ޓީމު މޮޅުކޮށްދިނުމުގެ 70% އޭނަގެ ހިއްސާއެއް ބުންޏަސް ދޮގަކަށް ނުވާނެ. އާދެ، ދޮގަކަށް ނުވާނެ. ޓީމަށް މިވަރު ކޮންފިޑެންސެއް ލިބުނީ ހަމަ ސީދާ އޭނަޔާ ހެދި އަޅުގަނޑު ބުނާނީ. ހަލީމް. އަނެއްކާ ހަލީމްގެ ބާސްކެޓެއް. ހަލީމް ވެއްޓިދާނެ ބާސްކެޓު. އެހެންނަމަވެސް މިހާރު މިއަކުން ކުރާނެ ފައިދާއެއް ނެތް. 6 ސުކުންތު، 5 ސުކުންތު. އާދެ، ފައިސަލްގެ ބާސްކެޓެއް. 4 ސުކުންތު. 3، 2، 1. އެންމެ ފަހު ސުކުންތުގަ ހަލީމް ބާސްކެޓެއް ވައްޓާލައިގެން، އާދެ، 93، 102ކުން ޕޮލިސް މޮޅުވެގެން ޕޮލިސް ދެވަނަ ޑިވިޝަންގެ ޗެމްޕިއަންކަން މި ހޯދީ. ވަރަށް ރަނގަޅު ކާމިޔާބީއެއް ޕޮލިސް މި ހޯދީ. 95، 102ކުން މޮޅުވެގެން، އާދެ، ޕޮލިސް ޗެމްޕިއަންކަން މި ހޯދީ. އާދެ، ޕޮލިހަށް އަޅުމެންގެ ފަރާތުން ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވަން. 7 ޕޮއިންޓުގެ ލީޑެއް އޮތް ހަލީމް ފަހުވަގުތު ތިން ބާސްކެޓް ވައްޓާލި. އެހެންނަމަވެސް އެ ތިން ބާސްކެޓަކީ ޓީމަކަށް މާބޮޑު ފައިދާއެއް ކުރި ކަމަކަށް ނުވި. ޑިފެންސަށް އެވަރުގެ ޑިފެންސެއް ނުކުރެވުނު. ހަމަ ވައްޓާ އެއްޗަކަށް އަނެއްކޮޅުން ހަމަ އެއްޗެއް ވައްޓަމުން ދިޔައީ. އެހެންކަމުން ހުރިހާ ގޮތަކުން ބަލާއިރުވެސް، މުޅި މެޗަށް ބަލާއިރުވެސް، ޕޮލިސް މާ ވަރުގަދަކޮށް މާ ރަނގަޅުކޮށް ފެނިގެން ދިޔައީ. އޭގެ ނަތީޖާ އަޅުމެންނަށް ސްކޯ ބޯޑުން ފެންނަން މިއޮތީ. އާދަޔާ ހިލާފް ވަރަށް ގިނަ ކަންތައްތަކެއް ހިނގާގެން ދިޔަ މެޗެއް މި މެޗަކީ. އަދި ނަމާދު ވަގުތަށް މެދުކަނޑާލުމަށްފަހު އަޅުމެން މި ބައްދަލު ކޮށްލީ. އަދި މެޗު ނިމިގެން މިދިޔައީ 102 ޕޮއިންޓް 95 ޕޮއިންޓުން ޕޮލިސް ކްލަބް މޮޅުވެގެން. އަދި ތި ފެނިވަޑައިގަންނަވަނީ ޕޮލިސް ކްލަބްގެ ސަޕޯޓަރުން އަދި ކުޅުންތެރިން ކޯޗް ހާޝިމް އުފުލާލައިގެން އުފާ ފާޅުކުރަމުންދާ މަންޒަރު. ހަމަ ސަޕޯޓަރުން ވެސް އެގޮތުން އުފާ ފާޅުކުރަމުން އެބަ ދޭ. އަދި ނިމިގެން ދިޔައިރު އަޅުމެންނަށް ހަމަ ފެނިގެން ދިޔައީ އަދި ޕޮލިސް ކްލަބް ހަމަ ރަނގަޅަށް ކުޅެމުން ދިޔަތަން. އެމީހުން ހިފަހައްޓަމުން އައި ލީޑު ހަމަ މުޅި މެޗުގަ އެއްކޮށް ކަހަލަ ގޮތަކަށް އެމީހުން މެއިންޓެއިން ކުރި. ދެވަނަ ކުއާޓާ ފެށިގެން އެމީހުން ނެގި ލީޑު އަދި ވަރަށް ރަނގަޅަށް އެމީހުން މެއިންޓެއިން ކުރިކަން ފާހަގަކުރެވިގެން ދިޔަ. ނަމަވެސް، ފަހު ކުއާޓާ ނިމެމުން ދިޔަ އެންމެ ފަހު މިނެޓުގެ ތެރޭގަ ހަލީމްގެ ތިން ބާސްކެޓް ފެނިގެން ދިޔަ ޓީރެކްސް ޓީމުން. އެހެންނަމަވެސް މި ބާސްކެޓްތަކުގެ ސަބަބުން ސްކޯ ތަފާތުވެގެނެއް ނުދިޔަ. އަދި ސްކޯ ޓީރެކްސް ކޮޅުން އެނބުރޭނެ ސަބަބަކަށް ވެގެނެއް ނުދިޔަ. ހަމަ ޔަގީނުން ވެސް މީގެ ސަބަބުން ވަރަށް ރަނގަޅު ފާލެއް މިއޮތީ އަނެއްކާވެސް ބާސްކެޓަށް ލިބިގެން ގޮސްފަ. އާދެ، ވަރަށް ގިނަ ދުވަސް ވަންދެން އެކުގަ ބަލިނުވެ ކުޅެމުން އައި ކުޅުންތެރިންތަކެއް މިއޮތީ ބަލިވެފަ. މީ ހަމަ ޔަގީނުން ވެސް އަނެއްކާވެސް އާ ކުޅުންތެރިންތަކަށް އެރުމަށް ހިތްވަރު ލިބިގެން ދާނެ ކަމަކަށް ވެގެން ދާނެ. ވިކްޓްރީގެ ނަމުގަ ކުޅެމުން އައި ޓީމް ޓީރެކްސްގެ ނަމުގަ ބަދަލުވެ، ޓީރެކްސްގެ ނަމުގަ ކުޅުނު ފުރަތަމަ މުބާރާތުގެ ފައިނަލް މެޗުގަ މިއޮތީ ނާކާމިޔާބީއާ ކުރިމަތިލާން ޖެހިފަ. އެހެންނަމަވެސް ފައިނަލް މެޗަކީ ހަމަ ބަލާހިތްވާ ކަހަލަ ފޯރި ގަދަ ކުޅުމެއް ފެނިގެން ދިޔަ ފައިނަލް މެޗެއްކަން ފާހަގަކޮށްލަން ޖެހޭ. އަދި ފައިނަލް މެޗުގަ ޓީރެކްސް ބަލިވުމުގަ ޕޮލިސް ޓީމުން ލަންކާ ކުޅުންތެރިޔާ ރުމޭޝް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރިކަން ފާހަގަކުރަން ޖެހޭ. އަދި ހަމަ އެގޮތަށް ޓީރެކްސް ޓީމް ކުޅެމުން ދިޔައީ ބިދޭސީ ކުޅުންތެރިއެއް ނެތި ހަމަ ހުސް ދިވެހި ކުޅުންތެރިންކަން ވެސް ފާހަގަކޮށްލަން ޖެހޭ. އެހެންނަމަވެސް، ބާސްކެޓްގެ ތަޖުރިބާކާރުން ގަބޫލުކުރާ ގޮތުގަ، ޓީރެކްސްގަ މިހާރު މިތިބަ ދިވެހި ކުޅުންތެރިންނަށްވެސް އަދި ރުމޭޝް އެކޮޅުގަ ހުރިކަމުގަ ވީނަމަވެސް، ބިދޭސީ ކުޅުންތެރިން ނުލާވެސް މޮޅު ވެވޭނެ. އަދި އެފެންވަރުގެ ޓީމެއް އެމީހުންގެ އެބަ އޮތް. އެހެންނަމަވެސް، މި މެޗުގަ ދިމާވި ކަންތައްތަކަކީ ވަރަށް ތަފާތު ކަންތައްތަކެއް. އަދި އެ ޓީމުގެ ބެންޗުގަ އަރުވާނެ ރަނގަޅު ކުޅުންތެރިންތަކެއް މި މެޗަކު ނުވެއް ނެތް. ގިނަ ކުޅުންތެރިން އަނިޔާއާ އަދި ފޯމް ގެއްލިފަ ތިބީ. އޭގެ ސަބަބުން އޭގެ ޑިސްއެޑްވާންޓޭޖް ހުރިހާ ގޮތެއްގަވެސް ޓީރެކްސްއަށް ލިބެމުން ދިޔަކަން ފާހަގަކުރެވިގެން ދިޔައީ. އަދި ކުޅުންތެރިންތަކެއް ތިން ފައުލް ހަމަވެގެން، ފަސް ފައުލް ހަމަވެގެން ފައިބަން ޖެހުމާ އަދި ދެ ކުޅުންތެރިޔަކު އަނިޔާވެގެން ބާލަން ޖެހުމަކީ ވެސް ޓީމަށް ލިބުނު ވަރަށް ބޮޑު ނާކާމިޔާބީއެއް ގޮތުގަ ފާހަގަކުރެވިގެން ދިޔައީ. ހުރިހާ ގޮތަކުން ވެސް ޓީރެކްސްގެ ވަރަށް ނަސީބު ދެރަ ދުވަހެއްގެ ގޮތުގަ މި ދުވަސް ފާހަގަކުރެވިގެން ދަނީ. އަދި ބަލި ނުވެ ގިނަ ދުވަސް ގާތްގަނޑަކަށް 2 އަހަރެއްހާ ދުވަހު ދިވެހި ޓީމެއްގެ އަތުން ބަލި ނުވެ ކުޅެމުން އައި ކުޅުންތެރިންތަކެއް އަދި މިއަދު ބަލިވެގެން މި ދިޔައީ. އަދި ވަރަށް ރަނގަޅު މެޗަކަށް ފަހު، ވަރަށް ފޯރިގަދަ ބަލާހިތްވާ ފަދަ ކުޅުމެއް ފެނިގެން ދިޔަ މެޗަކަށް ފަހު މި މެޗު މިގޮތަށް މި ވެގެން މި ދިޔައީ. މި މުބާރާތުގެ އެންމެ މޮޅު ދެ ޓީމް އަދި މި ފައިނަލްގަ ކުޅުނު ޓީރެކްސްއާ ޕޮލިސް ކްލަބްގެ ޓީމް ގައުމީ ބާސްކެޓް ލީގުގެ ފުރަތަމަ ޑިވިޝަނަށް ހޮވޭނެ. ފުރަތަމަ ޑިވިޝަންގަ ދެން ވާދަކުރާނީ މިދިޔަ އަހަރު ފުރަތަމަ ޑިވިޝަންގަ ތިބި ގަދަ ހަތަރު ޓީމް. ހަ ޓީމްގެ މެދުގަ ގައުމީ ބާސްކެޓް ލީގު ކުޅެވިގެން ދާނީ. 29 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގަ ފިރިހެން ދެވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗްގަ ޓީރެކްސް ބާސްކެޓްބޯލް ކްލަބާ ޕޮލިސް ކްލަބް ވާދަކޮށް، 95 ޕޮއިންޓް، 102 ޕޮއިންޓުން މެޗް ކާމިޔާބުކޮށް ޗެމްޕިއަންކަން ހޯދީ ޕޮލިސް ކްލަބް. 29 ވަނަ ގައުމީ ބާސްކެޓްބޯޅަ މުބާރާތުގަ ފިރިހެން ދެވަނަ ޑިވިޝަންގެ ވަނަވަނައިން އައި ޓީމްތަކާއި ކުޅުންތެރިންނަށް އިނާމާއި ހަނދާނީ ލިޔުން ބައްސާލެއްވުމަށް މުބާރާތުގެ ޝަރަފްވެރި މެހެމާން، ނެޝަނަލް އޮލިމްޕިކް ކޮމިޓީގެ ޖެނެރަލް ސެކްރެޓަރީ އަލްފާޟިލް އަޙްމަދު މަރްޒޫޤްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ފިރިހެން ދެވަނަ ޑިވިޝަންގެ ފައިނަލް މެޗްގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ ދޭ ޓްރޮފީ، ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 4 ރޮމޭޝް ބަންޑާރަ. ފިރިހެން ދެވަނަ ޑިވިޝަންގެ އެންމެ މޮޅު ފަސް ކުޅުންތެރިންނަށް ދޭ ޓްރޮފީއާއި ހަނދާނީ ލިޔުން، ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 4 ރޮމޭޝް ބަންޑާރަ. ޓީރެކްސްގެ ޖާޒީ ނަމްބަރު 13 އަޙްމަދު ފިރާޝް. ޓީރެކްސްގެ ޖާޒީ ނަމްބަރު 12 އަޙްމަދު ޒަބީރް. ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 9 މުޙައްމަދު މުޙުސިން. ޕޮލިސް ކްލަބްގެ ޖާޒީ ނަމްބަރު 5 އަޙްމަދު ޝާފީ. ފިރިހެން ދެވަނަ ޑިވިޝަންގެ ރަނަރަޕް ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރިހި މެޑަލް ޓީރެކްސް. ފިރިހެން ދެވަނަ ޑިވިޝަންގެ ޗެމްޕިއަން ޓީމަށް މޯލްޑިވްސް ބާސްކެޓްބޯލް އެސޯސިއޭޝަނުން ދޭ ތައްޓާއި ފައިސާގެ އިނާމާއި ހަނދާނީ ލިޔުން އަދި ރަން މެޑަލް ޕޮލިސް ކްލަބް. ޝުކުރިއްޔާ ޝަރަފުވެރި މެހެމާން.